ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ދެންމެގެ ކުޑަ ބްރޭކެއް ނެގުމަށްފަހު އަނެއްކާ އަޅުމެން ކުރިއަށް ގެންދާނަން. ފައްޓަވާ. މިރޭގެ ނޫސްވެރިންގެ ސުވާލުތަކުގެ ހަމަ ވަރަށް ގިނައިން ފާހަގަކޮށްފި މި ފުލުހުންގެ މުއައްސަސާއާ މެދު އާއްމުންގެ މި ނުތަނަވަސްކަން އިންތިހާއަށް އޮތް ވާހަކަ. ފުލުހުންގެ މުއައްސަސާގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބޭ ބައެއް މައުލޫމާތު، އޭގެ ތެރެއިން ހަމަ އެއްކަމަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ބޭނުންވޭ ސުވާލު ކޮށްލަން. ރައީސްގެ ޅިޔަނެއް ކަމުގަވާ އިންސްޕެކްޓަރ އަތީގުރ ރަހުމާން މުޅި މުއައްސަސާ ތެރޭގަ ވަރަށް ގަދައަށް ނުފޫޒު ފޯރުވަމުންދާ ކަމަށް އެކި ކަންކަމަށް. އެގޮތުން ހަމަ ކޮމިޝަނަރު ސީޕީގެ ބައެއް ނިންމުންތައް އަދި އެކްޓިން ޕޮލިސް ކޮމިޝަނަރުގެ ނިންމުންތައް ވީޓޯ ކުރައްވާ ކަމަށް އަޅުމެންނަށް މި މައުލޫމާތު ދޭ. ހަމަ ފުލުހުންގެ ތެރެއިން، ފުލުހުންގެ ބޭކަލުން އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު މި ދެނީ. އެބޭފުޅުން ވަރަށް ކަންބޮޑުވޭ. އަޅުގަނޑު ސުވާލަކީ މީ މަނިކުފާނު ހަމަޖައްސާފައިވާ އިންތިޒާމެއްގެ ދަށުން ހިނގަމުން އަންނަ ކަމެއްތޯ؟ އަތީގު ރަހުމާނަކީ މާ ދަށް ލެވަލްއެއްގެ މި ބޭފުޅެއް، ސީޕީ އަދި އޭސީޕީގެ ނިންމުންތައް ވީޓޯ ކުރުމުގެ ބާރު ނޯންނާނެ ބޭފުޅެއް އެއީ. ކީއްވެގެން ކޮން ގޮތަކަށް ހިނގާ ކަމެއްތޯ އެއީ؟ ތީ ހަގީގަތެއް އޮތް ވާހަކައެއް ނޫން. މި ބުއްދީގެ ހަމަތަކުން ވެސް ވިސްނާލާއިރު ތީކީ ވާނެ ކަމެއް ނޫން. ޗެއިން އޮފް ކޮމާންޑް އޮންނަ ތަނެއްގަ ތި ގޮތަކަށް ތިކަން އޮޕަރޭޓެއް ނުވެސް ކުރެވޭނެ. އިނގޭތޯ؟ ދެން ދެވަނަ ކަމަކީ އަތީގަކީ ތިކަހަލަ މި އަޚުލާގެއްގެ ބޭފުޅެއް ނޫން. ތިގޮތަށް މި މައްޗަށް ތިބޭ މި މީހުންގެ މައްޗަށް އަމުރުކޮށް ވީޓޯ. ފުރަތަމަ ކަމަކީ ކުރިން ދެންނެވި ގޮތް ޗެއިން އޮފް ކޮމާންޑް ބްރޭކް ނުވެސް ކުރެވޭނެ. އެހެންވީމަ ތީ ހަގީގަތާ ޚިލާފު ވާހަކައެއް. އާދެ. ދެން މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވެސް މަނިކުފާނު ވިދާޅުވެއްޖެ. އަދި މީގެ ކުރީގެސް އެކި ވާހަކަފުޅު ތަކުގަ މަނިކުފާނު ވިދާޅުވެފައިވޭ، ދިވެހިރާއްޖޭގެ ދިފާއީ ބާރު ވަރުގަދަ ކުރައްވަނީ އެއީ ފަހުރުވެރި ކަމެއް ގޮތުގަ ސިފަކުރެއްވި. އަދި އެއީ ކޮންމެހެން ކުރައްވަން ޖެހިވަޑައި ފަހުރުވެރި ކަމެއް ނޫންތޯ؟ ކީއްތޯ؟ ފަހުރުވެރި ކަމެއް ނޫންތޯ؟ ނޫން، ނޫން، ނޫން. އަޅުގަނޑު ހަމަ އެ ވާހަކަ މި ދަންނަވާލީ. އޯކޭ. ދެން އެކަން ކުރުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑެތި ޚަރަދުތަކެއް ކުރައްވާފި މި ފާއިތުވެގެން ދިޔަ ދޮޅު އަހަރެއްގެ ތެރޭގަ. އަޅުގަނޑުގެ ސުވާލަކީ، މިވަރުގެ ޚަރަދުތަކެއް މި ކުރައްވަނީ މި ސިފައިންގެ ގާބިލިއްޔަތުކަން ހުރި މިންވަރު ބެލުމަށް ކިހާވަރެއްގެ ދިރާސާއެއް ހައްދަވާފަތޯ؟ ނުވަތަ އަންދާޒާއެއްގެ މައްޗަށް ބުރަވެތޯ މި ޚަރަދުތައް ކުރައްވަމުން ތި ގެންދަވަނީ؟ ބައެއް ބޭބޭފުޅުންގެ ތުހުމަތުތައް އެބަހުރި ވިޔަފާރިއެއްގެ ގޮތުގަ ނުވަތަ މަންފާތަކެއް މީގެ ތެރެއިން ކޮންމެސް ބަޔަކަށް ލިބޭ ގޮތަށް ކުރައްވަމުން ގެންދަވާ ކަމެއް ކަމަށް. އޭގެ ތެރެއިން ހަމަ އެންމެ ބޮޑަށް ފާހަގަ މިވަނީ މި ފަހުން ގެނަ ލޭންޑް ވެހިކަލްތައް، އާމަޑް ވެހިކަލްތައް ގެނައުމުގެ މާބޮޑު ބޭނުމެއް ނެތްކަމަށް މި ސިފައިންގެ ތެރޭގަ ކުރީގަ އުޅުއްވި ބައެއް ބޭބޭފުޅުން ވެސް ހަމަ އެބަހުރި ވިދާޅުވެފަ. އެހެންވީމަ މި ކޮން ގޮތަކަށް ބައްލަވާފަ ކުރައްވަމުން ގެންދަވާ ޚަރަދެއްތޯ، މި ވަގުތަށް ސިފައިންގެ ގާބިލުކަން އިތުރު ކުރުމުގެ ގޮތުން އެންމެ މުހިއްމު ކަންތަކެއް ގޮތުގަ ޕްރަޔޮރިޓައިޒް މި ކުރަނީ ކޮން ކަމަކަށް ބިނާކޮށްތޯ؟ އަޅުގަނޑު މެއިން ޕްރެޒެންޓޭޝަންގަ ވެސް ވަރަށް ސާފުކޮށް ދެންނެވި މި މައިގަނޑު ދާއިރާތައް، އެ ކޮންމެ ދާއިރާއަކުން ވެސް މިދިޔަ 20، 25 އަހަރު ދުވަސް ދިޔައީ އެކަށީގެންވާ ވަރެއްގެ އެއްވެސް މި ކުރިއެރުންތަކެއް ނުގެނެސްދީ ވަރަށް ބޮޑަށް ވީރާނާވާން ދޫކޮށްލައިފައި އޮތީ. މި ދައްކަނީ ސަރުކާރުގެ އާދައިގެ މިނިސްޓްރީގެ ވާހަކައެއް ނޫން، ގައުމީ ދިފާއީ ބާރުގެ ވާހަކަ. މީ މިނިވަން ގައުމެއް. މިނިވަންކަމުގެ މާނައީ ކޮބާތޯ؟ އެ މިނިވަން ގައުމެއްގަ ގައުމީ ދިފާއީ ބާރުގަ ހުންނަން ޖެހޭނެ އާރު. އެ ދިފާއީ ބާރު ހުންނަން ޖެހޭނެ ބާރު. އެ ދިފާއީ ބާރު ވާންޖެހޭނެ ޤާބިލް ބާރަކަށް. މީ ޗޮއިސެއް ނޫނޭ. ދިވެހި ގައުމުގެ ފަޚުރު ދިވެހި ސިފައިންނަކީ. އެހެންވީމަ، އަޅުގަނޑަށް އޮތް ހަމައެކަނި އޮޕްޝަނެއް ނޫނޭކީ، އަޅުގަނޑު ކުރަންޖެހޭ ކަމެއް، އަޅުގަނޑު ކޮށްގެން ހުރި ހުވަޔާ، އަޅުގަނޑުމެން މި ތަންފީޒު ކުރާ ޤާނޫނު އަސާސީގެ ދަށުން ކުރަންޖެހޭ ކަމެއް. އެހެންވީމަ، އެ މަސައްކަތް ކުރަނީ. ދެން ހާލަތު އޮތްގޮތަށް ބަލާއިރުގަ ވެސް، މިސާލަކަށް ފަޔަރ އެންޑް ރެސްކިއު ޚިދުމަތް ހަމަ އެއް އެގްޒާމްޕަލް މި ނަގަނީ. ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ހާލަތު އޮތްގޮތް. އެބަ ޖެހޭ އިންވެސްޓް ކުރަން އެއަށް. ކޯސްޓް ގާޑު ޚިދުމަތް، ކޯސްޓް ގާޑުގެ ފްލީޓް ހަމަ ރިޕީޓް މި ކުރަނީ މިއޮތް ދެއްކި ވާހަކަ ބައެއް ވާހަކަ. ހަމަ މި ރަންޑައުން ވެފަ ހަމަ ހަލާކުވެފަ ހުރި ވަރަށް ގިނަ މި ވެސަލްސްތައް. އެހެންވީމަ މިއޮތް ބޮޑު ކަނޑު އަޅުގަނޑުމެންގެ މިހާ ބޮޑު އިޤްތިޞާދީ ސަރަހައްދެއް އޮތްއިރުގަ، ފަރުވާ ކުޑަކުރަން ވާވަރު ކަމެއް ނޫން އެކީއެއް. ޕައިރެޓުންގެ ހަމަލާތައް ވެސް އަދި މި އިލީގަލް ފިޝިން ހިނގާ، ދެން މިހެން ގޮސް އެތައް ކަމެއް ހިނގާ. މި އަޅުގަނޑުމެންގެ މަސް ދޯނިތައް ނޫނީ އެކި ފަރާތްތައް ބައެއް ފަހަރު މި ބެހިގެން ގެއްލިގެން ވެސް އެބަ ދޭ. ދެން މި ގޮސް ބައިވަރު ކަންތައް ވާއިރު އަޅުގަނޑުމެން ބަލަހައްޓަން ޖެހޭނެތޯ އަޅުގަނޑުމެންގެ ސަރަހައްދު. ކޯސްޓް ގާޑު ކެޕޭސިޓީ އިތުރު ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ މެރިން ކޯގެ މި ކެޕޭސިޓީ އިތުރު ކުރަން މި ޖެހެނީ. އަޅުގަނޑުމެންގެ މި ކަމެއް ދިމާވެގެން ދާއިރުގަ އެންމެ ފަހުން ދިމާވި މި ނޮވެމްބަރު 3 ހާދިސާއަށް ބަލާއިރުގަސް ކިހިނެއްތޯ ވީ؟ އަޅުގަނޑުމެން ކެޕޭސިޓީއެއް ނެތް. އެކަމަކު ހަމަ އެ ބޭފުޅުންގެ ހިތްވަރާއެކީގަ ގައުމީ މި ޖިހާދެއް ކުރެވޭތޯ. އެހެން އަޅުގަނޑުމެންގެ ކެޕޭސިޓީ މި މެރިން ކޯގެ ވެސް މި ގާއިމްކުރަނީ މި އާމަޑް ވެހިކަލްސްތައް އެއީ މި ބޭކާރު އެއްޗެއް ގޮތުގަ އެ ވިދާޅުވާ ބޭފުޅުން އެއްގޮތަކަސް ނުވިސްނަވާ ކަންނޭނގެ މި ދެންނެވި އެއްވެސް އޭންގަލަކުން. ދެން ކުރިން ހޯދާފަ ހުރި އެއްޗިހި ހަލާކުވެފަ ހުރި. އެ ބެއްލެވީމަ ފެނިވަޑައިގަންނަވާނެ ހަމަ ކޮންމެ ގޮތެއް ވެސް ކުރިން ސިފައިންގެ ގުޅުއްވި ބޭފުޅެކޭ ތި ވިދާޅު ކޮންމެ ބޭފުޅެއް ކަމަށް ވެސް އެ ބޭފުޅަކު ވިދާޅުވިއްޔާ އެނގިވަޑައިގަންނަވާނެ އެއްޗީގެ ހާލަތު ހުރި ގޮތް. އެހެންމަ އެއްވެސް ބޭކާރު ހަރަދެއް އަޅުގަނޑު ނުކުރަން. އެއާގެ ޒަރީއާ މި ބެލޭ ގޮތަށް މި ނިންމި ކަންތައް އެއާ ކޯއެއް ގާއިމްކުރުން. އެއީ ހަމަ ޒަމާނީ ޓެކްނޮލޮޖީ ހޯދިގެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މި ބޮޑު ބިޔަ ސަރަހައްދު ބަލާލުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން މިވަގުތު ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ މިއޮތް މި ދުނިޔޭގަ މި ސަރަހައްދުގަ މި ކަންތައްތައް މި ނުބެލޭ ގޮތަށް، އަޅުގަނޑުމެންގެ ސަރަހައްދު އަޅުގަނޑުމެން ނުބެލޭ ގޮތަށް އޮތް އޮތުން ނިމުމަކަށް ގެނުމަކީ ކުރަން ޖެހޭ ކަމެއް. އެހެން މި ހުރިހާ ކަމެއް ކުރެވުނީމަ ކޮން ކަމެއް މި ވަނީ؟ އަޅުގަނޑުމެންގެ އެންމެ މައިގަނޑު އެއް އިންޑަސްޓްރީއަކީ ފަތުރުވެރިކަމުގެ އިންޑަސްޓްރީ. ފަތުރުވެރިކަމު އިންޑަސްޓްރީއަށް ވެސް އެބަ ހިމާޔަތްތެރިކަން ލިބޭ. އަދި ދެން ހުރި އިންޑަސްޓްރީތަކަސް، އަދި މި އިންޑަސްޓްރީތަކަށް އިންވެސްޓް ކުރަން އަންނަ މީހުންނަސް އެބަ އެނގޭ އަޅުގަނޑުމެންގެ މި ގައުމަކީ މިނިވަން މުސްތަޤިއްލު އަމިއްލަ ބާރުވެރިކަމެއް އޮތް ގައުމެއްކަން، ޒިންމާދާރު ކަމާއެކީގަ ކަންތައްތައް ކުރިއަށް ގެންދާ ގައުމެއްކަން، އަޅުގަނޑުމެންގެ ކަންކަމުގަ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މި އަމިއްލަ ވަންތަކަން އޮތް ބައެއްކަން. އެހެންވީމަ، އަސްކަރީ ގާބިލްކަން އިތުރު ކުރަނީ މިދެންނެވި ބޭނުންތަކަށްޓަކާ. ދެން ކޮންމެ ކަމެއްގަ މި މީހެއްގެ ވިޔަފާރި ފައިދާއެއް ހޯދަނީއޭ. ދެން މިތާގަ ކުރީގެ ކަންކަން ހިނގާފަ އޮތް ގޮތް ވީމާ ފަހަރެއްގަ އެގޮތަށް ބޭފުޅުންނަށް ބައެއް ބޭފުޅުންނަށް ހީފުޅު ވަނީ ކަމަށް ވެދާނެ. އެކަހަލަ އެއްވެސް ނިޔަތެއްގަ މަޤްޞަދެއްގަ ވެސް އަދި އެގޮތަށް މަގުފަހި ވެގެންދާ ގޮތަކަށް ވެސް އަސްކަރީ ދާއިރާއިން މި ކުރާ އެއްވެސް ކަމެއްގަ ކަމެއް ނުކުރަން. ދެން ހަމަ ރައީސް ތި ދެއްވި ޖަވާބުގަސް ތި ފާހަގަކުރެއްވި އެއްކަންތައް އެއީ އަޅުގަނޑުގެ އަސްލު މި މައިގަނޑު ސުވާލަކީ. ތި ފާހަގަކުރެއްވި ގޮތަށް ސިފައިންގެ ގާބިލުކަން އިތުރު ކުރުން އެއީ ކުރަން ޖެހޭ ކަމެއް ކަމަށް ގިނަ ދިވެހިން ވެސް ގަބޫލު ކުރޭ. އެހެންނަމަވެސް އެ ގާބިލުކަން އިތުރު ކުރުމުގެ މަސައްކަތް ކުރައްވާއިރުގަ ކޮން ގޮތަކުންތޯ އެ ޕްރަޔޮރިޓައިޒް ކުރައްވާފަ މި އެއްފަސްކޮށް އޮތް ގައުމެއް ނޫން. ލޭންޑް އާމަޑް މި ވެހިކަލްތަކެއް ގެންނެވި. އޭގެ ބަދަލުގަ މިސާލަކަށް ކޯސްޓް ގާޑް އިތުރަށް ވަރުގަދަ ކުރެއްވުމުގެ މަސައްކަތް ކީއްވެތޯ އެ ނުކުރެއްވީ؟ އިނގޭތޯ؟ މި ގެނަ ވެހިކަލްސްތައް ބަހައްޓަން ހުރި އެއްޗި މާލެއަކު ނޫން. އަޅުގަނޑުމެންގެ އެބަހުރި އޭރިއާ ކޮމާންޑްސްތަކެއް ވެސް. އޭތި އެކި ތަންތަނަށް ޑިސްޓްރިބިއުޓް ކުރާނަމޭ އެއްޗިތައް. އާދެ. ދެން އަޅުގަނޑުގެ އަނެއް ސުވާލަކީ، މި ޕީއެންސީގެ ޖަގަހަ ޖަލްސާގަ ކުރިން ރޭގަ ވާހަކަ ދައްކަވަމުން ބާރަށު ދާއިރާގެ މެމްބަރު ސުޖާ ވިދާޅުވި، ރައީސް ޔާމީން ޖަލުގަ އޮންނަވާފަ ޓިކެޓު ވިއްކާލެއްވި ކަމަށް. ޓިކެޓު ވިއްކާލެއްވީ ކޮން ބޭފުޅަކަށް ކަމެއް ވިދާޅެއް ނުވޭ. މަނިކުފާނަކީ ޓިކެޓް ލިބިވަޑައިގެންނެވި ބޭފުޅާ. އެ ދުވަހުގަ ޓިކެޓު މި ދެބޭފުޅަކު ވާދަކުރެއްވި ޕީއެންސީ، މަނިކުފާނާ އާދަމް ޝަރީފާ ދެބޭފުޅުން. އަޅުގަނޑު އެތަނުގަ ހުރިން ހާޒިރުވެ، އެ ވަގުތު ސެނެޓަރުންގެ މެދުގަ ތަފާތު އެކި ވާހަކަތައް ދެކެވެމުން ދިޔަ. އަޅުގަނޑު އެ ވާހަކަ ރިޕޯޓް ވެސް ކޮށްފަ އޮންނާނެ އަޅުގަނޑުމެންގެ ނޫހުގަ. ތުހުމަތުތަކެއް ކުރަމުން ދިޔަ ސެނެޓަރުން އެކަކު އަނެކަކަށް މި ފައިސާގެ މުއާމަލާތްތަކެއް ހިނގި ކަމަށް. މަނިކުފާނު ޓިކެޓް ހޯއްދެވުމަށް އެއްވެސް ފައިސާއެއް އެއްވެސް ސެނެޓަރަކަށް ދެއްވާފަ ވާނެތޯ؟ ނުވަތަ ޓިކެޓު ގަތުމަށް އެއްވެސް ފައިސާއެއް ޚަރަދު ކުރެއްވިންތޯ؟ ރައީސް ޔާމީނު ވިއްކެވި އެއްޗެއް ކޮންމެސް ބޭފުޅަކު ގަތީމަ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ލިބިވަޑައިގަންނަވާނެ. އަޅުގަނޑަށް އެއްވެސް ޚަރަދެއް ކޮށްގެން ކުރި ކަމެއް ނޫން އިނގޭތޯ. ދެން ސުޖާ ވިޔަސް އެހެން ބޭފުޅަކު ވެސް ދެއްކޭ ވާހަކަފުޅެއް އެ ބޭފުޅެއް ކުރެން އައްސަވާލެއްވިއްޔާ އަޅުގަނޑަށް ރަނގަޅީ އޭގެ އެކްސްޕްލެނޭޝަނަކަށް އިނގޭތޯ. އަޅުގަނޑަށް ގައިމުވެސް މި ޓިކެޓު ހޯދާކަށް މި ކަންތައްތަކެއް ކޮށް، މި ޚަރަދުތައް ކޮށް، އިންވެސްޓު ކޮށް، މި ޒާތު ކަންކަން ކުރި މީހެއް ނޫން މީކީ. އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދިޔަ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް ރައީސް ޔާމީނު މިނިވަން ކުރެވޭތޯ. އަޅުގަނޑު ބުނަމުން ދިޔައީ، އަޅުގަނޑަށް މި ރައީސް ޔާމީނަށް މިނިވަން ނުވޭ ހާލަތެއްގަ ވާދަކުރަން ލޮބީ ކުރަމުން ދިޔަ، އެދެމުން ދިޔަ މި ސެނެޓަރުން ގާތުގަސް ދަންނަވަމުން އަޅުގަނޑު އައީ، ހަމަ ލިޓްރަލީ ހަމަ މިހެން ދަންނަވަން އައީ ހެކިވާނެ ހުރިހާ ސެނެޓަރުން ވެސް. އެންމެ ފަހު ދުވަހު ވެސް އެމަނިކުފާނު މިނިވަން ވެއްޖެޔާ އަޅުގަނޑަށް ޓިކެޓް ލިބިފަ އޮތަސް ހަވާލު ކުރާނީ އެމަނިކުފާނާއޭ. ހެކިވާނެ ހަމަ ހުރިހާ ސެނެޓަރުން ވެސް. އެހެންވީމަ ދެރަވަނީ އެމަނިކުފާނު އަދި އެމަނިކުފާނުގެ ކައިރީގަ ތިއްބަ ބޭފުޅުން އެ ދައްކާ ވާހަކަތައް އެމަނިކުފާނު ގަބޫލު ކުރައްވައިގެން ވިދާޅުވާ ބަސްފުޅުތަކަށް އަޅުގަނޑު. ދެން ހަމަ ރައީސް ޔާމީންގެ ވާހަކަ ދައްކަވަން މި ސުވާލު އިއްވީމަ ހަމަ ރައީސް ޔާމީނާ ގުޅޭ ދެތިން ސުވާލެއް އަދި އޮތީމަ އެ ސުވާލުތައް ކޮށްލާނަން. މަނިކުފާނަކީ އިދިކޮޅުގަ ހުންނެވި އިރުގަ ރައީސް ޔާމީނަށް ކޮށްފަ އެއޮތީ ހަރާމް ހުކުމެއްކަމަށް ޤަބޫލުކުރެއްވި ބޭފުޅެއް. އަދި ރައީސް ޔާމީންގެ މައްޗަށް ކުރަނީ ސިޔާސީ ދައުވާއެއްކަމަށް މިއަދުވެސް މަނިކުފާނު ވިދާޅުވެއްޖެ. އެ ދުވަހުގެސް މަނިކުފާނު އެހެން ވިދާޅުވަމުން ގެންދެވީ. އެ ދުވަހުގަ މަނިކުފާނު ވިދާޅުވަމުން ގެންދެވި، އިލްތިމާސް ކުރައްވަމުން ގެންދެވި، އަޑުވެސް އުފުއްލަވަމުން ގެންދެވި، އޭރުގަ ހުރި ޕީޖީއަށް އެ ސިޔާސީ ދައުވާއެއް ކަމަށް ވިދާޅުވެ، އެ ދައުވާ އަނބުރާ ގެންދަން އިލްތިމާސް ކުރައްވަމުން ގެންދެވި. މިއަދު ހާލަތު ތަފާތު. މަނިކުފާނަކީ މިއަދު ދައުލަތުގެ ވެރިޔާ. މަނިކުފާނު އައްޔަންކޮށްފަ ހުރި ޕްރޮސިކިއުޓަރ ޖެނެރަލްއެއް މިއަދު އެ ހުންނެވީ. ކީއްވެގެންތޯ މަނިކުފާނު މިއަދު އެ އިލްތިމާސް ނުކުރައްވަނީ ރައީސް ޔާމީނަށް ކޮށްފަ އޮތް ދައުވާއަކީ ސިޔާސީ ދައުވާއެއް ކަމަށް ވާނަމަ، އެ ދައުވާ އަނބުރާ ގެންދަން؟ ވަރަށް ބައިވަރު ތަފާތު، ވަރަށް ބޮޑު ތަފާތުތަކެއް ތީގަ އެބަހުރި ދެއްތޯ. އޭރުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަމުން އައީ، އެ ސިޔާސީ ދައުވާ ކުރަމުން ދިޔައީ ސީދާ ރައީސް އޮފީހުގެ ތެރެއިން އޮޕަރޭޓްވެގެން ކަމަށް. އޭރު ކަންކަން ހިނގަމުން ދަނީ އެހެން. ސީދާ ހުރިހާ ކަމެއް ޖުޑިޝަރީ ތެރެއަށްވެސް ނުފޫޒު ފޯރަނީ ރައީސް އޮފީސް ތެރެއިން. އިނގޭތޯ؟ އޭރުގަ ތި ވިދާޅުވީ. އާދެ، އޭރުގަ. އޭރު އެކަން ކުރަމުން ދިޔަ ގޮތް އެއީ. އަޅުގަނޑު މި ރިޔާސީ ބަހުސްގަސް އެ ވާހަކަ ދެންނެވި. މި ރައީސް އޮފީސް ތެރެއިން ޖުޑިޝަރީއަށް އަތްބާނާ އަތްބޭނުން އަޅުގަނޑު ނިމުމަކަށް ގެންނާނަމޭ. އެކަން ނިމުމަކަށް ގެނައީ އަޅުގަނޑު ހުވާކުރި ދުވަހު ފުރަތަމަ ޚިޠާބުގަ ހަމަ ދެއްކި ވާހަކަ. މިހާރަކު އެހެނެއް ނުވާނެ. މިހާރަކު ރައީސް އޮފީހެއް ނޫން އެއްވެސް ދިމާލަކުން ޖުޑިޝަރީއަކަށް، ޕީޖީއަކަށް ތަންތާކަށެއް ނުފޫޒެއް ނުފޯރުވާނެ. އަޅުގަނޑު ވަރަށް ރެސްޕެކްޓް ކުރަން ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކަށް ވެސް. އެހެންވީމަ، އެބޭފުޅުން ހަވާލުވެފަވާ ގާނޫނީ މަސައްކަތް ޒިންމާ އަދާ ކުރާނެ އެބޭފުޅުން މިނިވަންކަމާއެކީގަ. ދައުލަތުން ދައުވާ އަނބުރާ ގެންދަވާނަންތޯ؟ އަޅުގަނޑު މި ދެންނެވި ޖަވާބު. މިނިވަންކަމާއެކީގަ އެބޭފުޅުންގެ ގާނޫނީ ޒިންމާ އެބޭފުޅުން އަދާ ކުރައްވާނެ. ރައީސް ވައުދުވެވަޑައިގެންފައިވާ ގާފް އަލިފް ވިލިނގިލި އިންޓަރނޭޝަނަލް އެއާޕޯޓާ އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޕްރޮޖެކްޓްގެ މަސައްކަތް އަދިވެސް ނުފެށޭ. ކީއްވެގެންތޯ މިހާ ލަސްވެގެން މިދަނީ؟ އަޅުގަނޑު ވަރަށް ފަހުން އަޕްޑޭޓެއް ނެގިން. މިހާރު ޓޫރިޒަމް މިއަކަށް ވިސްނާރޭ އިނގޭތޯ. ޓޫރިޒަމް މިނިސްޓްރީގަ މި ކްރޮސް ސަބްސިޑީ އުސޫލުގެ ތެރެއިން އެ އިއުލާން ކުރެފައި މަޝްރޫއެއް ކަމަށް، މާފުކުރައްވާތި ނުބައިކޮށް ބުނެވެންޏާ. އަޅުގަނޑު މައުލޫމާތު ލިބެނީ ޓޫރިޒަމް މިނިސްޓްރީ ތެރެއިން ކުރައްވަން ޖެހޭ ބައެއް މަސައްކަތްތައް އެބަ ހިނގާ އިނގޭތޯ. މިތާ ތިބޭފުޅުން ޖެއްސެވި ތަފްސީލް ބަލާލާނީ. އެހެންވީމަ އަޅުގަނޑު ދެން އަޅުގަނޑު އެނގޭވަރު މިދެނީ ޓޫރިޒަމް މިނިސްޓްރީ ތެރެއިން އެބަ ހިނގާ، މި ކްރޮސް ސަބްސިޑީ މޮޑެލްގެ ތެރެއިން ކުރިއަށްދާ މަސައްކަތެއް ވީމަ، މި އެ ޕްރޮޖެކްޓް ކުރިއަށްދާނެ އެއަކު ނެތް ސުވާލެއް އިނގޭތޯ. އެއީ ހަމަ ގާފް އަލިފް ވިލިނގިލީގަ ފަޅުތެރޭގަ އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އެޅި އަދި ބައިވަރު ޓޫރިޒަމް މި ޑިވެލޮޕްމަންޓްތަކާއެކީގަ ފަޅުތެރޭގަ ހިނގާ މަޝްރޫއެއް އެއީ. އެހެންވީމަ ހަމަ ހިނގަންޖެހޭ ޕްރޮސީޖަރަލް ބައެއް މަސައްކަތްތައް ހިނގަނީ މިހާރު. އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އެ މަޝްރޫއުގެ ހުރިހާ ސްޓޭޖަސްތަކެއް ނިންމާ މަސައްކަތް ފެށޭނެ. ދެން މިއަދު ހަމަ މަނިކުފާނު މި ވާހަކަ ދައްކަވަމުން ވިދާޅުވި، ސުލްހަވެރިކަމާއެކު ހިނގާލުމެއް ކުރިއަށް ގެންދާ ކަމަށް ވަންޏާމު އެ ފުރުސަތު އޮންނާނެ، ހުރަހެއް ނާޅާނެ. އަޅުގަނޑު ވަރަށް އެދެން މިހާރު ހަމަ ރިޕީޓު ނުވާ ގޮތަށް ނޯ، ނޯ. އަޅުގަނޑު ހަމަ މި އޭގެ ފޮލޯއަޕެއް މި ކުރަނީ މިވަގުތު ޒުވާނުން މަގުމައްޗަށް ނުކުމެ ކުރަމުންދާ މުޒާހަރާ، މުޒާހަރާއެއް ނޫން. އެ ކުދިން މިރޭ ހަމަ މަނިކުފާނު ވިދާޅުވި ގޮތަށް ހިނގާލުމެއް ގޮތުގަ ދާން މަސައްކަތް ކުރުމުން ފުލުހުން މިހާރު އެވަނީ ހުރަސް އަޅާފަ. އެހެންވީމަ އެއީ އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް މިވަގުތުތޯ؟ އާދެ، މިވަގުތު ހިނގަމުންދާ ކަމެއް ވީމަ އެއީ ކީއްވެގެންތޯ ހުރަސް އަޅުގަނޑު ހަމަ ޗެކް ކޮށްލާނަން ކޮން މަގެއްގަތޯ ހިނގަނީ، މި ގްރީން ޒޯން ކައިރިއަށްތޯ. އަޅުގަނޑު ހަމަ ގެސް ކުރަނީ މިހާރު. އަޅުގަނޑަށް ނޭނގެ މިތާ ހުރެގެން ތީ. އަޅުގަނޑަށް ސީދާ އަޅުގަނޑަށް ތިހެން ސުވާލު ކުރީމަ ކިހިނެއްތޯ އަޅުގަނޑު ޖަވާބު ދޭނީ؟ ކާނިވާ ކައިރީގަ. އެހެންތޯ؟ އާދެ. އަޅުގަނޑު ޗެކް ކޮށްލާނަން ޕްރެސް ނިންމާފަ ޕެޓްރޯލް ޝެޑް ކައިރީ. ކަމެއްތޯ ތީ އިނގޭތޯ؟ ދެން ޒުވާނުންގެ ފަރާތުން އެބައޮތް ސަރުކާރަށް 10 ޑިމާންޑެއް އިއްވާފަ. އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ޔެސް އޯ ނޯ. ފުއްދަވާނަންތޯ ނުފުއްދަވާނަންތޯ؟ މި ޑިމާންޑުތަކަށް އިޖާބަ ދެއްވާނަންތޯ ނޫންތޯ؟ އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ޖަވާބު ދެއްވާފިޔާމު އަޅުގަނޑު ޑިމާންޑުތައް ކިޔާލަމުން ދާނަން. އެއަކު ނޯންނާނެ އިތުރު ޗޮއިސް އަޅުގަނޑަކަށް ޔެސް ނޯ ނޫން އިތުރު އެއްޗެއް. ދެން އަޅުގަނޑަށް ވަރަށް ރަނގަޅޭ އަޅުގަނޑު ދެންނެވީ. މަނިކުފާނު އޭގެ ނިންމަވާނެ ގޮތެއް. އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ޔެސް އޯ ނޯ ޖަވާބު ދެއްވިޔާމު. ދެފުށް ފެންނަ ތަހުގީގެއް ކުރިއަށް ގެންދިއުން. ޔެސް، ޑެފިނިޓްލީ ޔެސް. މިހާރު އޮތީ އުފައްދާފަ މިނިވަން މުސްތަގިއްލު ކޮމިޝަނެއް ވެސް. މި ޔުމްނު ވެއްޓުނު ހާދިސާއާ ގުޅިގެން ތުހުމަތުކުރެވޭ އެންމެން ހައްޔަރުކޮށް، އެމީހުންގެ މައްޗަށް ދައުވާ ކުރުން. މީގެ ތެރޭގަ ހިމެނޭ މިނިސްޓަރު އަމީންމެން ގޭގަ އެރޭ އުޅުނު ކަމަށް ބުނާ ހުރިހާ އެންމެން. އަޅުގަނޑު މި ދެންނެވީނު މި މިނިވަން މުސްތަގިއްލު ކޮމިޝަނުން ނިންމާ ގޮތް އެއީ އަޅުގަނޑު ހަމަ ފުލީ ތަންފީޒު ކުރާނެ އެއްޗެއް. އެ ކޮމިޝަނުން ހައްޔަރު ކުރަން ފެންނަ ކަމަށް ނިންމައިފިއްޔާމު. ފުލީ މީންސް ވަޓް؟ އާދެ. ހާދިސާގެ ވީޑިއޯ ފުޓޭޖުތައް ދިމާނުވާ ސަބަބު ފުލުހުން ސާފުކޮށްދޭން ޖެހޭނެ ކަމަށް. ހާދިސާ؟ ހާދިސާގެ ވީޑިއޯ ފުޓޭޖުތައް ދިމާނުވާ ސަބަބު ފުލުހުން ސާފުކޮށްދޭން ޖެހޭނެ ކަމަށް. އާދެ، އެއްވެސް ކަހަލަ އޮޅުމެއް އަރާ ގޮތަށް އޮތްކަމެއް ވިއްޔާ ހަމަ ފުލުހުންގެ މުއައްސަސާގެ މައްޗަށް އިތުބާރު ގާއިމްކުރުމަށްޓަކާ ފުލުހުން އެކަން ކުރައްވަންވާނެ. ދެން އެބޭފުޅުންގެ މި އެކަން ކުރިއަށް ގެންދަވާނީ ކިހިނެއްތޯ އެބޭފުޅުން ނިންމަވާނީ. ކޮންމެ ގޮތެއްވިޔަސް ޑައުޓްފުލް ކަންތައްތަކެއް މި ފިލުވާލުމަށްޓަކާ ހަމަ މި މަސައްކަތެއް ނޫން އެކަން ކުރައްވަންވާނެ. އެ ޑައުޓްސް ފިލުވާލަންވާނެ. ޔެސް. ދެން ތަހުގީގަށް މިހާތަނަށް ލިބިފަވާ ހެކިތައް އާންމުންނަށް އާންމުކުރަން އެބަ ޑިމާންޑެއް. ހެކި އާންމުކުރުން ދެން ޖިނާއީ މި ޕްރޮސީޖަރަލް ކަމެއް. ހަނދުންފުޅު އެބަހުރިތޯ ޕީޖީ އޮފީހުން އެބަ ފުލުހުންގެ މުއައްސަސާއަށް އަމުރެއް ސިޓީއެއް ކަންނޭ ފޮނުއްވަވާފަ އަދި އާންމުކުރައްވާފަ އެބަ އެކަމާ ގުޅޭ ދެންނެވުމެއް. They are bound by that. ދެއްތޯ؟ އެހެން އޭގެ ތެރެއިން ދާނެ. ދެން ތަހުގީގާ ގުޅޭގޮތުން ފުލުހުން ފުރަތަމަ އާންމުކުރި މައުލޫމާތުގަ ފުށުއެރުންތަކެއް ހުރި، ހަމަ ދޮގު މައުލޫމާތުތަކެއް ހުރި. އަޅުގަނޑުމެންނަށް ވެސް އެކަން ފާހަގަ، އަޅުގަނޑުމެން ހުންނާ ރިޕޯޓް ވެސް ކޮށްފަ، ރާއްޖޭގެ ހުރިހާ މީޑިއާއަކުން އަޅުގަނޑަށް ހީވަނީ އެކަން ކަވަރު ކުރި ކަންނޭނގެ. ޒުވާނުން މި ޑިމާންޑްކޮށްފަ މިއޮތީ ތަހުގީގާ ގުޅޭގޮތުން ދޮގު މައުލޫމާތު ދެއްވުމާ ގުޅިގެން ފުލުހުން މާފަށް އެދެން ޖެހޭނެ ކަމަށް. މަނިކުފާނު އަންގަވާނަންތޯ ފުލުހުންގެ އިދާރާގެ ވެރިންނަށް؟ އަޅުގަނޑު ހަމަ މި ކޭސްގަ މިނިވަން މުސްތަގިއްލު ކޮމިޝަނަށް މި ބަރޯސާ ވަނީ. މިނިވަން މުސްތަގިއްލު ކޮމިޝަނުން ފުލުހުން ކުރައްވާ މަސައްކަތް ފުލުހުން ކުރައްވާނެ. އެކަމަކު އަޅުގަނޑު ހީވަނީ މި ހާލަތުގަ، އަޅުގަނޑު މި ޑިސިޝަން ނެގީވެސް އެހެންވެގެން، މި ހާލަތުގަ ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ މުޅި ނިޒާމުން ބޭރުން މިން އެއްވެސް ކަމެއްގަ ނޫޅޭ ޓީމެއް ނަގާފަ އެބޭފުޅުންނަށް ގާނޫނުގަ އޮންނަ ބާރުތަކެއް ދީގެން ހަމަ ފުލް އޮތޯރިޓީގަ ގޮސް މިކަން ބަލާ ނިންމާލުމަށް މި ކޮމިޝަނެއް އުފެއްދުން. އެހެންވީމަ، I'll give them that chance to ހަމަ މި މުޅި ކަންތައް ބަލާ އަޅުގަނޑާ ހަމަ ގެނެސްދޭން. ދެން މި ޔުމްނު ވެއްޓުނު ހާދިސާއާ ގުޅިގެން ފުލުހުން ކުރަމުން ގެންދާ ތަހުގީގުގެ އިންކުއަރީއެއް ހަދަން އެބަ ޑިމާންޑް މި ކޮމިޝަންގެ މި ޒިންމާގެ މި ގަރާރު ބައްލަވާލަން ފެނިވަޑައިގަންނަވާނެ އޮންނާނެ ފުލުހުން ކޮށްފައިވާ މަސައްކަތް ބެލުން ވެސް. އާދެ. ދެން ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްތިއުފާ ދެއްވާފި. ޓްރާންސްޕޯޓް މިނިސްޓަރ އަމީން އިސްތިއުފާ ދިނުން. އަޅުގަނޑު މަނިކުފާނާ ކުރަން ބޭނުންވާ ސުވާލަކީ، ވަކި ކުރާނަންތޯ؟ އެ ވިސްނުން އެބަ ހުރިތޯ؟ ފުލީ މީންސް ހަމަ އެ މިސާލަކަށް ކޮމިޝަނުން ނިންމާ ގޮތެއް އޮންނާނެ. އިހުސާން ވެސް އެތޯ؟ ފުލީ. ހަމަ މި ޑިމާންޑް ވީމަ އަޅުގަނޑު މި ފުލީގެ މާނަ އެހެން ގޮތަކަށް ކަމަށް މިހާ ޝައްކުވާން ފަށައިފި އަޅުގަނޑަށް. ދެން މި 4000 ފްލެޓާ ގުޅޭ ގޮތުން އެބަހުރި ރައްޔިތުންގެ ކަންބޮޑުވުންތަކެއް. 4000 ފްލެޓު ފުރަތަމަ އެއީ އަނެއް އެ ޑިމާންޑް ލިސްޓުގެ ކަމެއް ނޫން ދެއްތޯ؟ އާދެ، މިހާރު މޫވިން އޮން. މި މަނިކުފާނަކީ ހައުސިން މިނިސްޓަރު ކަމުގަ 7 އަހަރު ހޭދަކުރެއްވި ބޭފުޅެއް. ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ މަނިކުފާނަށް މި ކަންކަން ހިނގާ ގޮތް. މިދިޔަ ސަރުކާރުން އިއުލާން ކުރި 4000 ފްލެޓު އާންމުކޮށް ގެޒެޓް ކުރި އުސޫލެއް. އެ އުސޫލުގަ މި އޮންނަނީ މިސާލެއް ދައްކާފަ މިވެނި ވައްތަރެއްގެ ބާވަތެއްގެ ލިޔުން ހުށަހެޅިދާނެ ކަމަށް، ހުށަހެޅިދާނެ ކަމަށް، ހުށަހަޅަން ޖެހޭނެ ކަމަކަށް ނޫން. އެހެންނަމަވެސް ސަރުކާރު ބަދަލުވެގެން އައިސް، އޭސީސީގެ ތަހުގީގަށް ފަހު ތިބޭފުޅުން ރީއިވެލުއޭޓް ކުރި ފޯމްތައް ރީއިވެލުއޭޓް ކުރުމަށް ފަހު ތިބޭފުޅުން، މި ސަރުކާރުން ނިންމާފަ އެބައޮތް ނިންމެވުމެއް، ވަކި ބާވަތެއްގެ ލިޔުން ބަލާ ނުގަންނާނެ ކަމަށް. ދެން އެ ފުރަތަމަ ކަމަކަށް އެ ނިންމުން ނިންމީ ކިހިނެއްތޯ، ފުރަތަމަ އުސޫލު އާންމުކުރިއިރުގަ އެ އުސޫލުގަ ނެތް ކަމެއް ފަހުން ކިހިނެއްތޯ ބަދަލުކުރީ ކޮން ގޮތަކަށް ވިސްނަވާފަތޯ؟ ވަރަށް ބައިވަރު ބައެއްގެ ހައްގު ގެއްލިގެންދޭ. ސަބަބަކީ އުސޫލަށް ބަލާފަ ހުށަހަޅާފަ ހުރި ލިޔުންތަކެއް އެ މީހުންނަކަށް އިތުރު ފުރުސަތެއް ނުދޭ މި ސަރުކާރަކުންނެއް އިތުރު ލިޔުންތަކެއް ހުށަހަޅާކަށް. އެހެންވީމަ އެއީ ކޮން ގޮތަކަށް ނިންމެވި ނިންމެވުމެއްތޯ؟ އޯކޭ. މި އަޅުގަނޑުމެން އުސޫލެއް ބަދަލެއް ނުކުރަން، އުސޫލު ބަދަލު ކުރީމަ އަޅުގަނޑުމެން އިއުލާން ކުރާނެތާ އާ އުސޫލެއް. އެހެންވީމަ we are still following ހަމަ ކުރީގެ އުސޫލު. އިނގޭތޯ؟ އުސޫލު އެކަންޏެއް ނޫން، ހަމަ ޕޮއިންޓް ދިނުމާ ހުރިހާ ކަމެއް ވެސް. ދެން އަނެއްކާ ހަމަ އެ އުސޫލު އެޕްލައި ވާނެ މި އެ ފަހަރު ކުރިމަތިލި އެންމެންނަށް ވެސް. އިނގޭތޯ؟ އުސޫލު އެޕްލައި ވެގެން ނުވާނެ ހަމައެކަނި ވަކި ބަޔަކަށް ވެސް. އެހެންނޫންތޯ؟ މި އަޅުގަނޑުމެންނަށް ފާހަގަވެފަ އެބަހުރި މި އެ އުސޫލު މިދިޔަ ސަރުކާރުން އެޕްލައި ކުރީ ވަކި ބަޔަކަށް، އެ ބޭނުންވާ ބަޔަކަށް ފްލެޓް ދިނުމަށްޓަކާ ކަމަށް. އިނގޭތޯ؟ އެއްބަޔަކަށް އެޕްލައި ކޮށްފަ އަނެއްބަޔަކަށް އެޕްލައި ނުކޮށް ހަދާފަ. އެންމެންނަށް ޖެހޭނެ އުސޫލު އެޕްލައި ވާން. އަޅުގަނޑުމެން އުސޫލު ބަދަލެއް ނުކުރަމޭ. އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ އެންމެންނަށް އުސޫލު އެޕްލައި ކުރަނީ. އެހެންވީމަ މި ދެން މި ތި ވިދާޅުވި ކަންތަކުގެ ޑޮކިއުމެންޓޭޝަން ހުށަހެޅުމާ، މި މުއްދަތު ގުނުމާ، މިކަންކަމުގަ އަޅުގަނޑު ހަމަ މިހާ maybe four or five times އެ ޖަވާބު ދެވިއްޖެ. މިހާރު ހުށަހެޅިފައިވާ ޝަކުވާތައް ބެލިގެން ދާއިރުގަ ވަރަށް އުއްމީދު ކުރަމޭ، ކުރީ ލިސްޓަށްވުރެ ވަރަށް ބޮޑު ތަނުން މި ލިސްޓުގަ ހުރި ޝަކުވާތައް ކަންބޮޑުވުންތައް ކުޑަވެގެން ދާނެ ކަމަށް. އެހެންވީމަ ރިޕީޓް ނުވާ ސުވާލު ކުރަމުން މިދަނީ އެހެންވެގެން. ދެން މި ފަހުން މިދިޔަ މަހުގަ އަޅުމެންނަށް މި ޚަބަރު ލިބުނު ފިލިޕީންސްގަ މި ޕައިލެޓްކަން ކިޔަވަމުން ދިޔަ ދަރިވަރަކަށް ބޯޓުގެ ބުރަފަތީގަ ޖެހި ޒަޚަމްވި. ދެން އެ ދަރިވަރަށް ފަރުވާދެމުން ދަނީ ފިލިޕީންސްގަ. އަޅުމެންނަށް ފޮރިން މިނިސްޓްރީން އަޅުގަނޑުމެން ގުޅާ ބޭފުޅާ ވިދާޅުވީ، ސަރުކާރުން އެއްވެސް އެހީތެރިކަމެއް ދެވެން ނެތް ވާހަކަ. އަދިވެސް ހޮސްޕިޓަލުގަ އެކަމަ އެ ކުއްޖާ މި އޮތީ. ދެން އަނގަތެރޭ ނާރެއްގެ އޮޕަރޭޝަނެއްވެސް ކުރަން އެބަ ޖެހޭ. އެހެން ގައުމަކުން ކުރަން ވެސް ޖެހެނީ. ފިލިޕީންސަކުން ނޫން. އިންޑިއާއިން ކުރިޔަސް ހަމައެކަނި އޮޕަރޭޝަނަށްވެސް 2500 ޑޮލަރު ހަރަދުވޭ. މީ އާއިލާއިން އަޅުގަނޑުމެންނަށް ދިން މައުލޫމާތު. މިކަން މަނިކުފާނަށް އެނގިވަޑައިގަންނަވާތޯ؟ މި އަޅުގަނޑަށް ދެން މި ތި ކޭސް އިނގޭ. އެކަމަކު މި ދެންމެ ތި ވިދާޅުވި ކަންތައް އަޅުގަނޑަށް ހަމަ އުނދަގޫ ގަބޫލު ކުރަން. ފޮރިން މިނިސްޓްރީން ބުނެފާނެ ކަމަށް ތިމަންނަމެންނަކަށް ކުރޭނެކަށް ނޯންނާނެ، ތިމަންނަމެން އަޅައެއް ނުލެވޭނެ. އެއީ ފޮރިން މިނިސްޓްރީ މިއަދަކު ނޫން އެއްވެސް އިރަކު ދޭނެ ޖަވާބެއް ނޫން ދިވެއްސަކާ ދޭތެރޭގަ ކަމެއް ވެގެން އުޅޭއިރުގަ ބޭރު ގައުމެއްގަ. އިނގޭތޯ؟ ހަމަ އުނދަގޫ އެ ވާހަކަ ގަބޫލު ކުރަން އަޅުގަނޑަށް. ދެން އެހެމަ ސީދާ ސްޕެސިފިކް ކޭސްގަ ތި ވެގެން އުޅޭ ގޮތަށް އަޅުގަނޑު ބަލާނަން. ދެން މޯލްޑިވްސް ގޭސްގެ ގޭސް ޝިޕްމަންޓަކަށް 4 މިލިއަން ރުފިޔާ މި ވަނީ ޕޭކޮށްފަ. އެހެންނަމަވެސް އެ ލާރިއަށް ވީނުވީ، އެ ފައިސާއަށް ވީނުވީ ގޮތެއް ނޭނގި ގެއްލިފަ މި ވަނީ. އަދި މިނޫނަސް އެތައް ބައިވަރު ކަންތައްތަކެއް މޯލްޑިވްސް ގޭސްގެ އެމްޑީ ކުރައްވަމުން ގެންދަވާތީ އެ ވާހަކަތައް އެބަވޭ ތިލަވެފަ. ދެން މި އަބްލޯ އަކީ ރައީސް ވިދާޅުވާ ގޮތަކަށް ކަންކަން ކުރައްވާ ބޭފުޅެއް ކަމަށް އެ ބޭފުޅާވެސް ވިދާޅުވަމުން ގެންދަވަނީ. ކޮބާތޯ ރައީސަށް ކީއްވެގެންތޯ ފިޔަވަޅެއް ނޭޅެނީ މިފަދަ ކަމެއް ހިނގާގެން އުޅޭއިރުގަ؟ އެ މައްސަލަ ބަލައިފިންތޯ، އެކަމާމެދު ކީކޭތޯ ދަންނަވަން އޮތީ؟ އާދެ، މި މީހަކަށް ފިޔަވަޅެއް އަޅާއިރުގަ ވަރަށް ޔަގީން ކުރަން ޖެހޭނެ. ދެން އަޅުގަނޑު އެސްޓީއޯގެ ދަށުން ހިނގާ ކުންފުންޏެއް، އެސްޓީއޯގެ އެމްޑީއަށް އަދި މި އެސްޓީއޯގެ ހަމަ މި ނިޒާމްގެ ތެރެއިން މި މައްސަލަ ބަލާ، މި ފުލީ މީގެ ހުރިހާ ޑީޓެއިލްސްތައް ހޯދާ، މި އަޅަންޖެހޭ ފިޔަވަޅެއް އެޅުމުގެ ބާރު ދިނީ. އިނގޭތޯ؟ ދެން އެ ބޭފުޅުން ބައްލަވާފަ ނިންމެވީ މީގެ އެމްޑީގެ މި ސަބަބުން ވެގެން އުޅޭ ކަމެއް ނެތްކަން މީގަ. އިނގޭތޯ؟ ދެން ހަމަ އެއާ ގުޅޭ މައްސަލައެއް، އެފްއެސްއެމްގެ ކުރީގެ އެމްޑީ ކޮރަޕްޝަންގެ ތުހުމަތު ކުރެވޭ އެ ބޭފުޅާއަށް. އެ މައްސަލަ ފުލުހުން ވެސް ދަނީ ބަލަމުން. އެހެންނަމަވެސް އެ މައްސަލަ ތަހުގީގުކޮށް ނުނިމެނީސް، ޑެޕިއުޓީ މިނިސްޓަރަކު ދެއްވާފަ މިވަނީ ސީދާ މަނިކުފާނުގެ އަމުރަކަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ. ކީއްވެގެންތޯ އެފަދަ ތުހުމަތެއް ކުރެވި މައްސަލަ ބެލެމުން ދަނިކޮށް؟ ތުހުމަތު ކުރެވޭ ވަރަށް ބައިވަރު މީހުންނަށް. އެ މައްސަލަ ބަލާ އޭނާގެ މައްޗަށް ސާބިތުވެއްޖާ ޔަގީނުންވެސް ވަޒީފާއަކު ނުހުންނާނެ. ހަމަ ސޭމް ތުހުމަތު ކުރެވުނީ ޝައްމާންއަށްވެސް. ހައްޔަރުކޮށްފި މުއްދަތެއް ނެތްގޮތަށް. ކީއްވެގެންތޯ ތަފާތު ވަނީ ޝައްމާންގެ ކޭސް؟ އެހެރީ ހަމަ ރެޑް ހޭންޑްކޮށް ބައިވަރު ހެކިތަކާއެކު ނެގިފައި ކޭސްއެއްގަ އެ ދަނީ ހަމަ ވަރަށް ސާފުކޮށް އެކަމުގަ އޮތް ކަންތައްތައް އިނގޭ. ކޯޓުން ވެސް ހަމަ ކޮންމެ ފަހަރަކު އެ ދަނީ އެކަމުގަ ހަމަ ގޮތް ނިންމަމުން. މި މުޅިން ހަމަ ވަރަށް ސާފު މައްސަލައެއް ވީމަ، އެކަން ބެލުމުގަ މި އަޅުގަނޑު ހިތުން މީގަ ވަރަށް ތަފާތު ކަންތައްތަކެއް އެބަހުރި. އެހެންވީމަ، މި ފުލުހުންގެ މުއައްސަސާއިން އެކަމުގެ ކަންކަން ކޮށްފަވާ ގޮތް އެވަނީ ކޯޓުން ވެސް ހަމަ ކޮންމެ ފަހަރަކު ހަމަ އެންޑޯސް ކޮށްފަ. ކިހިނެއް؟ އަޅުގަނޑު އެހެން ބޭފުޅަކަށް ފުރުސަތު ދޭނަން ކަމަށް އަދި އަޅުގަނޑުގެ ސުވާލުތައް އެބަހުރި. ޝުކުރިއްޔާ. މި ރައީސް ވިދާޅުވީ މިއަދު މި ބޭހުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އެނގޭތަ؟ މި ބޭސް ވިއްކާ މީހުން ގަސްތުގަ ބޭސް ނުގެންނަ ކަހަލަ ގޮތަކަށް މަނިކުފާނު މި ވާހަކަ ކުރީ. އެއީ ކޮން ބައެއްކަން ހާމަ ކުރެވިދާނެތޯ؟ ނުވަތަ އެފަރާތްތަކާ މެދު އެއްވެސް ކަހަލަ ފިޔަވަޅެއް މަނިކުފާނު ނުވަތަ ސަރުކާރުން އަޅާފަވާނެތޯ؟ އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މީގެ ކުރިން އާސަންދައިން ވެސް ހަމަ ފާހަގަކޮށްފަ އެބަވޭ، ބޭސް މި ވިއްކާ ފަރާތްތަކަށް ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ސަރުކާރުން ނުވަތަ އާސަންދައިން ދޭން ޖެހިފަ އެބަ އޮތްކަމަށް. އެހެން ވެއްޖެކަމަށް ވާނަމަ ކިހިނެއްތޯ އެ ފަރާތްތަކުން ބޭސް ގެންނާނީ؟ މި އަޅުގަނޑުމެން އަޅުގަނޑުގަ މި ގަސްތުގަ ވިޔަފާރި މި ދެންނެވި ބޭހުގެ ވިޔަފާރި މި ބޭނުން ވިޔަފާރި ހުއްޓާލައިގެން ބޭސް ނުގެންނަ ފަރާތްތަކުގެ ލިސްޓެއް ނެތް އިނގޭތޯ؟ އަޅުގަނޑު އަތަކު ނެތް. ދެން ނިޒާމުގެ ތެރެއިން ކުރިއަށް ގެންދަން ޖެހޭ މަސައްކަތްތަކެއް ހަމަ މި ކުރިއަށް ގެންދާނެ ހަމަ ކަމާ ބެހޭ މިނިސްޓްރީގެ ފަރާތުން އިނގޭތޯ؟ ދެން މި އެސްޓީއޯ މެދުވެރިކޮށް އަޅުގަނޑުމެން މި ގެންދަނީ އިރާދަކުރެއްވިއްޔާ އީއެމްއެލް ފުރިހަމަ ކުރަމުން އެސެންޝަލް މެޑިސިން ލިސްޓްގަ 10 ބޭސް މިހާރު ބާކީނީ. އެ 10 ބޭސް ހޯދުން ކަންތައް ހިނގަނީ. ދެން ހަމަ ކުރިން ދައްކާލެވުނު ގޮތަށް އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ ހިމެނޭ ބޭސްތައް ތެރެއިން ވެސް ހަމަ މި ބޮޑު އަދަދެއް ގެނައިފަ 780 ކޮންމެސް އަދަދެއް. ދެން 300 ކޮންމެސް ވަރެއް މިހާރު އޯޑަރު ދީފަ، those details was shown ދެއްތޯ ކުރިން. އެހެންވީމަ އެގޮތަށް އެކަން އެ ކުރިއަށް ގެންދެވެނީ. މި ޔުމްނު މައްސަލާގަ ރައީސް ވަނީ ޔޫތު ކައުންސިލްގެ ރައީސްގެ މަގާމުގަ ހުރި ދާއޫދު އެ ކައުންސިލުން ވަކިކޮށްފަ. އަދި ހަމަ އެއާއެއްކޮށް، އަދި ރައީސް އޮފީހުގެ އޭނަ އަދާކުރަމުންދިޔަ ވަޒީފާއިން އޭނަ ވަނީ މުސާރަ ނުލިބޭ ގޮތަށް ސަސްޕެންޑް ކޮށްފަ. މި އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ސޯޝަލް މީޑިއާގަ އޭނަގެ ފޮޓޯތަކެއްވެސް ދައުރުވަމުން ދިޔަތަން. އެ މައްސަލަޔާ ގުޅިގެންތޯ މި އޭނަ ވަޒީފާއިން ނުވަތަ މި އޭނަގެ މަގާމްތަކުން އެކަހެރިކޮށްފަ ވަނީ؟ އާދެ، މިހާރު މި ހިނގަން އުޅޭ ކޭސްއާ ގުޅިގެން އެއްވެސް ކަމެއް އަޅުގަނޑާ ހަމަޔަށް އެއްވެސް ފުލުހުންގެ ފަރާތުން ވެސް އަދި އެހެން ދިމާލަކުން އައިސްފައެއް ނެތް މި ދާއޫދާ ގުޅޭ ގޮތުންނެއް. ދެން ދާއޫދަށް އަޅުގަނޑު ފިޔަވަޅު އަޅަން ބޭނުންވީ މި މުޅިން އެހެން ފޮޓޯއެއް އެކަމާ ނުގުޅޭ މާ ކުރީގަ ދާއޫދު ފެންނަ ފޮޓޯއެއް ނޫނީ ފޮޓޯތަކެއް ހުރި މައްސަލައެއްގަ. ދެން އަޅުގަނޑަށް އެކަމުގަ ހަމަ އުނދަގުލީ މި އަޅާނުލާ ދޫކޮށްލަން އެ ފޮޓޯގެ ގޮތުން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދެންނެވީ ޔޫތު އެޑްވައިޒަރީ ބޯޑުގެ ރައީސްކަމުން މި އިސްތިއުފާ ހުށަހަޅުއްވަން ދެން އަޅުގަނޑު ދެންނެވީ. ދެން މި ރައީސް އޮފީހުގެ މަގާމުން އަޅުގަނޑު އެހެރީ މިހާރު ސަސްޕެންޑް ކޮށްފަ ވަގުތު މި މުސާރަ ނުލިބޭ ގޮތަށް. ހަމަ ގުޅޭ ސުވާލެއް އިނގޭތޯ. ހޯމް މިނިސްޓަރ އިހުސާންގެ ވެސް ހަމަ އިހުސާން ކަމަށް ބެލެވޭ ބޭފުޅެއްގެ ފޮޓޯތަކެއް ސޯޝަލް މީޑިއާގަ ދައުރުވަމުން ދިޔަ. ކީއްވެގެންތޯ ފިޔަވަޅު ނާޅާ؟ މި ކޭސްގަ، މި ދާއޫދު ކޭސްގަ، ދާއޫދު އަމިއްލަފުޅަށް އަޅުގަނޑު ގާތުގަ ވިދާޅުވި އެއީ ތިމަންނަ ކުރީގެ މި ކިޔަވަން އުޅުނު ދުވަސްވަރުގެ ތިމަންނަގެ ފޮޓޯތަކެއް، ތިމަންނަ ވަރަށް ބޮޑަށް އެކަމާ ހަމަ މިހާރު ރިގްރެޓް ކުރާ ލަދުގަންނަ ފޮޓޯތަކެއް ކަމަށް. ދާދި ފަހުން އެމްޑީޕީގެ ރައީސް އަބްދުﷲ ޝާހިދު އައްޑޫއަށް ކުރެއްވި ދަތުރުފުޅެއްގަ މި އެމަނިކުފާނު ބައިވެރިވަޑައިގެންނެވި އިވެންޓެއްގަ ވެމްކޯގެ ވަޒީފާގަ ހުންނެވި ބޭފުޅަކު ބައިވެރިވި ކަމަށްޓަކާ އޭނަ ވަނީ ވަޒީފާއިން ވަކިކޮށްފަ. އަޅުގަނޑު ހީވަނީ ކޮންމެސް ވަރަކަށް މި ވާހަކަ ރައީސަށް ވެސް ނޫސްތަކުން ނުވަތަ މީޑިއާތަކުން ފެންނާނެ ކަންނޭނގެ. މި އޭނަ ވަކިކުރި ސަބަބެއް ގޮތުގަ މި އިންނަނީ ސަރުކާރާ ކުންފުނީގެ އަގުވެއްޓޭ ގޮތަށް ވާހަކަ ދެއްކި ކަމަށް ބުނެ. އިނގޭތޯ؟ ސިޔާސީ ހަރަކާތްތަކުގަ ބައިވެރި އުޅުމުގެ މި މަދަނީ ހައްގު މީ ކޮންމެ މީހަކަށް ވެސް ލިބިގެންވާ ހައްގެއް ކަންނޭނގެ. މީ މަނިކުފާނު ގަބޫލު ކުރާ ގޮތުގަ އެ ހައްގު ނިގުޅައިގެން ކަމަށް ބެލެވޭތޯ؟ މިއަދާ ހަމައަށް އައިއިރުގަ އަޅުގަނޑަށް އިނގެން ގައިމުވެސް މި ސިޔާސީ ސަބަބަކަށްޓަކާ ތި ވިދާޅުވާހެން މި ބައްދަލުވުމަކަށް ދިޔައީ، ރެލީއަކަށް ދިޔައީ، ގޮސްގެން މީހަކު ވަކިކޮށްފައެއް ނުވާނެ. ގައިމުވެސް އަޅުގަނޑެއް މި އަންގާނެ ނުކުރާނެ. އެހެންވީމަ މި ތި ސްޕެސިފިކް ކޭސްގަ ވީ ކިހިނެއްތޯ، މިސާލަކަށް ޑީޓެއިލް ބަލާލީމަ އިނގޭނެ ކިހިނެއްތޯ ވީ، ޑިސިޕްލިނަރީ އިޝޫއެއް އުޅެނީތޯ، ހާޒިރީ އިޝޫއެއް އުޅެނީތޯ، ނޫނިއްޔާ ކިހިނެއްތޯ ވީ. ގައިމުވެސް މި ސިޔާސީ އޭނަގެ ނިންމުމަކާ ގުޅިގެން އޭނަ ތާއީދުކުރާ މީހަކާ އެކީގަ ފޮޓޯއެއްގަ ހުރީޔޯ، އެ ނޫނިއްޔާ ކޮންމެސް ކަމެއް ގުޅުނީޔޯ، އެކަހަލަ ކަމަކުން އަޅުގަނޑު ފިޔަވަޅެއް ނާޅާނަން. ރައީސް، މި މަނިކުފާނު ރިޔާސީ ކެމްޕެއިންގަ މި ގާކޮށީގަ ދިރިއުޅޭ، މި ފްލެޓްތަކުގަ ދިރިއުޅޭ ފަރާތްތަކަށް މި ވެފަވާ ވައުދެއް މީ އެބޭފުޅުން މި ސޯޝަލް ހައުސިންގެ ތެރެއިން ދީފައިވާ ފްލެޓްތައް މި ލޯނު ނަގައިގެން އެބޭފުޅުން އެ ފައިސާ ދައްކަން ޖެހުން އެކަމަށް ލުޔެއް ގެނެސްދެއްވާނެ ކަމަށް މަނިކުފާނު ވިދާޅުވި. އެހެންނަމަވެސް ސަރުކާރަށް ގާތްގަނޑަކަށް ދޮޅު އަހަރު ވާން ކައިރިވެފައިވާއިރު، އެކަމަށް ހައްލެއް ނައުމަކީ އެފަރާތްތަކުގެ ވަރަށް ބޮޑު ކަންބޮޑުމެއް. ކޮބައިތޯ މިކަމުގަ، ތި ވިދާޅުވި ތެދުފުޅެއް އެ ވާހަކަ ދެކެވިފަ ވާނެ ހަމަ. އިނގޭތޯ ދެން އަދި މިއަދާ ހަމައަށް އައިރު އަޅުގަނޑުމެން އެކަމުގެ އެކަށީގެންވާ ސޮލިއުޝަނެއް ނުދެވި އޮތް މައްސަލައެއް. ދެން އެހެންނަމަވެސް ދާދި ފަހުން އަޅުގަނޑު ވާނީ ހައުސިން މިނިސްޓަރ ދަންނަވާފަ އެބޭފުޅުންނާ މީޓްކޮށް، އެކަމުގެ ތަފްސީލްތައް އިތުރަށް އޮޅުން ފިލުވާފަ، އަޅުގަނޑުގެ ވައުދު ފުއްދުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަން. މިހާރު އެ މަސައްކަތް ވަނީ އެކްޝަނަށް ލެވިފަ. It's going on. އިރާދަކުރެއްވިއްޔާ ހައްލެއް ގެންނާނެ. ފޭސް 2ގަ ހަމަ މި ކުރީ ސަރުކާރުން ދީފަ ގޯތިތައް ރައީސް ވިދާޅުވި، މިއަދުވެސް ހަމަ ހުރިހާ ގޯތިތަކެއް ކަހަލަ ގޮތަކަށް މިހާރު ދެވިއްޖެ. އެހެންނަމަވެސް، ވަރަށް ގިނަ ފަރާތްތަކެއް ޝަކުވާއިން އެ ފަރާތްތަކަށް ކުރެހުން ފައިނަލަށް އަދިވެސް ނުކުރެވޭ. އެޗްޑީސީއަށް ދިޔާމަ އެޗްޑީސީ މި ބުނަނީ ހައުސިން މިނިސްޓްރީއަށް ދާށޭ، ހައުސިން މިނިސްޓްރީއިން އެކަން ހުއްޓުވާފައޭ އޮތީ. މިކަހަލަ އެއްވެސް ކަމެއް އެބަ ހިނގާތޯ؟ ހައުސިން މިނިސްޓްރީއަށް ދިޔާ މި ބުނަނީ ކުރީގަ އެޗްޑީސީ ތެރޭގަ މި ހިނގާދިޔަ ބިންވެރިޔާ ސްކީމްގެ މި ކަންތައްތަކާ ގުޅިގެން ހިނގަމުންދާ ތަހުގީގު އަދިވެސް ނުނިމޭތީވެ އެކަންކަން ހުއްޓުވާފައި. އެހެންނަމަވެސް، އެފަރާތްތަކުން ގަބޫލުކުރާ ގޮތުގަ އެ ހައްގުތަކެއް، އެބޭފުޅުންގެ ހައްގުތަކެއް އެބަ ނިގުޅާގަނެވިގެންދޭ، ވަރަށް ބައިވަރު ދުވަސްތަކެއް އެބަ އެކަމުގެ އެބަ ހޭދަވެގެންދޭ. އެހެންވީމަ މިކަމަށް ހައްލެއް ގެނައުމަށް އެއްވެސް ވަރަކަށް ވިސްނަންތޯ އެއީ ހިނގަމުންދާ ކަމެއްތޯ؟ އާދެ، ބޯހިޔާވަހިކަމުގެ މައްސަލައަކީ ހަމަ އަޅުގަނޑަށް އެންމެ މުހިއްމު އިޖްތިމާޢީ މައްސަލަ. އެހެންވީމަ ވަރަށް އިސްކަން ދެން އަޅުގަނޑު މިކަމުގަ. ދެން ތި ވިދާޅުވި ކޭސްގަ އެއް މުއައްސަސާއިން އަނެއް މުއައްސަސާއަށް މީގަ މި ޕާސްކުރަމުންދާ ކަމަށް ވަންޏާ އެކަން އަޅުގަނޑު ރައީސް އޮފީހުގެ ތެރެއިން އިންޓަވީންކޮށް ހައްލު ގެނައުމަށް މަސައްކަތް ކުރާނަން. ރައީސް، އަދި އެއްފަހަރު ހަމަ ފުރަތަމަ ކުރި ސުވާލަށް އަދިވެސް ފުރިހަމަ ތަފްސީލީ ޖަވާބެއް ނުލިބޭތީވެ، އާސަންދައިން އެ ދޭންޖެހޭ ފައިސާގެ އަދަދު މި ބޭސް ގަންނަ ގެންނަ ކުންފުނިތަކަށް ނުވަތަ އެ އަމިއްލަ ފަރާތްތަކަށް އޭތީގެ އެބަހުރި ގާތްގަނޑަކަށް މިލިޔަނުން މިލިޔަނުން ދައްކަން ޖެހޭ. އާސަންދައިން ޕްރައިވެޓް ކުންފުނިތަކަށް ދޭން. މި ފިނޭންސް މިނިސްޓްރީން އެ ދަނީ ތިގޮތަށް ހުރި ޕޭމަންޓްސްތަކަށް ވަރަށް މި ހަމަ ވީވަރަކުން ހަމަ އެބަ ޕޭމަންޓްސްތައް އެބަ ދޫކުރޭ، އާސަންދަޔަށް މި ޕޭ ކުރުމަށްޓަކާ. ދާދި ފަހުން ވެސް ހަމަ މިނިސްޓަރ އަޅުގަނޑު ދެންނެވި ވަރަށް ބޮޑު އަދަދެއްގެ ފައިސާ ހަމަ ތިގޮތަށް ހުރި ޕެންޑިން ބިލްސްތައް ސެޓްލް ކުރަން ދީފި ކަމަށް. އެކަމަކު އަދިވެސް ހަމަ ސެޓްލް ނުކުރެވޭ އަދަދުތަކެއް ވެސް އެބަހުރި. ހަމައެކަނި މެޑިސިން ދާއިރާއަކުން ނޫން، އެހެން ހަމަ ބައިވަރު ބިލްތައް ވެސް އެބަހުރި. އެހެންވީމަ އެ ބިލްތައް ސެޓްލް ކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތްތަކެއް އެބަ ކުރަން. އަޅުގަނޑު މި ތަންކޮޅެއް ކުރީ ބުރެއްގަ ހަމަ ފާހަގަކުރިން ކަންނޭ މަގޫދޫ އެއާޕޯޓްގެ ވާހަކަ، އަދި އެހެން އެއާޕޯޓްތަކުގެ މަސައްކަތްތައް ހުއްޓިފަ ހުރި ވާހަކަ ވެސް. މަނިކުފާނު ވެރިކަމަށް ވަޑައިގެންނެވިތާ ކައިރީގަ ހަމަ މަސައްކަތް ކުރަމުން ދިޔަ އެއް އެއާޕޯޓެއް ރާއަތޮޅު އަލިފުށީ އެއާޕޯޓް. އެހެންނަމަވެސް މިހާރު އެއްވެސް ވަރަކަށް މަސައްކަތް އެއްވެސް ވަރަކަށް ކުރިއަށް ނުދާ އެއާޕޯޓެއް. އެހެންނަމަވެސް މިއަދު މަނިކުފާނު ދެއްކެވި މި ހަމަ ސްލައިޑްތަކުގަވެސް އެ އަލިފުށީގެ އެއާޕޯޓެއް އަޅާ ގޮތަށް އަދިވެސް އޮތީ. ކިހިނެއް، ކީއްވެގެންތޯ މިހާ ދުވަސްވެގެން ދިޔައިރު އަލިފުށީ އެއާޕޯޓްގެ އަމަލީ މަސައްކަތް މިހާ ބޮޑަށް މިއޮތީ މަޑުޖެހިފަ؟ މިކަން ފަށާނީ ކޮން ދުވަހަކުތޯ؟ މި އެކި ސަބަބުތަކާ ހެދި އެކި މަޝްރޫޢުތައް އެބަހުރި މަޑުޖެހިފަ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މިހާރު އަޅުގަނޑުމެން މި ދާ މަރުހަލާއަކީ ކޮންމެ ސަބަބަކާ ހުރެވެސް ހުއްޓިފަ ހުރި މަޝްރޫޢުތައް ރީސްޓާޓް ކުރުމުގެ މަރުހަލާ. އެހެންވީމަ، އަލިފުށި ރައްޔިތުންނަށް އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ އަލިފުށީގެ އެއާޕޯޓަކީ އަލިފުށީގެ ތަރައްގީއަށްޓަކާ މި ސަރުކާރުން ވަރަށް އިސްކަމެއް ދީގެން ނިންމާނެ މަޝްރޫޢެއްކަން. އެހެންވީމަ އެކަމުގެ ޝަކުވާ އޮންނާނެ ކަންބޮޑުވުމެއް ނުބޭއްވުމަށް. ޝުކުރިއްޔާ. މިވަގުތަށް ނިންމާ މުސް. ޝުކުރިއްޔާ ރައީސް. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ޓެކްސީވޭ ހަދަން މި ޗައިނާގެ ބީޔޫސީޖޭއާ މި ވަނީ ހަވާލުކޮށްފަ. މި އެމްއޭސީއެލުން އެބަވޭ ހާމަކޮށްފަ އެ ކުންފުންޏާއެކީ ސޮއިކޮށް މަސައްކަތް ފެށި ކަމަށް. އެހެންނަމަވެސް އެ މަޝްރޫޢުގެ އަގެއް މި އެމްއޭސީއެލުން ހާމައެއް ނުކުރޭ. އެބަ އަޑުތައް ފެތުރޭ މި ގާތްގަނޑަކަށް 200 މިލިއަން ޑޮލަރު އަރާނެ ކަމަށް އެ މަޝްރޫޢުގެ އަގަކީ. މި އާ ރަންވޭގެ އަގަކީ ވެސް ރައީސް ޔާމީން ސަރުކާރުގެ އޭރު ހެދި އާ ރަންވޭގެ އަގަކީ ވެސް 150 މިލިއަން ޑޮލަރު. މި މައުލޫމާތުތައް މި އަނެއް ކުރިން ވެސް ބުނިހެން ދޮގު މައުލޫމާތު ފަތުރަން ޖާގަ މި ލިބެނީ ހާމަކަން ބޮޑު ގޮތުގަ މައުލޫމާތު ނުފަތުރާތީވެ. އެމްއޭސީއެލުން ވެސް އަޅުގަނޑު މައުލޫމާތު ސާފުކުރި މައުލޫމާތެއް ނުދޭ. ހާއްސަކޮށް އެމްޑީއަކީ މި އެހާ ބޮޑު ކުންފުންޏެއްގެ، މި އެމްއޭސީއެލް އެހާ ބޮޑު ކުންފުންޏެއްގެ އެމްޑީ މި މީޑިއާއާ ވަރަށް ދުރު، ޖަވާބެއް ނުދެއްވާ މަސައްކަތް ކުރެވެންސް. ރައީސްގެ އަތުގަ އެބަހުރިތޯ އެ ފިގަ؟ މި ރައީސް ޔާމީން ސަރުކާރުގަ ވެސް މި އެ ޓެކްސީވޭ މި ރީސާފޭސް ކުރި މި 17 މިލިއަން ޑޮލަރަށް. އެހާ ބޮޑު އަދަދެއް މި މަޝްރޫއަށް އަރާފާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ ކޮބާތޯ ރައީސް އަތުގެ ޖަވާބު؟ މިވަގުތު ނެތިއްޖިއްޔާ ފަހުން ވެސް މި އެމްއޭސީއެލް މެދުވެރިކޮށް ވެސް އަޅުގަނޑުމެންނަށް ޖަވާބު ލިބިއްޖެ ވަރަށް ރަނގަޅު. އަޅުގަނޑު އަތަކު ނެތް. ދެން މި ތި މައުލޫމާތު އަޅުގަނޑު އެމްއޭސީއެލްގެ އެމްޑީއަށް ދަންނަވާނަން، ތަފްސީލާ އެކީގަ ދެފުށް ފެންނަ ގޮތެއްގަ ހާމަކޮށްދިނުމަށް. ދެން ބީއެމްއެލްއިން އަނެއް ޔޫއެސްޑީ ލިމިޓް މި ކަޑާލުމާ ގުޅިގެން އޭރު އަނެއް ބީއެމްއެލްގެ މި ސީއީއޯކަން ހުންނެވި ކާލް ރައީސް އޮފީހަށް ގެނެސް މި ރައީސާ، ހޯމް މިނިސްޓަރ އިޙްސާންއާ، ޑިފެންސް މިނިސްޓަރ ގާސިމް، ޑިފެންސް މިނިސްޓަރ ޣައްސާން މައުމޫނާ އެކީގަ ބައްދަލުވުމެއް ބޭއްވި. އެ ބައްދަލުވުމުގަ މި އިންޒާރުތަކެއް މި ކާލަށް ދެއްވި ކަމަށް އެބަ މި ވާހަކަ ދެކެވޭ. އޭރު ވާހަކަ ދެކެވުނު، ރައީސް ނުވަތަ މި ދެން ތިބޭ ދެ މިނިސްޓަރުން ވެސް އެއްވެސް ކަހަލަ އިންޒާރެއް މި ކާލަށް ދެއްވާފަ ވާނެތޯ، މި ގައުމުގެ ހާލަތު ގޯސްކޮށް، މި ހަމަނުޖެހުން ހިންގުމަށް ފުރުސަތު މި ކާލް މަސައްކަތް ކުރައްވަނީ އެކަހަލަ އިންޒާރެއް އެއްވެސް ކަހަލަ ގޮތަކަށް ދީފަ ވާނެތޯ؟ ނޯ، ނޯ، ނޯ. އަޅުގަނޑު އެއްވެސް މީހަކަށް މިއަދާ ހަމައަށް އައިރު އިންޒާރެއް ނުދޭ. ދެން ތިއްބެވި ދެ މިނިސްޓަރުން ވެސް އެކަހަލަ ވާހަކަތަކެއް ވެސް. ނޯ، އެ މީޓިންއަކު ނުދޭ. އަޅުގަނޑު ދެންނެވީ އެކަން މިހާރު އެ ހާލަތުގެ ދިޔަ ކަންތައްތަކަކީ ކޮބާކަން މި ކިޔާދީފަ އެކަންކަން ރަނގަޅުކޮށްދިނުމަށް ދަންނަވާފަނީ. މި 18 އޭޕްރީލް ކޭސް މި ޔުމްނު ހާދިސާއާ ގުޅިގެން މި ރައީސް އުފެއްދެވި ރިޔާސީ ކޮމިޝަން އުފެއްދެވިތާ މިހާރު ގާތްގަނޑަކަށް ހަފްތާއެއް ވެއްޖެ. އެނަމެސް ބައެއް ސަބަބުތަކާ ހުރެ ކޮމިޝަނަށް ބަދަލު ގެންނެވި. ބަދަލު ގެންނެވިތާ ފަސް ދުވަސް ވެއްޖެ. ރައީސަށް އެއްވެސް ކަހަލަ އަޕްޑޭޓެއް ކޮމިޝަންގެ ފަރާތުން މި އައިސްފަ ވޭތޯ؟ އަދި މި ކިހާވަރެއްގެ ބަޖެޓެއްތޯ އެ ކޮމިޝަނަށް މި ހަމަޖައްސާފަ ވަނީ؟ އެ ކޮމިޝަންގަ ތިއްބަވާ މެމްބަރުންނަކީ އެއީ މުސާރަ ދެއްވާފަވާ މެމްބަރުންތޯ، މުސާރަ ހިނގާ ގޮތަށްތޯ އެ މެމްބަރުން މި މަސައްކަތް ކުރައްވަނީ؟ ދެން އަދި އެއާ ގުޅޭ ސުވާލެއް. އެ ކޮމިޝަންގެ މީގެ ކުރިން ހިނގާދިޔަ ކޮމިޝަންތައް އެއްވެސް ކަހަލަ ނަތީޖާ ނުދެވި ދިޔަ ތަނެއް ބޭކާރު ގޮތުގަ ފައިސާ ހަރަދު ވެގެން ދިޔަކަން ރައްޔިތުން ފާހަގަކުރޭ. ހާއްސަކޮށް ކުރީގެ ރައީސް އިބްރާހިމް ސޯލިހް ސަރުކާރުގަ އުފެއްދި ބައެއް ކޮމިޝަންތައް. އެ ކޮމިޝަންތަކުން ހެދި ރިޕޯޓެއް ވެސް އަދި އަދާ ދާންދެން ވެސް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. މި ކޮމިޝަނުން މި ހަދާ ރިޕޯޓް ދެފުށް ފެންނަ ގޮތަށް އަޅުގަނޑުމެންނަށް ހާމަކުރާނަންތޯ؟ މި ކޮމިޝަނާ އަދި އަޅުގަނޑު ބައްދަލެއް، އަޅުގަނޑަކާ ކޮމިޝަނެއް ބައްދަލެއް ނުކުރޭ، އަދި އަޅުގަނޑުވެސް އެބަހުއްޓާ ބައްދަލެއް ނުކުރަން. މި ކޮމިޝަނަށް އަޅުގަނޑު އެވަނީ ހަމަ ފުރުސަތު ދީފަ، ވަރަށް ސާފުކޮށް އޮތީ މެންޑޭޓެއް ގަރާރެއްގަ ލިޔެފަ ދީފަ އަޅުގަނޑު ސޮއިކޮށްފަ. އަދި އަޅުގަނޑަކާ އެބޭފުޅުން ބައްދަލެއް ނުކުރޭ. އިނގޭތޯ؟ މި ދެން އަދި އަޅުގަނޑު ވެސް ރިކުއެސްޓެއް ނުކުރަން އަދި ބައްދަލުވުމަކަށެއް. އަޅުގަނޑު ހިތުން އެބޭފުޅުންނަށް ޓައިމް މި ބޭނުން ވަނީ ކަންނޭނގެ ފުލް ޑީޓެއިލްސްއަށް ވޯކް ކުރަން. ދެން ބަޖެޓަކީ މި މައްސަލައަށް ބޭނުންވާ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން ބަޖެޓް ހަމަޖައްސަދޭނަން. މިސާލަކަށް އެބޭފުޅުން ބޭނުންވަނީ ރާއްޖޭން ބޭރުން އެކްސްޕަރޓެއް ގެންނަން. ހަމަ އެކަންވެސް ކޮށްދޭނަން. އަދި ރާއްޖޭގެ އެތެރެއިން ކަމެއްގަ މަގުފަހި ކޮށްދޭން ބޭނުންވާ ޚަރަދެއް ކުރުން އެކަންވެސް ކޮށްދޭނަން. ސޯ، މިކަމަށް ބޭނުންވާ ބަޖެޓް ހަމަޖެހިގެން ދާނެ. ދެން މުސާރައެއް ލިބޭތޯ، ނޫނީ އެލަވަންސެއް ލިބޭތޯ، މި އަޅުގަނޑުމެން ކުރީގެ ކޮމިޝަންތަކަށް ދީފަ ހުރި އެލަވަންސް މުސާރަތަކަށް ބަލާފަ އެއަށްވުރެ ކުޑަކޮށް މުސާރައެއް ނުދެން. މީގަ އެބަ ތިބި ފުލް ޓައިމް މި ވަޒީފާގަ ތިބި ދެ ބޭފުޅަކު ވެސް، މި ޑޮކްޓަރަކާ ހޮސްޕިޓަލެއްގެ އިސް ބޭފުޅަކާ. އެ ދެ ބޭފުޅުންނަށް މި ކަނޑައެޅި ގޮތަކީ އެ މަސައްކަތުން ވީއްލާ ގޮތަށް މި ހެދި އެ ތިބި ތަނުން އެ ލިބޭ އެއްޗެއް ހަމަ ލިބެމުން ދާނެ. މި ތަންތަނުން ލިބޭ އެއްޗެއް އުނިނުވާ ގޮތަށް ވީއްލާފަ، 5000 ރުފިޔާގެ އެލަވަންސެއް ކަނޑައެޅި އެ ދެ ބޭފުޅުންނަށް. ދެން ތިއްބެވީ މި ގޮތަށް ތަނެއްގަ ވަޒީފާ އަދާ ނުކުރައްވާ ތިން ބޭފުޅަކު. އެ ތިން ބޭފުޅުންނަށް 15,000 ރުފިޔާގެ އެލަވަންސެއް ކަނޑައެޅި. ރިޕޯޓް އާންމު ކުރައްވާނަންތޯ؟ ރިޕޯޓް އާންމު. އެއްވެސް ކަހަލަ ސެންސަރ ކަމެއް ނެތި، މައުލޫމާތެއް ނުހިފަހައްޓާ ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ކަމެއް ނެތި ހާމަކުރާނަން. ދެން އަހާލަން ބޭނުންވޭ، މި ރައީސް ކޮންމެސް ވަރަކަށް މި ވިދާޅުވެއްޖެ، މި ރިޓަޔާ ކުރައްވާ ބޭފުޅުންނަށް މަގާމްތައް ހަވާލު ކުރައްވާ ސަބަބު. ދެން އެ ސަބަބާ މެދު އަޅުގަނޑު ސުވާލު އުފައްދަނީ އެއްނޫން. އެނަމެސް މި އެބޭފުޅުންނަށް އެބަ މި ޑަބަލް މުސާރަ ނަންގަވާ ކަމުގެ މި ތުހުމަތު އެބަ އަމާޒުވޭ. ކިހިނެއްތޯ އެކަން އޮންނަނީ؟ ހަމަ މިހާރު އަދާކުރައްވާ އެސްއޯއީގެ އެމްޑީގެ ހައިސިއްޔަތުން ވެސް މުސާރަ ނަންގާ ގޮތަށްތޯ ރިޓަޔާ ކުރެވި ހަމަ އެ ދެ މުސާރަ ވެސް ލިބޭ ގޮތަށްތޯ އޮންނަނީ؟ ކިހިނެއްތޯ އޮންނަނީ އެކަން؟ ތީ އަޅުގަނޑުމެން ހަމަ ބަލާލަން ވިސްނާފައި ކަމެއް. ދެން އެކަމަށް އަދި ފިޔަވަޅެއް ނާޅަން. ހަމަ އެތައް އަހަރެއްގަ ޚިދުމަތަށް އުޅެފަ، ހަމަ އެ އޮންނަ އުސޫލުގެ ތެރެއިން ރިޓަޔާ ކުރީމަ އެ ލިބޭ ޝަރަފަކާ އެއްކޮށް ލިބޭ އިނާޔަތެއް މުސާރައެއް އެބަ ލިބޭ. ލިބެމުން ދަނިކޮށް މި އަޅުގަނޑު މި ދެނީ ކޮންމެސް އެހެން މަގާމެއް. ދިނީމަ އެ މުސާރަ ސީދާ އަޅުގަނޑަށް އެބަ ލިބޭ. އެހެންވީމަ ތިގޮތަށް އެބަ އުޅުއްވާ ހައެއްކަ ބޭފުޅުން މިހާރު ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑު ތިކަމަށް އަދި ފިޔަވަޅެއް ނާޅާ. އެކަމަކު މި އެޓެންޑް ކުރަން ވިސްނާފައި ކަމެއް. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ ތިޔަށް އަޅުގަނޑަށް ޖަވާބެއް ދެވޭނެ. ރައީސްގެ ވިސްނުންފުޅަކީ ކޮބާތޯ އެ ޑަބަލް އުސޫލެއް ގޮތުން ޑަބަލް ކޮށް ލިބިގެން ނުވާނެ. އެ ދެން އުސޫލެއް ގޮތުން. އެކަމް މީ ހުސް މިލިޓަރީ ބެކްގްރައުންޑުގަ ވަރަށް ގިނަ ދުވަހު ޚިދުމަތް ކޮށްފަ ރިޓަޔާ ކުރައްވާފަ ތި ބޭފުޅުން ވީމަ، އަޅުގަނޑު މިކަން ނޫނެކޭސް ބުނަނީކީ ނޫން އިނގޭތޯ. އުސޫލެއް ގޮތުން ޑަބަލް ކޮށް ލިބިގެން ނުވާނެ. ދެން އެކަމަކު މިކަމުގަ އަޅުގަނޑު ބަލާލާނަން ހަމަ ކޮބާތޯ މީގަ މި ވާންވީ ގޮތަކީ. އިންސާފުވެރި ގޮތަކީ. އާދެ. އިހަވަންދިއްޕޮޅުގަ މިދިޔަ އަހަރު ސެޕްޓެމްބަރު މަހުގަ އެބަވޭ ބަންކަރިން ޚިދުމަތް ފަށާފަ. ދެން އޭރު މި އިކޮނޮމިކް މިނިސްޓަރ މި ސައީދު ވިދާޅުވެފައިވޭ މި 400 މިލިއަން ޑޮލަރު ލިބޭނެ ކަމަށް. ދެން މި ފަހުން ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ ވެސް އެއްވެސް ވަރަކަށް ހާމައެއް ނުކުރޭ ސަރުކާރުން ކިހާ ވަރެއްތޯ ބަންކަރިން ޚިދުމަތުން މިހާތަނަށް ލިބުނީ. ރައީސް އަތުގަ އެ ފިގަ އަޅުގަނޑު މިއަދު މިރޭ ދީފިމެ ތިޔަ ޖަވާބު. ސެވަން ޕޮއިންޓް، އަނެއްކާ ނުބައިކޮށް ދެންނެވިދާ. 7.2 މިލިއަން ޑޮލަރސްއަކާ 11.4 މިލިއަން ރުފިޔާ ޓެކްސްއަށް ލިބިފަވޭ. ދެން ރައީސް ވިދާޅުވި މި މަގޫދޫ ނިލަންދޫ މި ދެ ރަށުގެ އެއާޕޯޓާ ގުޅޭތަން ބައެއް ނޫސްވެރިން ސުވާލު ކުރެއްވި. ރައީސް ވިދާޅުވި ރިޕީޓް ނުވާ ގޮތަކަށް ރިޕީޓް ނުވާ ގޮތަކަށް މި ސުވާލު ކުރެވެނީ. ރައީސް ވިދާޅުވި މަގޫދޫ އެއާޕޯޓްގެ މި ނިންމާނެ މި ސަރުކާރުން. މި ސަރުކާރު ހަވާލުވިއިރު 80% މަސައްކަތް. ރަށުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުން އެބަހުރި އެ މަސައްކަތް ހުއްޓިފަވާތީ. މަސައްކަތް ހުއްޓިފަވާތާ ވެސް 8 މަސް ވެއްޖެ ކަމަށް އެ ރަށުގެ ރައްޔިތުން އެބަ ބުނޭ. އަދި ތުހުމަތު އެބަ ކުރައްވާ މި ވަރަށް ބޮޑަށް މި ރައީސްގެ އާއިލީ ބޭފުޅެއް މި ނިލަންދޫ ދާއިރާގެ މެމްބަރގެ ނުފޫޒުން ކަމަށް އެ މަޝްރޫއު ހުއްޓިފަ އޮތީ. ކޮބާތޯ އެ މަޝްރޫއު ހުއްޓިފަ އޮތް ސަބަބަކީ؟ އަދި މިހާ ކައިރި ކައިރި ދެ ރަށުގަ އެއާޕޯޓް އަޅުއްވާއިރު އެވެސް ވަރަށް ކުޑަކޮށް ރައީސް ޖަވާބު ދެއްވި. ފައިނޭންޝަލީ ވަޔަބަލް ދެ އެއާޕޯޓް ވެސް ސަކްސެސްފުލީ ރަން ކުރެވޭނެ މި ފޯމިއުލާއެއް އެބައޮތްތޯ ތިބޭފުޅުންގެ އަތުގަ؟ ކީއްވެގެންތޯ އެ ރައްޔިތުންގެ ޓެކްސް ފައިސާ ބޭކާރު ކުރުމެއް ނޫންތޯ މި އެހާ ކައިރި ކައިރި 5 މިނިޓުން ދެވޭ ރަށެއް އޮއްވާ، 5 މިނިޓުން އެއާޕޯޓްގެ ރަށެއް އޮއްވާ އަނެއްކާވެސް އެހެން ސަރުކާރެއް މި ސަރުކާރާ އައިސް މި އަނެއްކާވެސް އެއާޕޯޓެއް މި އަޅަނީ. އަދި މަޖިލިސް އިންތިހާބުގެ ކެމްޕޭނާ ދިމާކޮށް ވެވަޑައިގެން ވައުދާ އެކީގަ މިކަން ހިނގައިގެން މިދިޔައީ. ރައީސް ޤަބޫލު ކުރައްވަންތޯ މީ ޓެކްސް ފައިސާ ބޭކާރު ކުރުން ކަމަށް؟ ހަމަ އެއްގޮތަކަސް މި ނިލަންދޫގަ އަޅާ އެއާޕޯޓަކީ އެއްވެސް މިންވަރެއްގެ ބޭކާރު މި ޚަރަދެއް ނޫން. އެއީ ދެމެހެއްޓެނިވި ތަރައްގީގެ ސިޔާސަތު ތަންފީޒު ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ރީޖަނަލް ޑިވެލޮޕްމަންޓްގެ މި ޕްރޮޖެކްޓް ތަންފީޒު ކުރުމަށް ކަނޑައެޅި ހަތް އަރބަން ސެންޓަރު ތެރެއިން އެއް އަރބަން ސެންޓަރު. އެތަނުގެ ކުރާ މަސައްކަތަކީ ރާއްޖޭގެ މި މެދު އަދި ދުރުރާސްތާގެ ތަރައްގީއަށް ކުރެވޭ އިންވެސްޓްމަންޓެއް. ދެން ކައިރީގެ އެހެން ރަށެއްގަ ކުރީގަ ފަށާފައި މަޝްރޫއު އޮތުމަކީ މިކަން ކުރުމަށް ހުރަސްއަޅަން ޖެހޭ ކަމެއް ނޫން. އެ މަޝްރޫއު ވެސް ފަށާފަ އޮތީމަ އެ މަޝްރޫއު ނިންމާނަން. ދެން އެ އަތޮޅުގަ އެ ފަޅުތެރޭގަ ނޫނީ އެ ސަރަހައްދު އެބަހުރި ރިސޯޓް ޑިވެލޮޕްމަންޓަށް ދީފަ ހުރި ބައިވަރު ރިސޯޓްތައް. އެހެން ފީޒިބަލް ވެސް ކުރެވޭނެ ގޮތްގޮތް ހޯދޭނެ. އަދި ބިން ހިއްކާފަ އޮތީ ފުދޭވަރަކަށް ބޮޑު ސަރަހައްދެއް. އެހެންވީމަ އިކޮނޮމިކް އެކްޓިވިޓީތަކެއް ވެސް ގެނެވިދާނެ. އެހެންވީމަ އަޅުގަނޑަށް ނުފެނޭ އެއްކޮށް ބޭކާރު ކަމެއް ގޮތުގަ މި ވިސްނަވަން ވާނެ ކަމަކަށެއް. ނިލަންދޫއަކީ އެ ސަރަހައްދުގެ މޭން އަރބަން ސެންޓަރ. އެތަނަށް ހަމަ އެންމެ ހައި ލެވެލްގެ ހުރިހާ ޚިދުމަތްތަކެއް ހަމަ އަނެއް އަރބަން ސެންޓަރ ގޮތަށް އަންނަން. އަންނައިރުގަ މަގޫދޫގެ އެއާޕޯޓު ހަމަ މި އޮޕަރޭޝަނަލްކޮށް ބޭނުން ކުރެވޭ ގޮތަށް އެކީ އިސްރާފަކަށް ނުވާނެ. މަގޫދޫ އެއާޕޯޓް ވެސް މި ހަމަ ރަން ކުރުމަކީ އިސްރާފެއް ކަމަށް ގަބޫލު. އިސްރާފަކަށް ނުވާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ ކައިރީގަ ހަދަން ހަވާލުކޮށްފަ ރިސޯޓްތައް ހެދިގެން ދިޔައިމަ ދެކޮޅު ޖެހިދާނެ ކަމަށް ފެންނާތީ. އެކަމަކު އެއީ ވަރަށް ބޮޑަށް މިކަހަލަ ކަންކަމަށް ކޮންޑިޝަން ވާ ކަމެއް. ވިލިގިލީ އެއާޕޯޓާ ގުޅޭގޮތުން ވެސް ޝަހުޒާން ސުވާލު ކުރައްވައިފި. މި މަޝްރޫއު އޭރު މަޖިލިސް އިންތިހާބު ކެމްޕޭނާ ދިމާކޮށް ވިލިގިލީ އެއާޕޯޓާ އަދި ވިލިގިލީގަ މި އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޒޯނެއް ތަރައްގީ ކުރުމަށް އެމްއޯޔޫގެ ސޮއިކުރި 24 ފެބްރުއަރީގެ މިހާރު އަހަރަކަށްވުރެ ގިނަ ދުވަސް މިވީ. ރައީސް ވިދާޅުވެއްޖެ މި ކްރޮސް ސަބްސިޑީ އުސޫލުން ކުރިއަށްދާ، މި މަޝްވަރާތައް ކުރިއަށްދާކަން. ކީއްވެގެންތޯ މިހާ ލަސްވީ؟ އާދެ، ވަރަށް ލަސްވެއްޖެ. ހަމަ އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ތީ ހަމަ އަހަރެއްހާ ދުވަހުގެ ލަސްވުމެއް އައިސްފި. ދެން އޭގެ އެ ދިޔައީ ކޮން ސަބަބުތަކަކާ ހެދި ކަމެއް އަޅުގަނޑު އަތުގަ މިވަގުތަކު އެ މައުލޫމާތުތަކެއް ނެތް. ގައިމުވެސް މިހާރު އެ ވަނީ ވަރަށް ރަނގަޅަށް، ވަރަށް ބާރަށް ކުރިއަށް ދާ ގޮތަށް ކަންތައްތައް ރޭވިފަ. އޭރު އަޅުގަނޑު މީގެ ކުރީ ބުރުގަ ސުވާލު ކުރިން އަނެއް ޑްރޯންގެ އަގަކީ 37 މިލިއަން ޑޮލަރު ކަމަށް. ރައީސް އަތުގަ މިއަދު މިރޭ ލިބިދާނެތޯ، މި ރައީސް އަތްޕުޅުން، ރައީސްގެ ފަރާތުން ލިބިދާނެތޯ، ކިހާ ވަރެއްތޯ ޑްރޯން ގަންނަން ހަރަދުވީ؟ އަޅުގަނޑު ހަމަ އޮނެސްޓްލީ އަޅުގަނޑު އަތަކު ނެތް އެ މައުލޫމާތެއް އިނގޭތޯ ދެން. އެއީ މީގެ ކުރިން ޑިފެންސް މިނިސްޓްރީން ދެކޮޅު ހެދި އެ މައުލޫމާތު ދޭން. އަޅުގަނޑު އަތަކު ނެތް އެ ރައީސްގެ ވިސްނުންފުޅަކީ އެ މައުލޫމާތު ހާމަކުރުންތޯ؟ މި އުސޫލެއް ގޮތުން އަޅުގަނޑަށް ހީވަނީ ދިފާއީ ނިޒާމަށް ކުރާ ހަރަދުގެ ފުލް ތަފްސީލު އެއްވެސް ޤައުމަކުން ނުދޭނެ، ކޮންމެސް އިންޑިކޭޝަނެއް ދޭނެ. އެހެންވީމަ، އެއީ އަޅުގަނޑުގެ ސިޔާސަތަކީ، އެކްޗުއަލް ފިގާސް ކިތައް، މިސާލަކަށް ޑްރޯން ވިޔަސް އެހެން އެއްޗެއް ވިޔަސް، އެ ގައުމެއްގަ ހުރީ ކިހާ އަދަދެއްގެ އެއްޗިހިތޯ، އެއަށް ހަރަދު ކުރީ ކިހާ ވަރެއްތޯ، އޭގަ ހުރީ ކޮން ޓެކްނޮލޮޖީތޯ. މީ އަސްލު ސިއްރުވާންޖެހޭ އެއްޗިހިތާ، އެހެން ބަޔަކަށް އެހާ ވަރަށް އެނގެން ވެސް ނުވާނެ ހަގީގަތުގަ. ބައެއް ގައުމުތަކުގަ ރައީސް މި ކޮރަޕްޝަން ހިންގުމަށް ބޭނުންކުރާ ޓޫލްއެއް އެއީ، ދިފާއީ ކަންކަމަށް ތަކެތި ގަނެ، އޭރަށް މި ރައްޔިތުންނަށް މައުލޫމާތު ހާމަކުރަން ޖެހޭ. އެކަހަލަ ޓެކްޓިކެއްތޯ މި ސަރުކާރުން މި ގެންގުޅެނީ؟ ވައްކަން ކުރުމަށް ގެންގުޅޭ ޓޫލެއްތޯ އެއީ މި ރާއްޖޭގެ ދިފާއީ މި ވުޒާރާއަށް ތަކެތި ގަނެ އެގޮތަށް ކަންކަން ކުރުމަކީ؟ އެކަހަލަ ގޮތަކަށް ތުހުމަތު ކުރުމަށް ޖާގަ އޮންނާނެތޯ؟ އެއްގޮތަކަސް އެކަހަލަ ކަމެއް ނޫން. ކުރިން ތި ސުވާލު ޖަވާބު ދީފި އިނގޭތޯ. މި އެއްވެސް ފަރާތަކަށް މާލީ އަދި އެހެން ކަހަލަ ފައިދާއެއް ކޮށްދޭނެ އެއްވެސް ކަމެއް ދިފާއީ ނިޒާމް ވަރުގަދަ ކުރުމުގެ ނުހިނގަން ނުވެސް ހިނގާނެ އެކަހަލަ ނިޔަތެއް ވެސް ނެތް. މި ހަމަ މިނިވަން މުސްތަގިއްލު ގައުމަކަށް ވާތީ އަޅުގަނޑުމެންގެ ދިފާއީ ބާރު ވަރުގަދަ ކުރުމަށްޓަކާ ކުރާ ޚަރަދުތަކެއް ކުރެވެނީ. ދެން މި ދެންނެވީ، ދިފާއީ ފްލީޓުގެ ތަފްސީލާ، އޭގެ ހުރިހާ ޑީޓެއިލްސްތައް އެހެން ބޭރު ގައުމުތަކަށް އިނގެން ދިޔުމަކީ އަޅުގަނޑު ހިތުން އެހާ ޒިންމާދާރު ގޮތަކަށް ނުވާނެ. އެކަމު ރަފް އިންޑިކޭޝަންސްތަކެއް ހުރުމަކީ ހަމަ އަޅުގަނޑު ހިތުން އެކަން ރަނގަޅު ގޮތެއް. އެއީ، އެއީކީ ކަމެއް ފޮރުމެއްވެސް ނޫން. މި އަދި މި ކޮރަޕްޝަންގެ އަމަލުތަކެއް ހިންގަން ވެގެން މި ދޮރު ބަންދުކޮށްލުމެއް ވެސް ނޫން. އެކަހަލަ އެއްވެސް ކަމެއް ހިނގުމަކީ އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ފުރުސަތު ދޭ ކަމެއް ނޫން. ނުވެސް ދޭނަން. އެއީ ދިފާއީ ދާއިރާއެއް ވެސް ނޫން، އެހެން ދާއިރާއެއްގަ ވެސް ނޫން. ރައީސް މިހާރު ނޫސްވެރިންގެ ސުވާލުތަކަށް ހުޅުވާލިތާ ގާތްގަނޑަކަށް 11 ގަޑިއިރު ވެއްޖެ. އަދިވެސް ރައީސަށް ލިބިވަޑައި ނުގަންނަވާތޯ މި ސިޔާސީ މުވައްޒަފުންގެ ޖުމްލަ އަދަދު؟ އަޅުގަނޑު ހަނދާންވޭ މީގެ ކުރިން ނޫސްވެރިންގެ ބައްދަލުވުން، އެކި ނޫސްވެރިންގެ ބައްދަލުވުން އަޅުގަނޑު ތަކުރާރުކޮށް މި ސުވާލު ކުރިން. އަޅުގަނޑު ހަނދާންވޭ މިދިޔަ އަހަރު ތެރޭ ބޭއްވި ނޫސްވެރިންގެ ހީނާ އެއާ ވެސް އަޅުގަނޑު މި ސުވާލު ކުރިން. ހީނާ ވިދާޅުވި އޭރުވެސް ވަރަށް އަވަހަށް ހާމަ ކުރައްވާނެ. ހަމަ ހީވީ މާދަމާ ނޫނީ މިއަދު އަޅުގަނޑު އެދުވަހު ލިބޭނެ ކަމަށް. އަޅުގަނޑު ދަންނަވާލާފަ މިއައީ ލިޔުމުން ތިބޭފުޅުންނަށް ފޮނުވަދޭށޭ. އެހެންވެގެން ކަންނޭނގެ ތިބޭފުޅުންނަށް ފޮނުވާނެ ކުރިއަށް މި ދުވަސްތަކުގެ ލިޔުމުން. އިނގޭތޯ؟ މިވަގުތު އަޅުގަނޑު އެހެންވީމަ އެހެން ނޫސްވެރިޔަކަށް ފުރުސަތު ދޭނަން. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު މުސްލިމާ ދިވެހި ޗެނަލުން އަނެއްކާވެސް. ދެން އަޅުގަނޑުގެ މިފަހަރުގެ ފުރަތަމަ ސުވާލަކީ، ހައުސިން ސްކީމްގެ މި ޕޮއިންޓު ދިނުމުގަ ދަރިން ލިބުމުން ލަސްވެ އެކަމަށް ވަރަށް މަސައްކަތް ކުރާ އަދި ގެދޮރު ނެތް މާލޭގެ ރަށްވެހިން ވެސް އެބަ ތިބި. ދެން މި މީހުންނަށް މި ދަރިން ނުލިބުމަކީ ބޯހިޔާވަހިކަމުން މަހުރޫމްވާ ޖެހޭ ކަމެއްތޯ؟ ނޫނީ މިފަދަ ފަރާތްތަކަށް ދަރިން ނުލިބޭތީ ޕޮއިންޓު ދިނުމަށް މަގުފަހިވާނެ ގޮތެއް ނޯންނާނެތޯ؟ މާލޭގަ ކުއްޔަށް ދިރިއުޅޭތާ 35 އަހަރު، ދައުލަތަށް ހިދުމަތް ކުރާތާ 27 އަހަރު، އެކަމަކު ދަރިޔަކު ނެތީމަ ސަރުކާރު ސްކީމުން ބޯހިޔާވަހިކަމެއް ނުލިބިފަ. އިންސާފުތޯ؟ ނޫން، އެއްގޮތަކަސް އިންސާފެއް ނޫން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮންމެ ދިވެހި ރައްޔިތަކަސް ބޯހިޔާވަހިކަން ހައްގު. އިނގޭތޯ؟ ތި ސުވާލު ތި އުފެދެނީ މިއަދާ ހަމަޔަށް ތިކަން އައިސް އޮތް ގޮތުންނޭ. އިނގޭތޯ؟ އެހެންވީމަ ތިކަން ބަދަލުކުރަން އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ. ބަދަލުކޮށްދޭނަން. ދެން އަޅުގަނޑު ކުރިއަށް ދިއުމުގެ ކުރީގަ އަޅުގަނޑު ހަމަ ރިކުއެސްޓް ކޮށްލަން، ކޮންމެ ބޭފުޅަކުސް އެ ބޭފުޅެއްގެ ހުރިހާ ސުވާލެއް ކޮށްލައްވާފަ ވަޑައިގަތުން. ދެން އިންޑިއާއާ ޕާކިސްތާން މައްސަލައިގަ ރާއްޖެ އޮތީ ކޮން ގައުމަކާ އެކީގަތޯ؟ އެއީ އިންޑިއާއިން އެބަ ބުނޭ ތިމަންނާމެންގެ އަވަށްޓެރިން ތިބީ ތިމަންނާމެންނާ އެކުގައޭ. އަޅުގަނޑުމެންނަކީ މި އަޅުގަނޑުގެ ޚާރިޖީ ސިޔާސަތު މިތާ އިޢުލާނު ކުރި ރާއްޖެއަށް ފައިދާ ހުރި ދެއްތޯ؟ ރާއްޖެއަށް ފައިދާވާ ގޮތަށް ކަންތައްތައް ފަހިވެގެން ދާހެން، ރާއްޖޭގެ މިނިވަންކަމަށް ރެސްޕެކްޓްކޮށް، ރާއްޖޭގެ ސިޔާދަތީ ބާރުތަކަށް މި ހުރުމަތްތެރިކޮށް ހިތާ ކޮންމެ ގައުމަކާއެކީގަ ގާތް ގުޅުން އޮންނާނެ. ދެން ކާރު ރަޖިސްޓްރީ ނުވެގެން އެއް އަހަރު އެބަވޭ. ދެން ކާރެއް ނަގަން ބޭނުންވެގެން ވެސް ކާރެއް ނެގުމުގެ އުއްމީދެއް ނުވެންނޭ. ސަބަބަކީ މިގޮތަށް ރަޖިސްޓްރީ ނުވެ ގިނަ ދުވަސް ވާތީވެ. ދެން ގަރާޖު ސިޓީއެއްގެ އަގު އިންތިހާއަށް ބޮޑު. ދެން ލޯނު ނަގައިގެން ވެސް ކާރު ގަނެ ބޭނުން ނުކުރެވި މަގުމަތީގަ އޮންނަން މިޖެހެނީ. އެހެންވީމަ މިކަމަށް ހައްލެއް އެބައޮތްތޯ؟ ތީގެ ހައްލަކީ ޕާކިން ސްޕޭސް، ގަރާޖް ސްޕޭސް ކާރު ބާއްވާނެ ތަނެއް ލިބުން ދެއްތޯ. ދެން އެމީހާ ކާރު ގަންނަންޏާ ހަގީގަތުގަ އެމީހެއްގެ ޒިންމާއިން އެބައިން އެ ކާރު ބާއްވާނެ ތަނެއް ހޯދުން ވެސް. ދެން ގައުމީ ލެވަލްއެއްގަ އަޅުގަނޑުމެން މިއުޅެނީ ސަރުކާރުން ޕާކިން ބިލްޑިންތަކެއް އެޅޭތޯ ދެއްތޯ. އާމްދަނީ އިތުރުކުރުމަށްޓަކާ ވެސް އެބަ ބޭނުންވޭ، މިސާލަކަށް ކޮންމެސް ކަހަލަ ވިޔަފާރިއެއް ކުރަން. ބަލާއިރުގަ ކާރެއް އޮތުމަކީ ވެސް ހަމަ ވިޔަފާރިއެއް ކުއްޖަށް އެހެން މީހަކަށް ދީގެން ވެސް. ދެން އެކަމާ ވިސްނާތާ އެތަކެއް ދުވަހެއް އަޅުގަނޑު ވެސް. އެކަމަކު ވެސް މި ކަން މިހެން އޮންނާތީވެ އެ ފުރުސަތަކަށް ނުއެއް ދެވޭ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އެދޭ ރައީސްގެ ފަރާތުން މި ހުރިހާ ސުވާލެއް އެކި އިރުތަކުގަ ކުރާ އިރުގަ ޚާއްޞަ ގޮތެއްގަ މިކަމަށް ވެސް ޚާއްޞަ ސަމާލުކަމެއް ދޭން. ދެން މި ސަރުކާރުގެ ވިޔަފާރި ކުންފުނިތަކުން މީޑިއާތަކުގަ އިޝްތިހާރުކޮށްފަ އެތައް މަހެއް ދުވަސް ވާއިރުގަ ވެސް މީޑިއާތަކަށް ފައިސާ ނުލިބޭ ކަމުގެ ޝަކުވާތަކެއް ވެސް އެބަ އާދޭ. ކީއްވެގެންތޯ އެހެން އެކަން ވަނީ؟ އަޅުގަނޑު ތިޔަގަ އަޅުގަނޑުގެ އޮޕީނިއަނެއް ދެވޭނީ. ގައިމު ސަރުކާރުން ހިންގާ ރައީސް އޮފީހުން އަންގައިގެން ހިންގާ ކަންކަމެއް ނޫން. އެހެންވީމަ ކުންފުންޏަކުން ވިޔަސް މީޑިއާއަށް ސްޕޮންސައެއް ދީފިއްޔާ، އެގްރިމެންޓް ހަދައިފިއްޔާ ބަރާބަރަށް ޕޭ ކުރަންޖެހޭ ޔަގީނުންވެސް. ދެން ފާހަގަކޮށްލެވޭ ކަމެއް ބޭރު ނަރުހުންނާ ދިވެހި ނަރުހުންގެ މުސާރައިގެ ތަފާތުކަން ބޮޑު. ދެން ކޮންމެ ބަޔަކު ވެސް ކުރަނީ މަސައްކަތް ބޭރު ނަރުހުން ކަމުގަ ވީ ނަމަވެސް، ދިވެހި ނަރުހުން ކަމުގަ ވީ ނަމަވެސް، އެއީ އެއްވެސް އިންސާފެއް ކަމަށް ގިނަ ނަރުހުން ނުދެކޭ. އެހެންވީމަ އެކަމާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ އަމަލީ ގޮތުން ތީގަ ކޮންމެސް ކަހަލަ ބަލާލަންޖެހޭ މިހާރު ދިވެހި ނަރުހުންނަށް މި ޕޭ ހަމަނައިޒް ކުރީމަ ލިބޭ އެއްޗަކާ، ތި ބޭރު ނަރުހުންނަށް ލިބޭ އެއްޗަކާ، ދެން ބޭރު ނަރުހުންނަށް އެކޮމޮޑޭޝަން ދޭން ޖެހޭތޯޔާ، މިހެން ގޮސް ތަފާތުތަކެއް ހުރެދާނެ. އެހެންވީމަ، މި ކޮންމެ ގޮތެއް ވިޔަސް ދެފަރާތުން ކުރަނީ އެއްވަރެއްގެ އެއް މަސައްކަތެއް. އެހެންވީމަ އެ ހަމަހަމަކަން އޮންނަން ޖެހޭނެ. އައްޑޫ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ހިތަދޫ ބްރިޖް މި ފެށުން ލަސްވުން. މީ ރައީސްގެ ރިޔާސީ ވައުދެއް. ދެން ކޮންއިރަކުތޯ ހިތަދޫއާ ހުޅުމީދޫއާ ގުޅާލެވޭ މި ބްރިޖް އަޅާނީ؟ މިއަދުގެ ޕްރެޒެންޓޭޝަންގަ އަޅުގަނޑު ދެންނެވިން އޭގެ ސްޓޭޓަސް މިހާރު މި ޑިޒައިން ކޮންސަލްޓަންސީއަށް ހުޅުވާލައިގެން ބިޑުތައް އެވެލުއޭޓް ކުރަމުން ދާ ވާހަކަ. ދެން މާވަރުލު އެއާޕޯޓްގަ ލައިޓް ހަރު ނުކުރެވި ރޭގަނޑު ފްލައިޓް ޖެއްސޭނެ ކަމުގެ އުއްމީދެއް އަދި އަދާ ހަމަޔަށްވެސް ނާދޭ. ދެން އަޅުގަނޑު ހަނދާންވަނީ ކޮވިޑް ތެރޭގަ 2020 ނޫން، 2020 ހިސާބުގަ މާވަރުލު އެއާޕޯޓް ހުޅުވި. ދެން ހަގީގަތުގަ މަދު ދުވަހެއް ނޫން މިއަދާ ހަމަޔަށް އަންނަ އިރުގަ. ދެން މި ފްލައިޓް ޖައްސަން މިގޮތަށް އަނެއް ރޭގަނޑު ފްލައިޓް ނުޖެއްސުމުގެ ސަބަބުން ވަރަށް ބާރު ބޮޑު. ދެން މިސާލަކަށް ގައްދޫ ނޫނީ ކަނޑުހުޅުދޫގެ ރައްޔިތުން ނޫނީ ގެމަނަފުށީ ކޮޑޭގެ ރައްޔިތުން އެބަ ދާންޖެހޭ ކޫއްޑޫ އެއާޕޯޓާ ހަމަޔަށް. އެހެންވީމަ އަސްލު ދެން އެ ދޭތެރޭގަ ވަރަށް ހަރަދު ބޮޑު. މިސާލަކަށް ލޯންޗެއްގަ 4000 ވަރަކަށް ރުފިޔާ ލޯންޗަށް ކުލި ދީފަ މި ދާންޖެހެނީ މި ރަށްރަށަށް. އެހެންވީމަ ފްލައިޓުގަ ދާ މީހާޔަށް އަނެއްކާ އިތުރު ބޮޑު ހަރަދެއް ކުރަން އެބަ ޖެހޭ ދަތުރު ނުލިބިގެން. މިސާލަކަށް ދެން ބޮޑަށް ފަތުރުވެރިންނަށް މި ފުރުސަތު އޮންނަނީ ވެސް. އެހެންވީމަ ކޮންއިރަކުތޯ މާވަރުލު އެއާޕޯޓުގަ ލައިޓް ހަރު ކުރެވި ރޭގަނޑު ފްލައިޓް ޖެއްސޭނެ؟ އަޅުގަނޑުގެ ރިޔާސީ ވައުދެއް މި މާވަރުލު އެއާޕޯޓް އަޕްގްރޭޑް ކޮށްދިނުމަކީ. މިއަދު ދެއްކި ޗާޓުގަ ނެތްތޯ؟ އިންނަންވާނެ. ތިކަން ކުރިއަށް ދާނެ އިނގޭތޯ؟ ދެން ގާފަލިފް ވިލިގިލީގެ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ މައްސަލަ ރައީސް ވިދާޅުވި ގޮތުން ސާފެއް ނުވޭ. ދެން އެއީ މި ކިހިނެއް ކޮންގޮތަކަށް މި ހިނގާ ކިހާވަރެއްގެ ޕްރޮޖެކްޓެއްތޯ؟ އަދި އެއްފަހަރު ރިޕީޓް ކޮށްދެމު. ގާފަލިފް ވިލިގިލީ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ މައްސަލަ ރައީސް ވިދާޅުވި ގޮތުން މިހާރު ދެންމެގަސް ތިޔަ ޖަވާބު ދީފި. އެ ރަގަޅަށް ސާފު ނުވާތީވެ. މިހާރު މި ޓޫރިޒަމް މިނިސްޓްރީ ތެރެއިން ކްރޮސް ސަބްސިޑީ އިއުލާނުގެ ތެރެއިން އެ ޕްރޮޖެކްޓުގެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. މި އިވެލުއޭޝަން ބިޑް، އިވެލުއޭޝަންއާ އެގްރީމެންޓަށް ދިއުމާ މި ސްޓޭޖުގަ މިހާރު އުޅެނީ. ދެން އަޅުގަނޑު މި އެންމެ ފަހު ސުވާލު މިރޭ ކޮށްލާނެ. ދެން ވަރަށް ވަގުތުވެސް މި އެބަ ދޭ. ދެން އަޅުގަނޑުގެ ޝުކުރު ވަރަށް ބޮޑަށް ރައީސްއަށް. އެއީ ސަބަބަކީ އަޅުގަނޑުމެންނަށް އިށީދެގެން އިންނަން ފުރުސަތު އެބަ ލިބޭ ކަމަށް. ރައީސް ތި ހުންނަވަނީ ކޮޅަށް. އެހެންވީމަ އަޅުގަނޑަށް އެބަ ސިއްހަތަށް ވެސް އެހާ ރަގަޅު ކަމެއް ނޫންކަން އެހާ ގިނައިރު ކޮޅަށް ހުރުމަކީ. އަޅުގަނޑުގެ ވަރަށް ބޮޑަށް ޝުކުރު ރައީސް ކޮޅަށް ހުރެވެސް އަޅުގަނޑުމެންނަށް މި ދެއްވާ ސުވާލުތަކަށް، އަޅުގަނޑުމެން ކުރާ ސުވާލުތަކަށް ޖަވާބު ދެއްވާތީ. ޝުކުރިއްޔާ. It's my pleasure. Thank you. ރައީސް އަޅުގަނޑު އެންމެ ސުވާލެއް ކޮށްލަން އިނގޭތޯ. ދެން ހަމަ އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ތެންކް ޔޫ ރައީސް. ދެން ކިތަންމެ ފިޓަސް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން މި 12، 13 ގަޑިއިރު ވެގެން ދާއިރު ދެން ކޮންމެސް ވަރެއްގެ އިހުސާސެއް މި ފަޔަށާ ތަންތަނަށް ވެސް ކުރާނެ. ވަރަށް ބޮޑަށް ހަމަ ފުރަތަމަ ޝުކުރު އަދާ ކުރަން. ދެން މި ސުވާލަކީ މި ރައީސްގެ ސަރުކާރުގަ މި ހުޅުވާލާފަ ނޫނީ މި އެބަ ވޭދެއްތޯ ހައުސިން ފައިނޭންސް ލޯންތަކެއްގެ ވާހަކަ ވިދާޅުވި ފައްޓަމުން. ދެން މަރާމާތު، ގޭގެ މަރާމާތު ކުރުމަށް ވެސް އަދި މި ގޭގެ އިމާރާތް ކުރުމަށް ވެސް އަދި މީގެ އިތުރުން ހަމަ މި މިހާރު ބިނާކުރަން ފަށާފަ ހުރި ގެތައް މި އިތުރަށް ތަރައްގީ ކުރުމަށް ވެސް ބޭނުން ކުރެވޭނެ ކަމަށް. ދެން މި އާއްމު ރައްޔިތެއްގެ ސުވާލެއް މީ، މިހާރު މާލޭގަ މިހުންނަނީ ވަރަށް ކުދި ކުދި ތަންތަންކޮޅު ދެއްތޯ. ދެން މި ގޭގެ ބިނާކުރާއިރު މި ގޭގަ އެބަ ތިބޭ މިސާލަކަށް ބަލަމާ އަޅުގަނޑުގެ ގޭގަ ހަ މީހުން، ހަ ކުދިން ނޫނީ މި ތިބެނީ. ތިބޭއިރު ހަ ކުދިން ބައިވެގެން ގެ އެއްކޮށް މިސާލަކަށް ނަގަން މި މަސައްކަތް ކުރަނީ. އެ ލިބޭ އެންމެ އުސް މިނަކަށް. އެހެން ނަގާއިރު ދެން އަޅުމެން ދިވެހި ބަހުން ދަންނަވާނަމަ ޗަންދާ ނަގައިގެން ދެއްތޯ އެކަން ކުރާނީ. ދެން މިހެން އަނެއް ފަށާފަ ހުރި ގެއެއް އިނގޭތޯ. މި ހަމަ މިސާލު މިހެން ފަށާފަ ހުރި ގެއެއް ދެން މި ބޭންކް އޮފް މޯލްޑިވްސް މި އެދެނީ ފުރަތަމަ ލޯނަކަށް ފަހުން. ދެން ކުދިންނަށް އޭތި ކުރިއަށް ނުގެންދެވިގެން އެދުނީމާ މި އިކުއިޑިޓީ ހަމަނުވާތީވެ ބޭންކުން މި ލޯން ނުދިނީ އިނގޭތޯ. ދެން މި އަންނަނީ ތި ރައީސްގެ ތި ވިދާޅުވާ ހައުސިން ފައިނޭންސް. ދެން އެހެން ނަމަވެސް މިގޭގެ މި ތިބި ކުދިންނަކީ މި ބިންވެރިޔާ ސްކީމް، އިބްރާހިމް މުހައްމަދު ސޯލިހު، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން މި ތައާރަފްކުރި ބިންވެރިޔާ ސްކީމްގެ ދަށުން ގޯއްޗެއް ލިބިފަ އޮތް ބަޔަކަށް ވާތީވެ، މި އަނެއް ނިޒާމްގެ ތެރެއިން 6 މިލިއަންގެ ލޯނެއް ނުލިބޭނެ ކަމަށް މި އެ ކުދިން އެދުނު އަދަދު މި ނުލިބޭނެ ކަމަށް އެބަ އަންގާފަ. ދެން މި ވަކާލާތު ކުރަނީ ނުވަތަ އެޑްވޮކޭޓް ކުރަނީ މާ ކުރިން ހިނގާފަ އޮތް ކަމަކަށް ފަހުން އައި ރޫލެއް އެޕްލައި ވަނީ ކިހިނެއްތޯ؟ ރައީސް ގަބޫލުފުޅު ކުރައްވަންތޯ އެ އިންސާފުކަމަށް؟ އާދެ، އެންމެ ފަހުން ތި ވިދާޅުވި ވާހަކަފުޅު ވިދާޅުވުމާ ހަމަޔަށް، އިންސާފެއް ނޫން މި އެމީހުންނަށް ގޯތި ލިބުނު ވާހަކަ ވިދާޅުވުމާ ހަމަޔަށް އަޅުގަނޑު ދަންނަވަން އުޅުނީ މާލޭގަ ވީމަ ބެހެނިވެރިން އެއްވެގެން އަޕް ޓު 10 މިލިއަނާ ހަމަޔަށް ވެސް ތި ލޯނު ނެގެން އެބައޮތޭ. ދެން މި އަޅުގަނޑުމެން މި ކަނޑައެޅި ޝަރުތުގެ ތެރޭގަ މި އެހެން އެއްވެސް ގޯއްޗެއް އޮތުން ހިމެނިފަ އޮތްކަމަށް ވަންޏާ، އަޅުގަނޑަށް މި ވެރިފައި ނުވޭ ހިމެނިފަ އޮތްކަމެއް އިނގޭތޯ. ހިމެނިފަ އޮވެއްޖިޔާ އެހެން އޮވެދާނެ އަންގާފަ އިނގޭތޯ. ދެން އެޕްލައި ވާނެހޭ ކުރީގެ ކަމަކަށް. މިއަދާ ހަމަޔަށް އައިއިރުގަ ވެސް ވަރަށް ގިނަ ހައުސިން ސްކީމްތަކުގަ ހުންނާނެ ސަރުކާރުގެ އެއްވެސް ބޯހިޔާވަހިކަމުގެ މަޝްރޫއަކުން ފްލެޓެއް ނޫނީ ގޯއްޗެއް ލިބިއްޖިޔާ އެ މީހަކަށް އެ ފުރުސަތު ގެއްލޭ ގޮތަށް ކުރީގަ ހުންނާނެ. ހަމަ ވަރަށް އާއްމު ކަމެއް އެއީ އިނގޭތޯ. މި އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ހުރިހާ ފަހަރަކު ހެން އެކަން އެގޮތަށް ކޮށްފައިންހެން. އެހެންވީމަ، އެމީހާއަށް އެ ލިބިފައި ގޯއްޗެއް ދޫކޮށް ނުލާ، އަނެއްކާވެސް ހަމަ ސަރުކާރުގެ ސްކީމަކުން ގޯތި ލިބުނީމަ، އެއްގޮތަކަސް ގޯތި ނުލިބޭ މީހުންނަށް ދެން ވައިސްކަން ނުދެވުނޭ. އެތަންކޮޅު މި އަންނަނީ. އެހެންވީމަ ވީ ކަމަކަށް ވެދާނެ އިނގޭތޯ. ތެންކް ޔޫ. މި ކޮންމެ ބޭފުޅަކު އެބޭފުޅެއްގެ ހުރިހާ ސުވާލެއް ނިންމާލެއްވުން. ދެން އަޅުގަނޑު މިތަނަށް އަނެއްކާވެސް މިއައީ ވަރަށް ގިނަ އަނެއް ސުވާލާ ކޮންސާންތައް އަންނަމުން ދާތީ އެއްކޮށް. ދެން މި ސުވާލުތައް ނިންމާލާފަ އަޅުގަނޑުވެސް ނިންމާލަން އިނގޭތޯ. މި އެންމެ ފުރަތަމަ ކަމަކަށް މި ތަނުގަ މި 12 ގަޑިއިރު މި ޕްރެސް ދިޔައިރު ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އެންމެ ބޮޑަށް ފާހަގަކުރި އެއްކަމަކީ ބޯހިޔާވަހިކަމުގެ ދަތިކަން. މި ދިވެހިރާއްޖޭގަ ބޯހިޔާވަހިކަމުގެ ދަތިކަމަކީ މި އައި ހުރިހާ ސަރުކާރަކުން ވެސް ހައްލު ނުކުރެވޭނެ ކަމެއް ނޫން، ހައްލު ކުރަން ބޭނުން ނުވި ކަމެއް. އިނގޭތޯ؟ ރައްޔިތު މީހާ ފޯމެއް ހުށަހަޅައިގެން ފޯމެއް ފުރައިގެން އަންނާކަށެއް ނުޖެހޭނެ. ދިވެހި ރައްޔިތުންނަކީ ވަގަށް ސިއްރުން މި ގައުމުގަ އުޅޭ ބައެއް ނޫން. ކޮންމެ ރައްޔިތެއްގެ ހުރިހާ މައުލޫމާތެއް ދައުލަތުގެ ހުރިހާ އިދާރާތަކެއްގަ ހުންނާނެ. މީހެއްގެ ފްލެޓެއް ހުރިއްޔާ، ގޯއްޗެއް އޮތިއްޔާ، މައިންބަފައިންގެ ތަނެއް ހުރިއްޔާ، އަދި އޭނަގެ ފުށުން ހުރިއްޔާ. އެހެންވީމަ ކޮންމެ ސަރުކާރެއްގަވެސް ރައްޔިތުން ޖެހެނީ ފޯމެއް ފުރައިގެން އޭގެ ފަހަތުން ދުވެގެން މި ހާލުގަ އުޅޭ. އެހެންވީމަ އިދާރީ ގޮތެއްގަ، ނިޒާމީ ގޮތެއްގަ ދައުލަތް ހިނގާނަމަ ރައްޔިތުން މި ތަކްލީފެއް އުފުލާކަށް ނުޖެހޭނެ. އެހެންވީމަ ސުވާލަކީ ކުރިއަށް އޮތްތަނުގަ ރައީސް ދެންމެ ތި ދެއްކި ވާހަކަޔާ އެއްކޮށް، ކޮބައިތޯ މިއަށް އަންނާނެ ބަދަލަކީ؟ އަދިވެސް ހަމަ އެ ނިޒާމުތޯއޭ ހިނގާނީ؟ ނޫން، ނުހިނގާނެ. މި އަޅުގަނޑު މި ތައާރަފް ކުރާ ބޯހިޔާވަހިކަމާ ބެހޭ ޤާނޫނުގެ ތެރެއިން މި އުފެދޭ ނިޒާމަކީ ތި ވިދާޅުވި ކަންތައް ހައްލުވުން. މި އެމީހާ ފޯމެއް ފުރައިގެން ލާން ނުޖެހޭ ގޮތަށް، މި ހުޅުވާލެވޭ ސްކީމްތަކުގެ ތެރެއިން އަނެއްކާ ޑިޖިޓަލައިޒޭޝަން މި އަންނަނީ. މި ހުރިހާ މުއައްސަސާތަކެއް ޑިޖިޓަލައިޒް ކުރެވެނީ. މި ގާނޫނާ ޑިޖިޓަލައިޒޭޝަންސް މި ގާނޫނުގެ ތެރެއިން އަންނަން އުޅޭ ކަމެއް އިނގޭތޯ. މި ދެ ގާނޫނު ތައާރަފްވެގެން ދިޔައިމަ އެ މީހަކު މި ފުރަންޖެހޭ ބޮޑު ފޯމެއް ނާންނާނެ. ހަމަ ހުރިހާ ސެކްޓަރތަކުން ޑޭޓާ އޮޓޮމެޓިކަލީ ކަލެކްޓްވެ އޭނަގެ ފޯމް ފިލް ވެގެން އަންނާނެ. އެ ލެވެލްއަށް އަޅުގަނޑުމެން ހަމަ އެސްޓޯނިއާގެ ފެންވަރަށް ގެންދަން ބޭނުންވަނީ. އެ ފެންވަރަށް ގެންދިއުމަށްޓަކާ މި ނިޒާމް ގާއިމް ކުރަނީ. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ މި ކިޔަނީ ނެކްސްޓް ފިއު އިޔާސްގެ ތެރޭގަ އެ ލެވެލްއަށް އަޅުގަނޑުމެންނަށް ގެންދެވޭނެ. ގެންދެވުނީމަކާއެއް ނުޖެހޭނެ މީ ކޮންމެ ފަހަރަކު މީހަކު ފޯމް ފުރާކަށެއް. އެމީހާ އޮޓޮމެޓިކަލީ އިންނާނީ ދަފްތަރެއްގެ ތެރެއިން، ތަރުތީބެއްގެ ތެރެއިން، މި ހަމަ ލިބެމުން ދާނީ ފަސްޓް ކަމް ފަސްޓް ސަރވް ބޭސިސްއަކުން ނަމަވެސް އެ އުސޫލަކުން އިނގޭތޯ. މި ދައުރު ވަރަށް ދެފުށް ފެންނަ. މި ދައުރު ތެރޭގަ އޮފް ކޯސް. އެކަން ވާނެ ކަމުގެ ޔަގީންކަން ޔަގީންކަން މިދެން 100%. މި އަނެއް ސުވާލަކީ، މިހާރު ރާއްޖޭގެ އިގްތިސާދީ ހާލަތަށް ބަލާއިރު، އުފެއްދުންތެރިކަން ދަށްވެގެން ގޮސް، މި ކުދި ވިޔަފާރިތައް ހަމަ ވަރަށް ބޮޑަށް ހަލާކުވެއްޖެ. އިނގޭތޯ އަޅުގަނޑު މި މާލެ ހުޅުމާލޭގެ ވާހަކަ ދައްކާލީމަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އެ ވާހަކަ ދައްކާ ކުދި ވިޔަފާރިތައް. އޭގެ މައިގަނޑު ސަބަބަކީ މި ސަރުކާރުގެ ސިޔާސަތުތަކަށް އައި، އަނެއް މި ބަދަލުތަކާއެކު އައި އިމްޕެކްޓް، މިސާލަކަށް ޑޮލަރު، މި، އަނެއް މި ބައެއް ބާވަތްތައް މަނާކުރުމާ ގުޅިގެން. ދެން އަޅުގަނޑު ފަހަރެއްގަސް ދުންފަތާ ގުޅުންހުރި ބާވަތްތަކަށް ތާއީދު ކުރަނީ ކިނު. އެކަމަކު، ހުއްދައެއް ވިޔަފާރިއެއް ހުއްޓާލަން ޖެހޭ ހިސާބަށް އަންނައިރު ނޫނީ ހުއްޓާލަން ލާޒިމް ކުރާއިރު، އެ ހުއްދަ އޮތް އިރު އެމީހުންނަށް އެ ގެނެސް ހުރި އެއްޗަކުން އެ ލިބޭ ގެއްލުން ކޮންމެސް ގޮތަކުން ބެއާ ކުރެވޭނެ ނޫނީ ކަވަރ ކުރެވޭނެ ގޮތެއް އޮންނަން ވާނެ ކަމަށް ބެލެވޭ. ކޮބައިތޯ މިހާތަނަށް އަޅުމެންނަށް އެ ޝަކުވާ އޮތް ހުއްދަ ވިޔަފާރިއެއް ހިނގަމުން އައިސް މަނާވެގެން ދާއިރު އެ ލިބޭ ގެއްލުން ފޫބެއްދޭނެ ކޮންމެސް ގޮތެއް އޮންނަން ވާނެ. އެއީ ދައުލަތުން ސިޔާސަތަށް ގެންނަ ބަދަލެއްގެ ސަބަބުން އެ ވިޔަފާރި ކުރި ބަޔަކަށް ގެއްލުން ލިބޭނީ. އެހެން އެކަމަށް އެއްވެސް ވަރަކަށް ރިއާޔަތް ކުރައްވައިފިންތޯ، އެކަމަށް ހައްލެއް ހޯއްދަވައިފިންތޯ؟ އާދެ، ފުރަތަމަ ސުވާލަށް އަޅުގަނޑު ފުރަތަމަ ޖަވާބު ދޭނީ. މި އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދު އިރާދަކުރެއްވިއްޔާ ހަމަ ދަނީ ކުރިއަރަމުން. މިދިޔަ އަހަރުގެ ޖީޑީޕީ ޕަސެންޓޭޖް ހުރީ 5.5%ގަ. އިނގޭތޯ؟ އަދި މި އަހަރު އަޅުގަނޑުމެން އަންދާޒާ ކުރަން އެއަށްވުރެސް އިތުރުވާނެ ކަމަށް. ކުދި ވިޔަފާރިތަކަށް ދޭ ފުރުސަތުތައް ވެސް މިދަނީ އިތުރު ކުރަމުން. އަޅުގަނޑު ޕްރެޒެންޓޭޝަނުގަ ދެއްކިން އެސްއެމްއީ ލޯންތައް ވެސް މި ދެމުން ދާތަން އަދި އިތުރު ކުރެވިގެން ވެސް ދާނެ. ދެން އެހެން ޖުމްލަކޮށް އަޅުގަނޑުމެން ކުދި ވިޔަފާރިތަކަށް އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް މި ފުރުސަތުތައް އިތުރު ކޮށްދެމުން މިދަނީ. ދެން ވޭޕާ ގުޅޭ ގޮތުން ކުރިން އަޅުގަނޑު ތި ސުވާލު ޖަވާބު ދިނިން، މި ނޫނިއްޔާ ސިނގިރޭޓު ކަމަށް ވިޔަސް އަޅުގަނޑުމެން ވަރަށް ފުޅާ ދާއިރާގަ މަޝްވަރާ ކޮށްފަ ކެބިނެޓުން ނިންމީ އެކަމުގަ މި ސިސްޓަމް ތެރެއިން ގާއިމްވެފަ އޮންނަ ޑިއު ޕްރޮސެސް ތެރެއިން އެ ވިޔަފާރިއަކުން ވިޔަފާރި ކުރަމުން ދަނިކޮށް، އަޅުގަނޑުމެން އެޅި ފިޔަވަޅަކުން ގެއްލުމެއް ވެއްޖެ ކަމަށް އެ ފަރާތަކަށް ގަބޫލު ކުރެވޭ ނަމަ، އެ ކަންތައް ހުށަހަޅަން އޮންނަ މުއައްސަސާއެއް އެ ކޯޓް، އެ ކޯޓަކަށް ހުށަހަޅައިގެން ބައްލަވާ އެކަމުގަ ސަރުކާރުން މި ދެއްވަންޖެހޭ އެއްވެސް ކަހަލަ ބަދަލެއް އޮތިއްޔާ ދޭ ގޮތަށް މި ނިންމާފަ. ރައީސް، ދިވެހިރާއްޖޭގެ ޝަރުއީ ނިޒާމް އޮތް ހާލަކީ އަޅުމެން އިތުރު ވާހަކައެއް ދައްކަން ޖެހޭ ހާލެއް ނޫން. ކޯޓަކަށް، ރައީސް، ކޯޓަކަށް ގޮއްސިޔާ އެ މައްސަލައެއް ނިމެނީ އެމީހަކު މުސްކުޅިވެ ދާ ފަހުން. މިސާލަކަށް ތިކަހަލަ ކަމެއްގެ ބަދަލަކަށް ކޯޓަށް ގޮސްގެން ކިތަން އަހަރުންތޯ ނިމޭނީ؟ ގިނަ މީހުން ކޯޓަށް ނުދަނީ ކޯޓަށް ދާން ބޭނުންވާތީ ނޫން. އެ ޓައިމް އެ ހޭދަވާ ވަގުތު. އަޅުގަނޑު ކޯޓަށް ލީ މައްސަލައެއް ނިމުނީ 6 އަހަރުން. އެހެންވީމަ، އެއީ ކަން ނޫން ކަންނޭނގެ އެންމެ ރަނގަޅު ގޮތަކީ. ތި ކަންބޮޑުވުން އެބަ ދެން ޖުޑިޝަރީ ހަމަ ހަރުދަނާ ކުރަން މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މި ހަމައެކަން ވިސްނާލައްވާ، މި އިންސާފުވެރިވާނީ ތުހުމަތުތަކުން ބަރީއަ ވެވޭނީ ވެސް، ތުހުމަތުތައް މި ނެތިގެން ދާނީ ވެސް މި ޝަރުއީ ނިޒާމުގެ ތެރެއިން އެއަށް އަދުލުވެރި ބަދަލެއް ލިބުނީމަ ނޫންތޯ؟ އެނޫނީ އަޅުގަނޑުމެން ސަބްޖެކްޓިވްލީ ޕިކް އެންޑް ޗޫޒް ކުރާ ގޮތަށް މީނައަށް މިހާވަރު، މީނަ މިހާވަރު ގެއްލުމެއް ވެއްޖެ. ދެން އެ ކިހިނެއްތޯ އެ މި ހަމަހަމަ ވެސް ވެގެން ދާނެ؟ އެހެން އޭގެ އެބައުޅޭ އަސްލުގަ ހަމަ އުނދަގޫތަކެއް. އެހެންވީމަ ވަރަށް ފުޅާ ދާއިރާގަ ކެބިނެޓުގަ މަޝްވަރާ ކުރީ. އަޅުގަނޑު އެދިގެން ގެނައީ ވެސް އޭތި ކެބިނެޓަށް. އިނގޭތޯ؟ ގެނެސް މަޝްވަރާ ކުރީ ވެސް އަޅުގަނޑު ބަދަލު ދޭން ބޭނުންވާތީ. އިނގޭތޯ؟ މި ކުއްލިއަކަށް ވިޔަފާރި ހުއްޓާލަން ޖެހުނީ. ދެން މިތަނުގަވެސް ދެންމެވެސް ތި ފާހަގަކުރިހެން އަޅުމެންނަށް އަބަދުވެސް މި އަޑުއިވެނީ ރައީސް ލޯނު، ލޯނު، ލޯނުގެ ވާހަކަ. ހުރިހާ ކަމަކަށް ދިވެހި ރައްޔިތުން ނަގަން ޖެހެނީ ލޯނު. ބީއެމްއެލްގެ ލުއި ލޯނެއްގަ އަޅާ ގަނެފަ ނެތް މީހަކު ހިއެއް ނުވޭ މިހާރު މި ރާއްޖޭގަ ހުންނާނެ ހެނެއް ވެސް. އެހެމަ ދިރިއުޅުމުގެ އަސާސީ ބޭނުންތައް ފުއްދަން ލޯނު ނަގަން ޖެހުން މީކީ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެއްވެސް މީހަކު އަނެއް މި ބޭނުންވާ ގޮތެއް ހެނެއް. ފުދުންތެރި ދިރިއުޅުމަކަށް އުޅެވޭނެ ގޮތެއް ހެނެއް. ރާއްޖޭގަ ބޯހިޔާވަހިކަން މި ލިބެނީ، މިހާރު މި ހިނގާ ގޮތުން ވެއްޖިޔާ ވެސް އުމުރުން 40 އަހަރު، 50 އަހަރު، ބައެއް ފަހަރު 60 އަހަރު ވާފަހުން. އެހެންވީމަ، 25 އަހަރަށް ދިގު ލޯނެއް އަނެއް ދައްކާކަށެއް އޭނަގެ ހަޔާތަކު ނެތް މުއްދަތެއް އަޅުމެން އާންމު ވިސްނުން ވިސްނާ ކަމަށް ވެއްޖެ. އެހެންވީމަ، މި ހައުސިންގ ކެޓަގަރައިޒް ކުރެވިފައެއް ނެތް ރާއްޖެއަކު މިހާތަނަކަށް ވެސް. ހަމަ މި އޮންނަނީ ބޮޑު ލޯނެއް ބޮލުގަ އެޅުން ހައުސިން ލިބޭ ކޮންމެ މީހަކަށް ކިޔަވަން ވެއްޖިޔާ ލޯނެއް، ދެން ހުރި ކަމެއް ވެއްޖިޔާ ލޯނެއް. މިސާލަކަށް ދެންމެ މިތާ އިންދަ އަޅުގަނޑަށް ހަމަ ކުއްޖަކު ކުރާ ސުވާލަކީ، ރާއްޖޭގަ ޕައިލެޓުންގެ ވަޒީފާ ނެތް އަދަދަށް ރާއްޖޭގަ ޕައިލެޓުކަން ކިޔަވައިގެން އައިސް ކުދިން އެބަތިއްބޭ ވަޒީފާ ނުލިބިފަ ޑިޕްރެޝަނަށް ގޮއްސަ އެމީހުން ލޯނު ދައްކަން ޖެހޭ. ކިހިނެއްހޭ ހަދާނީ؟ ސަރުކާރަކަށް ވެސް ނެތް ވަޒީފާއަކުން މީހުންނަށް ވަޒީފާއެއް ދެވޭނެ ގޮތެއް ނޯންނާނެ. އެކަމު މި އަންނަނީ އެއްކަލަ ބެލެންސް ނުވުން. ކީކޭތޯ ވިދާޅުވާނީ؟ ކޮންކަމެއްތޯ ސަރުކާރަށް ކޮށްދެވޭނީ؟ ދެން މިދިޔަ ދެން އަނެއްކާސް ކުރީ ސަރުކާރު ދެން ސުވާލު ކުރިން ބުނަން އެބަ ޖެހޭ ދެއްތޯ؟ ކުރީ ސަރުކާރުން އެތައް ސަތޭކަ ކުދިންނަށް ޕައިލެޓު ކަމުގެ ދާއިރާއިން ކިޔަވަން މި ފުރުސަތު ދިނީ. ދެން ޒުވާން ކުދިން ތައުލީމީ ގޮތުން ކުރިއަށްދާން ފުރުސަތެއް ދިނީމަ ކުދިން ކުރިއަށް ދާނެ. އެކަމު ދައުލަތަކުން ސަރުކާރަކުން ނިންމަން އެބަ ޖެހޭ މި ގައުމީ ލެވެލްގަ ކޮބާތޯ މިހާރު ހިއުމަން ރިސޯސް ނީޑް އޮތް ދިމާދިމާލަކީ އެކަހަލަ މި ސްޓަޑީއެއްގެ ތެރެއިން ކަނޑައެޅިގެން ދެއްތޯ މި ލޯނުތައް ދޭންވާ ދިމަދިމާ ކަނޑައަޅަން ވާނެ. ދެން ކޮންމެ ގޮތެއް އޮތީ ޑިސިޝަނެއް ނަގައިގެން އެތައް ސަތޭކަ ކުދިންނެއް އޭގެ ތެރެއިން ކިޔަވާފަ ނޫނީ ކިޔަވަމުން އެދަނީ. އެހެންވީމަ ވަރަށް ސީރިއަސް އިޝޫއެއް ތި ހަގީގަތުގަސް އިނގޭތޯ. ދެން ޖުމްލަކޮށް ދަންނަވަންޏާ މި ޚަރަދުތައް ބޮޑުވުން މި ހަމަ ހައުސިން އެންމެ ބޮޑު މައްސަލަ ހައްލު ކުރުމުގަ މި ޚަރަދުތައް ބޮޑީ ކުރަންޖެހޭ އިންވެސްޓްމަންޓްތަކާ އެއްޗިހި ބޮޑުވީމަ. އެހެންވީމަ ސަރުކާރު މި ތައާރަފް ކުރީ އެފޯޑަބަލް ހައުސިން ލޯން ސްކީމެއް ވެސް، އިސްލާމިކް ފައިނޭންސް ލޯން ސްކީމެއް ވެސް ދެއްތޯ. That's the way forward. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އިސްލާމިކް ފައިނޭންސް އަކީ ވޭ ފޯވަޑަކީ. އިނގޭތޯ؟ އެގޮތަށް ކުރިއަށް ގޮއްސިއްޔާ އެމީހަކަށް ލިބޭ ގެއްލުން އެބަ ކުޑަވޭ، ގެއްލުމެއް ލިބޭ ގޮތެއް ދިމާވިޔަސް ވެސް. އެހެން އިރާދަކުރެއްވިއްޔާ އެ މަގުން ކުރިއަށް ދިޔައިމަ ދިރިއުޅުމުގެ ޚަރަދުތައް ކުޑަވެގެން ދާނެ. ރައީސް، އަޅުގަނޑު ފަހު ސުވާލެއް ގޮތުން، ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އޮންނަ ކަމެއް، ދެން ރައީސަށް ވެސް އަބަދުވެސް ޝަކުވާ ލިބެމުން އަންނަ ކަމެއް ކަރަންޓް ބިލްގެ މައްސަލަ. މިހާރު މިއޮތީ ކަރަންޓް ބިލް އަނެއްކާ ސްޓެލްކޯއިން ފޮނުވާ ހިސާބަށް އައިސް ހުރިހާ އެންމެން އެ ވާހަކަ ދައްކާނެ. ރާއްޖޭގަ ކަރަންޓް ބިލްތައް ބޮޑުވެގެން އެ ޝަކުވާ ކުރާ ފުރަތަމަ ފަހަރެއް ނޫން، 2012 އިން ފެށިގެން މުޒާހަރާ ކުރޭ އެކަމަށް ވެސް. އެހެންވީމަ، މި މައްސަލަ އަޅުގަނޑަށް ފެނުނީ، 2012ގެ ކުރިން ވެސް ކަނޑައަޅާފައި ބޭންޑްތަކެއް މި ހުންނަނީ. އެ ބޭންޑްތަކަށް އަގުތައް ކަނޑައަޅާފަ ޔުޓިލިޓީ މި އޮތޯރިޓީން ކަނޑައަޅާފަ އޮތްއިރު، މިދިޔަ ގާތްގަނޑަކަށް 14 އަހަރު، 14 އަހަރު މިދަނީ ހަމަ އެގޮތަށް. އެހެންވީމަ މިހާރު އާންމު ގެއެއްގަ ބޭނުން ކުރާނީ އޭރު އެ ބޭނުންކުރާ މިންވަރެއް ނޫން. 100 ޔުނިޓް އެންމެ އާދައިގެ ގެއެއްގަ ވެސް މިހާރު ރާއްޖެތެރޭގަ ވެސް މާލޭގަ ވެސް ބޭނުން ކުރާނީ. އެހެންވީމަ އެ އަގުތަކާ ހެދި ކަރަންޓް ބިލް މިހާ ބޮޑަށް މަތިވެގެން މިދަނީ ރައްޔިތުންނަށް ތަކްލީފަކަށް ވަނީ. އަޅުގަނޑުގެ ސުވާލަކީ ރައީސްގެ ވިސްނުންފުޅެއް ނެތް ހެއްޔޭ އެ ބޭންޑަށް ބަދަލެއް ގެންނާކަށް؟ ބޭންޑް ފުޅާ ކުރުން ވިޔަސް ނޫނިއްޔާ މި އަގުތަކަށް ބަދަލެއް ގެނައުން ވިޔަސް ހަމަ ގައިމުވެސް އާންމު ދިވެހި ރައްޔިތަކަށް ދެއްކޭ ވަރަށްވުރެ، އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑަށް ދެއްކޭ ވަރަށްވުރެ ބިލްތައް ބޮޑު. މިދިޔަ އަހަރުން ފެށިގެން 890 ރުފިޔާގެ ހުރި ކަރަންޓް ބިލް 3000 ރުފިޔާއަށް އަރާފި. އަޅުގަނޑަކަށެއް އެފޯޑެއް ނުކުރެވޭ، އެގޮތަށް އެފޯޑް ނުކުރެވޭ ވަރަށް ބައިވަރު ދިވެހި ރައްޔިތުން އެބަތިބި. ޝުކުރިއްޔާ. މި އަޅުގަނޑު މިހާރު ވާނީ އެނަރޖީ މިނިސްޓަރަށް މި ދަންނަވާފަ، މި ބޭންޑް ރިވިޝަނެއްގެ އެނަލިސިސް ހަދައިދޭން އިނގޭތޯ، މި ރޭޓް ކުޑަކުރުމުގެ އެނަލިސިސްއެއް ހަދަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެކަން ކުރެވިގެން ދާއިރު އަޅުގަނޑުމެންނަށް މަގެއް ފަހިވެގެން ދާނެ މި އަގުތައް ކުޑަކުރަން. ސްޓެލްކޯޔާ ފެނަކަޔާ ދެތަނަށް ވެސް. އަނެއްކާ ޝަހުސާ އިނގޭތޯ. މި އަޅުގަނޑަށް ލިބިފައި ސުވާލެއް. ޓީޗަރުންނަށް މެޑިކަލް އިންޝުއަރެންސް ލިބޭ ގޮތަށް ނޯންނަނީ ކީއްވެންތޯ؟ އެހެން ވަރަށް ގިނަ މުއައްސަސާތަކަށް ލިބޭ އިރުގަ މި އަމިއްލަ މެޑިކަލް އިންޝުއަރެންސް. އަޅުގަނޑަށް މި އަޅުގަނޑު ޖެހެނީ ޗެކްކޮށްލަން ވަކިން އިންޝުއަރެންސް ސްކީމެއް ޓީޗަރުންނަށް ނޯންނަނީ ކީއްވެތޯ. ގައިމުވެސް އާސަންދަ ލިބޭނެ ހުރިހާ އެންމެންނަށް ވެސް. ދެން ވަކިން މެޑިކަލް އިންޝުއަރެންސް ސްކީމެއް ތައާރަފް ކުރެވޭނެތޯ ނޫންތޯ ބަލަން ޖެހޭ ކަމެއް. އެ ހަމަ ހަގީގަތުގަ ތިޔަށް އަޅުގަނޑު ސީދާ ޖަވާބެއް މިގަޑީގަ ނުދެވޭނެ. މި ދެންނެވި ގޮތަށް އާސަންދަ ހުރިހާ އެންމެންނަށް އެބަ ލިބޭ. އެހެންވީމަ. މިހާރު ފުލުހުންނަށް މި އަންޑަސްޓޭންޑް ވޭ. އެމްއެންޑީއެފް އަދި ބައެއް ކުންފުނިތަކަށް ވެސް ހަމަ އެބައޮވޭ މިގޮތަށް. ދެން މިގޮތަށް ނޯންނަނީ ކީއްވެތޯ؟ ފުލުހުންނާ އެމްއެންޑީއެފްއާ އެއީ ހަމަ ވަރަށް ތަފާތު ދެ މުއައްސަސާ. ދެން އަދި އެގޮތަށް މި ކުންފުނިތަކުން ދިނަސް ވެސް ހަމަ އެއީ ތަފާތު ދެއްތޯ. ކުންފުނިތަކަކީ އޭގެ އަމިއްލަ ޒާތުގަ ވިޔަފާރި ކުރެވިގެން ކަންތައްތައް ކުރެވޭ ބައެއް. އެހެންވީމަ އެއީ މިވަގުތު އަޅުގަނޑަށް ތިޔަ ދެންނެވެން ޖަވާބަކީ. ދެން އަނެއް ސުވާލަކީ، ރާއްޖެއަކީ 100% މުސްލިމް ގައުމަކަށް ވާއިރުގަ، މި މަނިކުފާނު އެބަ ވިދާޅުވަން، މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ރާއްޖެ ނައްތާލުމަށް މި މަސައްކަތް ކުރައްވަނީ ސިއްހަތަށްޓަކައި. ދެން 100% މުސްލިމް ގައުމަކަށް ވާއިރުގަ، ކީއްވެގެންތޯއޭ ބަނގުރަލާ އޫރުމަހުގެ ވިޔަފާރި ރާއްޖޭގަ މި މަނާ ނުކުރައްވަނީ؟ ދެން މިކަމަށް އެއްވެސް ކަހަލަ މި ވިސްނުންފުޅެއް ގެންގުޅުއްވަންތޯ އިސްލާމިކް މި ޓޫރިޒަމަކަށް ދިއުމަށް؟ މި ދިވެހިންނަށް ގައިމުވެސް މަނާ ދެއްތޯ؟ ދިވެހިންނަށް ބަނގުރާ އުފުލުން ވެސް މަނާ. މި ބޭރު މީހުން މިތަނަށް އަންނަ އަޅުމެންގެ މެހެމާނުން އެކަނި ވަރަށް ލިމިޓެޑް ގޮތަކަށް މި ޓޫރިސްޓް ރިސޯޓްތަކުގަ މި ބަނގުރާ މި ބޭނުން ކުރެވެނީ. ދެން އެހެންނަމަވެސް އަޅުމެން ހަލާލް ޓޫރިޒަމް ކޮންސެޕްޓް ރާއްޖެ ގެނައުމަށް ވަރަށް މަސައްކަތްތަކެއް އެބަ ކުރަން. މި ޓޫރިޒަމް ދާއިރާ އަޅުމެން މެލޭޝިޔާއެކީގަ މި ސޮއިކުރި އެމްއޯޔޫ ތެރެއިން ވެސް ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވިފަ އޮތީ މި ހަލާލް ޓޫރިޒަމްގެ ކަންތައް. އެބޭފުޅުންނަކީ ވަރަށް ހަލާލް ޕްރޮޑަކްޓުގަ ވަރަށް އެކްސްޕަޓީޒް ހުރި ގައުމެއް. އެބޭފުޅުން ވަރަށް ޝައުގުވެރިކަން އެބަހުރި ރާއްޖޭގަ ހަލާލް މާކެޓް އެކި ދާއިރާތަކުން ފުޅާކޮށްދިނުމަށް މަސައްކަތް ކޮށްދޭން ވެސް. އެހެން ހަލާލް ޓޫރިޒަމް ފުޅާކުރުން އެއީ ހަމަ މި ޕެރަލަލް މާކެޓެއް ގޮތުގަ، ކޮމްޕިޓިޓިވް މާކެޓެއް ގޮތުގަ ގާއިމް ކުރެވިދާނެ ކަމަށް ފެންނަ ކަމެއް ރާއްޖޭގަ. ދެން އަނެއް ސުވާލަކީ، މި ވިލިނގިލި އެއާޕޯޓްގެ ވާހަކަ، އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ވާހަކަ ދެކެވިގެން ދިޔައިރުގަ، އަދި ހަމަ މާވާރު އެއާޕޯޓްގެ ވާހަކަ ވެސް އެބަ ދެކެވޭ. ދެން މި ވިލިނގިލި އެއާޕޯޓް މި ވިލިނގިލި މި އޮންނަނީ ކޫއްޑުއާ ވަރަށް ގާތުގަ. ދެން ވިލިނގިލީގަ އަނެއްކާވެސް އިންޓަރނޭޝަނަލް އެއާޕޯޓް އެޅިގެންދަނީ. ދެން މި ހަމަ ރަނގަޅަކަށް ވެގެން ދާނެ ކަމެއް. އެހެން ނަމަވެސް، މި މާވާރު އެއާޕޯޓް ކައިރީގަވެސް އެބަހުރި ހަމަ އެ އަތޮޅުގެ މި ބައެއް ރަށްތައް. ދެން އަދި ހަމަ ޖިއޮގްރަފީ ގޮތުން އަތޮޅުގެ މެދުގަ މި އޮންނަ ދެ ރަށް، މި ދެ އެއާޕޯޓާ ވެސް ވަރަށް ދުރުގަ މި އޮންނަނީ. އެއީ ދާންދޫ، ނިލަންދޫ. ދެން ދާންދޫއަކީ މި އަނެއް އަތޮޅުގެ އާބާދީ ގޮތުން ދެވަނައަށް އެންމެ އާބާދީ ބޮޑުވެސް ރަށް. ދެން އެހެންނަމަވެސް މި ރަށްރަށުގެ ފަރާތްތަކުން މި އެއާޕޯޓްތަކަށް ދަތުރުކުރަން މި ޖެހެނީ ހަމަ ބޮޑެތި ހަރަދުތަކެއް ކޮށްފަ. ދެން ހަމަ މިކަމަށް ނެތްތޯއޭ ހައްލެއް؟ ހަމަ ގައިމުވެސް އަޅުގަނޑަކަށް އެއްވެސް ޕްރޮޖެކްޓެއްގެ ނުއެއް ފެނޭ. އެހެންވީމަ މި ވާހަކަ ދެން ދާންދޫ ރައްޔިތުން ވަރަށް އެދޭ ކަމެއް ދެން ކަމަކީ ވެސް. އެހެންވީމަ މި ދައުރަކު ނެތް އަޅުގަނޑުމެން، އާދެ، އަޅުގަނޑު ކަނޑައަޅާފަ ނޯންނާނެ. މި ގާފް އަލިފްގަ ވިލިނގިލި އެއާޕޯޓް، މި ގާފް ދާލްގަ މި ކާޑެއްދޫ އެއާޕޯޓް މިއޮތީ ދެއްތޯ؟ މި ދެ އެއާޕޯޓް މިއޮތީ ކުރިއަށް ގެންދާ ގޮތަށް ކަނޑައަޅާފަ. ދެން އަނެއްކާސް ބޯހިޔާވަހިކަމުގެ ސުވާލެއް އިނގޭތޯ؟ ދެން މުސްތަގްބަލުގެ އިތުރު އެއާޕޯޓް އައުމަކީ ޓޫރިޒަމް ފުޅާވާ ވަރަކުން އަންނާނެ ކަންތައްތައް. ދެން މިވަގުތަށް އަދި ނިންމާފައިވަރު މި ދެންނެވީ. އަދި މި ގިރާވަރު ފަޅަށް ގޯތި ލިބުނު މީހުން، ބައެއް މީހުން އެބަހުރި ގުޅީފަޅަށް ބަދަލުވާން އެދި ހުށަހަޅައިގެން އެއްބައި މީހުންނަށް އެ ފުރުސަތު ލިބިފަ. ދެން ފުރުސަތު ނުލިބި ތިބި މީހުންނާ ހުށަނޭޅި ތިބި މީހުންނާ ދެން ވަރަށް ދިގު މުސްތަގްބަލެއްގަ މި ފެންނަނީ ގިރާވަރު ފަޅާ ހަމަޔަށް ދެވެން. ދެން އެ ފުރުސަތު ކިހިނެއްތޯ އެ ހަމަހަމަކަމަށް ގަބޫލު ކުރައްވަންތޯ، އެމީހުންނަށް އެ ގެއްލިގެން ދިޔަ ފުރުސަތު ކިހިނެއްތޯ އަލުން އެމީހުންނަށް ރަނގަޅު ގޮތެއްގަ ލިބިގެން ދާނެ؟ ޝުކުރިއްޔާ. އާދެ، ރަނގަޅު. މި ސުވާލު ތި ވިދާޅުވި. މި ގުޅީފަޅުން، މިހާރު ގިރާވަރު ފަޅުން ބަދަލު ކުރެވުނު ގުޅީފަޅަށް ބަޔަކު ދެއްތޯ؟ އަޅުގަނޑު ހުޅުވާލި ފުރުސަތުގަ. ދެން އެ ފަރާތްތަކު ތެރެއިން ވެސް ބައެއް ފަރާތްތައް މި ފުން ސަރަހައްދުން ގޯތި ދެވުނީ. ދެން މިހާރު ފުން ސަރަހައްދުގެ ހުރިހާ ގޯތިތަކެއް އެއްގަމަށް އަޅުގަނޑުމެންނަށް ޕްލޭން ރިވައިޒްކޮށްގެން ލެވިއްޖެ. އެހެންވީމަ ޕްލޭން ރިވައިޒްކޮށްގެން އެއްގަމަށް ލެވުނު ހުރިހާ ފަރާތްތަކަށް މި ފިޒިކަލީ ބިން ހަވާލުކުރުން މަރުހަލާ ދެން އޮތީ. އެހެން އެކަން ކުރިއަށް ދާނެ. ދެން ގިރާވަރު ފަޅު ހިއްކުމުގެ މަސައްކަތް އޮތީ ކުރިން ޕްރެޒެންޓޭޝަނު ދެންނެވި ގޮތަށް، އެ އެގްރީމަންޓު ބާތިލް ކުރުމުގެ ކަންތައް އޭޖީ އޮފީސް ތެރޭ މި ގެންދަނީ ވަރަށް ލޮޕްސައިޑެޑްކޮށް ހަދާފައި، ދައުލަތަށް ގެއްލުން އެގްރީމަންޓެއް، ގެއްލުންވާ އެގްރީމަންޓެއް އެ ބިންތައް ދޭ ގޮތަށް އޮތީ. ދެން އެހެންވީމަ އެގްރީމަންޓް ބާތިލް ކުރެވުނުހާ އަވަހަކަށް ސަރުކާރުން އެ ބިން ހިއްކާނެ. ހިއްކާފަ ދެން ގޯތިތައް ދޭނެ. މަނިކުފާނު މި ނާޒިމްގެ ސުވާލަށް ޖަވާބު ދެއްވަމުން ވިދާޅުވި، މި ވަކިކުރި 228 ސިޔާސީ މުވައްޒަފުންގެ މައުލޫމާތު އާއްމު ނުކުރާން ރައީސް އޮފީހުން ކޯޓަށް ދިޔަކަން އެނގިވަޑައިނުގަންނަވާ ކަމަށް. އެކަން ޖެހޭނެ ބައްލަވާލަވަން ކަމަށް. އެހެންނަމަވެސް ރައީސް އޮފީހަކީ މަނިކުފާނުގެ އޮފީސް، މަނިކުފާނަކީ މި އޮފީހުގެ އެންމެ އިސް ވެރިޔާ. މަނިކުފާނަށް އެނގިވަޑައި ނުގެން މި އޮފީހުން ނޫސްވެރިންގެ މައްޗަށް ދައުވާ ކުރުން ފަދަ ކަންކަން. ކީއްތޯ؟ ރިޕީޓް ކުރައްވަނީ ރިޕީޓެއް ނޫން، އަޅުގަނޑު މި ކުރަނީ އެ ފޮލޯއަޕް ސުވާލެއް. ކީއްވެގެންތޯ ރައީސަށް އެނގިވަޑައި ނުގެން، ރައީސަށް އެނގިވަޑައި ނުގެން އެފަދަ ބޮޑެތި ނިންމެވުންތައް ނިންމަވާތޯ އެ ރައީސްގެ އޮފީހުގަ ތިއްބަވާ އެހެން ބޭބޭފުޅުން؟ ތި ހަމަ ސުވާލެއް ނޫންތޯ؟ އާދެ. މި ދެންނެވީ ހަމަ މި question that I will also raise އެއް ނޫންތޯ؟ އެއީ ޖަވާބަކީ. ދެން ހަމަ މި ސިޔާސީ މުވައްޒަފުންގެ މައުލޫމާތު ތި ވިދާޅުވި ލިޔުމުން ދެއްވާނެ ކަމަށް. މީގެ ކުރީގަ ވެސް ވަރަށް ގިނަ ޕްރެސް ކޮންފަރެންސްތަކުގަ އަޅުގަނޑުމެންނަށް ދެއްވާފަ ހުރި ޖަވާބެއް އެއީ، ލިޔުމުން ޖަވާބު ދެއްވާނަމޭ، މި ހަފްތާ ތެރޭގަ ދެއްވާނަމޭ. ކުރިން އަދި އަޅުގަނޑު އަޅުގަނޑެއް ނޫނެއްނު. އަޅުގަނޑުމެން ހަމަ އާރްޓީއައި މެދުވެރިކޮށް އެ މައުލޫމާތު ހޯދަން ހުށައެޅީމަސް އަޅުގަނޑުމެންނަކަށް އެ ޖަވާބެއް ނުދޭ. އެހެންމަ އަދި ރައީސް މިއަދު ވިދާޅުވި އެއްވެސް ނޫސްވެރިއެއްގެ އެއްވެސް ސުވާލެއް އޮއްވާ މިއަދުގެ މި ޕްރެސް ކޮންފަރެންސް ނިންމަވާ ނުލައްވާނަމޭ. އެ ސުވާލަށް މި ދިނީ ޖަވާބު. އަޅުގަނޑުމެންނަށް ސުވާލެއް ޖަވާބެއް ނުލިބޭ. ދޮޅު އަހަރު ވެއްޖެ އަޅުގަނޑުމެންނަށް އެ ސުވާލުގެ ޖަވާބު ނުލިބޭތާ. އަޅުގަނޑަށް މައްސަލައެއް ނެތް ތި ވިދާޅުވާ ހުރިހާ ތަފްސީލެއް މިރޭ، އަޅުގަނޑަށް ވެސް އިނގޭ ހުރިހާ ތަފްސީލެއް ދެއްވަން ދަތިފުޅުވާނެކަން ހަމަ ވަގުތުން ވަގުތަށް. އެހެންނަމަވެސް ހަމައެކަނި ސިޔާސީ މުވައްޒަފުންގެ އަދަދު އަޅުގަނޑުމެންނަށް މިރޭ އެޓްލީސްޓް ދެއްވާށޭ. އެއީ އަޅުގަނޑު މި ދެންނެވީ އެ ހަމަ ބަލާފަ އެ ތަފްސީލާ އެކީގަ މި ހަމަ ލިޔުމުން ތިބޭފުންނަށް ވަރަށް އަވަހަށް ހިއްސާ ދެވޭނެ ދުވަހެއް ވިދާޅު ދެއްވާނެތޯ އެހެންވިޔާ. ދެން އަޅުގަނޑު ހަމަ އެބޭފުންނާ މަޝްވަރާ ކޮށްލަން ޖެހޭނެ އެ ކަންތައްތައް ކުރިއަށް ގެންދާ ސެކްޝަނާ އެކީގަ. ދެން މި ފަހަކަށް އައިސް އަދި މިއަދުގެ މި ޕްރެޒެންޓޭޝަންގަސް މަނިކުފާނު ވިދާޅުވި ގާނޫނު އަސާސީއަށް އިސްލާހު ގެންނަވާނެ ކަމަށް، މި ރިޔާސީ އިންތިހާބުގެ ދެވަނަ ބުރު އުވާލާ ޕްރެފަރެންޝަލް ވޯޓަކަށް ދިއުމަށް. ސަބަބެއްގެ ގޮތުގަ މަނިކުފާނު ވިދާޅުވަމުން ގެންދަވަނީ ޚަރަދު ކުޑަކުރުމުގެ ސިޔާސަތުގެ ތެރެއިން ކުރައްވާ ކަމެއް ކަމަށް. ދެން އަޅުގަނޑުމެން ކުޑަކޮށް ހިސާބު ޖަހާލާ ބަލާލިއިރުގަ 2008 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް ބޭއްވި ހުރިހާ ރިޔާސީ އިންތިހާބަކަށް ޚަރަދުވެފަ މިއޮތީ 297 މިލިއަން ރުފިޔާ. އެއަށްވުރެ މާބޮޑު އަދަދެއް މި ސަރުކާރުގެ ސިޔާސީ މުވައްޒަފުންނަށް އެކަނިވެސް ހަމަ ޚަރަދު ކުރައްވާކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ހިސާބުތަކުން. އެހެންމަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް ހަމަގައިމުވެސް ގަބޫލުކުރަން ދަތި އެ ނިންމުން ނިންމަވާފަ ތިއޮތީ ހަމައެކަނި ޚަރަދު ކުޑަކުރުމުގެ ނިޔަތުގަ ނޫންކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ކޮބާތޯ އެ ދެން އޮވެދާނެ މަގްސަދަކީ ޚަރަދު ކުޑަކުރުމުގެ އިތުރަށް؟ އާދެ. މި ތި ގަބޫލު ކުރައްވާ، ތި ގަބޫލު ކުރަންޖެހޭ ސަބަބެއް އޮންނަން ވާނެ. ކީއްވެ ގަބޫލު ކުރެއްވީ؟ ގަބޫލު ކުރެވޭ ސަބަބު މި ދަންނަވާލީ އަޅުގަނޑު 297 މިލިއަން ރުފިޔާ އެ 2008 ވަނަ އަހަރުން ފެށިގެން މިއަދާ އެއީ ސަބަބެއް ނޫނެއްނު. އެއީ އެ ފެކްޓުގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެއީ މާ ބޮޑު ޚަރަދެއް ނޫންކަމަށް ދައުލަތަކުން ކުރަން އިންތިހާބެއް ބާއްވަން. ދެން ހަމައެކަނި އެ ރީޒަންއަށް، އެ ސަބަބަށް ބަލާފަ އިންތިހާބުގެ ދެވަނަ ބުރު އުވާލަން ނިންމަވާފާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ނުކުރެވޭތީވެ އިތުރު، އަޅުގަނޑަށް މައްސަލަ އިތުރު ސަބަބެއް ނެތިޔާމު ހަމަ ވިދާޅު ޕްރިފަރެންޝަލް ވޯޓިން ވޯކް ކުރާ ގޮތް އެނގިލައްވާ ދެއްތޯ؟ އާދެ. އާދެ. އޭގަ މި ރައްޔިތުންގެ އަތްމައްޗަށް ބާރު ދާވަރު މާ ބޮޑު، ޗޮއިސް މޭކް ކުރަން ލިބޭ ފުރުސަތު މާ ބޮޑު. އެއީވެސް ވަރަށް މުހިންމު ސަބަބެއް. ދެން އޭގަ އެބައޮވޭ އެޑްވާންޓޭޖްތަކެއްވެސް ހަމަ ލިބޭ ގޮތަކަށް. އެހެންމަ އަޅުގަނޑު އަސްލު އެ ސުވާލު މި ކުރީ. ރާއްޖޭގެ އިޤްތިޞާދަކީ ސައިކްލިކް އިޤްތިޞާދެއް ކަމަށް ވާއިރުގަ މި އަމިއްލަ ކުންފުނިތަކަށް އެންމެ ބޮޑަށް ފައިސާ މި ލިބެނީ ސަރުކާރުގެ މަޝްރޫޢުތަކުން. އެ މަޝްރޫޢުތަކުން ލިބޭ ފައިސާ އިޤްތިޞާދުގެ ތެރޭގަ މި ދައުރު ވަނީ. މިހާރު ސަރުކާރުން އަމިއްލަ ކުންފުނިތަކާއެކު ހަދާފަހުރި އެއްބަސްވުންތައް ބާތިލް ކުރަމުން ދަނީ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މި 40އަކަށް އެއްބަސްވުން މިހާތަނަށް ބާތިލް ކޮށްފި. ނަތީޖާގެ ގޮތުން ވަރަށް ގިނަ ޕްރައިވެޓް ސެކްޓަރގެ ކުންފުނިތަކުގެ ވެރިން އަޅުގަނޑުމެންނަށް ވާހަކަ މިހެން ދެކެވޭ ބޭބޭފުޅުން ވިދާޅުވޭ، ބަނގުރޫޓުވުމާ ހަމަޔަށް ގޮއްސި ތިމަންމެންގެ ވިޔަފާރި ހަމަ ގާތްގަނޑަކަށް އެއްކޮށް ފުނޑިއްޖެ. އަޅުގަނޑުގެ ސުވާލަކީ، ކިހާ ފައިސާއެއް އަމިއްލަ ފަރާތްތަކަށް ދޭން އެބަހުރިތޯ؟ އަދި އެ ފައިސާ ދޫކުރެވޭނީ ކޮން އިރަކުތޯ؟ މި އެސްއޯއީތަކުން ޕްރައިވެޓް ފަރާތްތައް ލައްވާ ކޮށްފަހުރި މަސައްކަތްތަކަށް އަޅުގަނޑަށް ލިބިފަހުރި މައުލޫމާތުން ނަމަ، މޯ ދޭން 2 ބިލިއަން ރުފިޔާވަރު ގިނަ ފައިސާ އެބަހުރި ކުރިއްސުރެ ޕެންޑްވެފަ ހުރި، މޯ ދޭން 2 ބިލިއަން. އިނގޭތަ؟ އޭގެ ތެރެއިން ހަމަ ޗަންކް ބައި ޗަންކް ފިނޭންސް މިނިސްޓްރީން އެސްއޯއީތަކަށް ދޭންޖެހޭ އެސްއޯއީތައް ހިންގުމަށް ދޭ ފައިސާގެ ތެރެއިން އެކީގަ ދެމުން، މަދު ކުރަމުން އެބަ ގެންދަ. އެހެންވީމަ، މި ކުރިއަށް އޮތް ދުވަސްތަކުގަ މީގެ ތެރެއިން ބޮޑު އަދަދެއް އިރާދަކުރެއްވިއްޔާ ކުޑަކުރާނެ. ދެން މިހާރު ހަމަ މި ސަރުކާރުގެ ގިނަ މަޝްރޫޢުތައް ހަވާލު ކުރެވޭތަން މި ފެންނަނީ އެސްއޯއީތަކަށް. ދެން އެ މަޝްރޫޢުތައް ހިންގުމަށް ކިހާ މުވައްޒަފުންނެއް ނަގަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރެއްވޭތޯ؟ އަޅުގަނޑު މި ސުވާލު މިކުރީ މިއަންނަ އަހަރު އެބަ ލޯކަލް ކައުންސިލް އިންތިހާބު ވެސް. ކޮންމެ އިންތިހާބަކާ ގުޅުވާގެން މި ސަރުކާރުގެ އެކަންޏެއް ނޫން، މީގެ ކުރީގެ ސަރުކާރުތަކުގަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވާ ކަމެއް، އިންތިހާބެއް ކުރިއަށް އޮވެއްޖެ ކަމަށް ވަންޏާމު، ވަޒީފާ ދޭ މިންވަރު އިތުރު ކުރަމުން، އިތުރު ކުރަމުން ގެންދިޔުން. އެހެންމަ އެއީ މަގްސަދެއްގެ ގޮތުގަ ފޮރުވިފައި މަގްސަދަކަށް ވެދާނެތޯ މި އެސްއޯއީތަކަށް މި ޕްރޮޖެކްޓްތައް ހަވާލު ކުރަމުން ގެންދިޔުން؟ ނޫން، މީގަ އަޅުގަނޑުމެން ކަންކަން ފޮރުވާގެން މި އުޅެނީ ކިޔެއް މި ޑާޓީ ޕޮލިޓިކްސް ކުޅޭކަށް ނޫން އިނގޭތޯ. އެކަހަލަ ކަމެއް ނުކުރާނެ އަޅުގަނޑެއް. އެއަށްވުރެ މާ ޒިންމާދާރުކޮށް މަސައްކަތް މި ކުރަނީ. މިހާރުވެސް މި ކުންފުނިތަކުގަ ވަރަށް ގިނަ މުވައްޒަފުން މި ތިބި. ކުރީގަ ހަމަ ސިޔާސީ ބޭނުމެއްގަ އިންތިޚާބުތަކާ ދިމާކޮށް، ހާއްސަކޮށް ފެނަކަޔަށް އެތައް ހާސް މުވައްޒަފުންނެއް ނެގި. ދެން ހަމަ ގާތްގަނޑަކަށް އޭގެ ތެރެއިން ބޮޑު އަދަދެއް އަޅުގަނޑުމެން ރިޓެއިން ކޮށްފަ އެ އަޅުގަނޑު ވައުދާ އެއްގޮތަށް. ދެން ބައެއް މުވައްޒަފުން ދޫކޮށްލި. ދެން ސްކިލްޑް ލޭބަ ބޭނުންވާ ދިމަދިމާލަށް ސްކިލްޑް ލޭބަ ހަޔަރ ކޮށްފާނެ. އިނގޭތޯ؟ އެއީ ހަމަ ނިސްބަތުން މަދު އަދަދެއް. މި ސެމީ ސްކިލްޑް ލޭބަ ހަމަ ވަރަށް މަދުން އަދި އެއަށްވުރެސް މަދުން ބޭނުންވާނެ. ޖުމްލަކޮށް ހަމަ މިހާރު އޮތް ހިއުމަން ރިސޯސް ޕޫލްގެ ތެރެއިން މިއުޅެނީ ހަތަރު ފަސް ކުންފުންޏެއް މިއުޅެނީ. ފެނަކަ، ވެމްކޯ، އާރްޑީސީ، އެމްޓީސީސީ، އެމްޑަބްލިއުއެސްސީ މިހެން ގޮސް ކުންފުނިތަކެއް. މި ކުންފުނިތައް އަޅުގަނޑުމެން މި ނިޒާމް މި 2 އިޔާސް މި ރޭވި ޕްރޮގްރާމްގެ ތެރޭގަ މި ޚާއްޞަ މި ޕްރޮގްރާމް ތެރޭގަ މި އޮތީ އެއް ކުންފުނިން އަނެއް ކުންފުންޏަށް ރިސޯސަސްތައް މި ޔޫސް ކުރެވޭ ގޮތަށް. މިސާލަކަށް އެމްޑަބްލިއުއެސްސީން އިނގޭތޯ؟ އެމްޑަބްލިއުއެސްސީން މި މަގު ކޮނުން އެމީހުންގެ ހޮޅި ވަޅުލަން މަގު ކޮންނަން މީގެ ކުރިން ގެންނާނީ ހަޔަރ ކޮށްގެން ކޮންމެސް ޕްރައިވެޓް ޕާޓީއެއް. މިހާރު މި ޕްރޮޖެކްޓްތައް މި ދެ އަހަރު ތެރޭ ކުރިއަށް ގެންދާއިރުގަ އެ މަގު ކޮންނާނީ މިސާލަކަށް އެ ރަށުގަ މޮބިލައިޒް ވެފައި އެހެން އެސްއޯއީ އޮތިއްޔާ އެ އެސްއޯއީގެ މުވައްޒަފުން އެ އާރްޑީސީ ވިޔަސް ފެނަކަ ކަމުގަ ވިޔަސް. އެހެންވީމަކާ އިތުރު މުވައްޒަފުންނެއް ނުނަގައެއްނު. އެހެންވެ ވަރަށް ބޮޑު ތަނުން ކުޑަވެގެން ދާނެ. އެހެންވީމަ މި މުވައްޒަފުން އިތުރު ނުކުރެވި ނެޓް އިންކްރީޒް ވީހާސް ކުޑަކޮށް ކުރިއަށް ގެންދެވޭ ނިޒާމަކަށް މިއޮތީ ރާވާފަ. ދެން އޭގެ އިތުރަށް މި ހަމަ ޖުމްލަކޮށް އަޅުގަނޑު މި އިންތިޚާބުތަކާ ބެހޭގޮތުން މުވައްޒަފުން އިތުރު ކުރާ ވާހަކަ ވިދާޅުވީމަ، އަޅުގަނޑު ވަރަށް ދެކޮޅު ކަމެއް އެއީ. މިހާރު ލާމަރުކަޒީ ގާނޫނު އަޅުގަނޑު މި ލިސްޓުގަ ނުދެންނެވި އޮތް ކަމެއް ލާމަރުކަޒީ ގާނޫނަށް ހުށައެޅޭ އިސްލާހެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ވިސްނާފަ މިއޮތީ މައި އިންތިޚާބާ ވަކި ވަރަކަށްވުރެ ކައިރިވީމަ، ވަކި ކަންތައްތަކެއް ހުއްދަ ނަގައިގެން ކުރާ ގޮތަށް ބަދަލު ކުރަން. އެއީ ފިނޭންސް މިނިސްޓްރީގެ ހުއްދަ ނަގައިގެން މުވައްޒަފުން އިތުރު ކުރުމާ، ޕްރޮޖެކްޓްސްތައް މި ދިނުމާ، މިހެން ގޮއްސަ، އިންތިޚާބަށް ނުފޫޒު ފޯރުވުމުގެ ކައުންސިލްތަކަށް ކުރެވިދާނެ ކަހަލަ ކަންތައްތައް މިހާރު އެބަ ފެނޭ ކަހަލަ ކަންތައް ބައެއް ރަށްތަކުން. އެހެންވީމަ، މި ފިނޭންސް މިނިސްޓްރީގެ ހުއްދައެއް ހޯދަން ވާނެ އެ ހަރަދު ކުރުމުގެ ކުރިން. އެކަހަލަ އިސްލާހެއް ލާން އަޅުގަނޑު މިހާރު މަޝްވަރާ ކޮށްފަ އޮންނާނެ. އެވެސް އަޅުގަނޑު ބޭނުންވަނީ މި އިންތިޚާބުތަކަށް ނުފޫޒު ފޯރުވުމަށްޓަކާ މި ސަރުކާރު މިދޭ ބްލޮކް ގްރާންޓް ނާޖާއިޒު ގޮތުގަ ބޭނުން ކުރުން ހުއްޓުވުމަށް. މަނިކުފާނު މޭޔަރުކަމުގަ ހުންނެވިއިރުގަ ފެއްޓެވި ބައެއް މަޝްރޫއުތައް ހުއްޓިފަ ހުރި. ސަރުކާރުގެ ބެލުމުގެ ދަށަށް އެ މަޝްރޫއުތައް ގެނައި މި މޭޔަރުކަން އާޒިމް އިންތިހާބު ވުމާ އެކު އަޅުގަނޑު ހަނދާންވާ ގޮތުން. އެ މަޝްރޫއުތައް ހުއްޓިފަ ހުރީ ކީއްވެގެންތޯ؟ ކޮން އިރަކުންތޯ އެ މަޝްރޫއުތައް ފެށޭނީ؟ އޭރުގަ ހުއްޓުނީ އޭރުގެ ސަރުކާރު ފުރުސަތު ނުދީގެން. ދެން އަޅުގަނޑުމެން މި ސަރުކާރުން އައިސް އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަން މިހާރު ސިޓީ ކައުންސިލަށް އޮތީ ހުރިހާ ފުރުސަތަކެއް ދީފަ. ކުރެހުންތައް ފާސްކޮށްދިނުމާ، މިހެން ގޮސް ހުރި ހުރިހާ ކަންތައްތަކެއް. އޭގެ ތެރެއިން އަޅުގަނޑު ކުރިން ދަންނަވާލި ގޮތަށް ހައުސިން މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ ފެށުމާ ހަމަޔަށް މިހާރު އޮތީ ގޮސްފަ ސިނަމާލެ ސަރަހައްދުގަ، މަސް މާރުކޭޓު އަޅަން ކަނޑައަޅާފަ ހުންނަތާ މިހާރުގެ ލޯކަލް މާރުކޭޓު ހުރިތަން. އެތަނުގަ އެ މަސް މާރުކޭޓް އެޅުން ވެސް އިރާދަކުރެއްވިއްޔާ މިހާރު އެވަނީ ހަމަ އަބައުޓް ޓު ސްޓާޓް އެ ހިސާބަށް ގޮސްފަ. އަޅުގަނޑު ހިތުން އަޅުގަނޑު މިއަދު ޕްރެސް ކޮންފަރެންސްގަ އެ މައުލޫމާތު ހިއްސާކޮށްފަ ވާނެ. އެއީ ދެ މައިގަނޑު ދެ މަޝްރޫއަކީ. ދެން މަގުހެދުން މިހާރު މިއޮތީ ސީދާ ސަރުކާރުން ޗައިނާ އޭޑްގެ ތެރެއިން ގެންދާ ގޮތަށް ނިންމާފަ. އެހެންވެ ތިން މަޝްރޫއު. ދެން ޕާކިން ބިލްޑިންގްތައް އޭރުގަ ކުރިއަށް ގެންދަން އުޅުނު މޮޑެލްގެ ތެރެއިން އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ، އަޅުގަނޑު އޭރުވެސް ދެންނެވި ގޮތަށް ކޯޓް ނުކުރެވުން އެދެން. އެއް މަޝްރޫއު އެބޭފުޅުން ވަރަށް އަވަހަށް ފައްޓަވާ އެބަ. މި އާއްމު، އަޅުގަނޑަކަށް މައިޒާނުގެ ނަމެއް ނޭނގެ، މި މަޖީދީމަގުން ދާއިރުގަ މި އޮންނާނެ ކުޑަކުޑަ މައިޒާނެއް، އެތަނުގަ އަޅަން ނިންމާފަ މި ބިލްޑިންގް އެއީ. ދެން ސަރުކާރުން މި ލައިން އޮފް ކްރެޑިޓްގެ ތެރެއިން އިންޑިއާ ސަރުކާރުގެ އެހީއާއެކީ އިރާދަކުރެއްވިއްޔާ ހަތަރު ޕާކިން ބިލްޑިންގް އަޅަން މިއުޅެނީ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް މި އޭރު ފެށި މަޝްރޫއުތައް މިހާރު ރީއެރޭންޖް ވެފަ. ދެން މަނިކުފާނު މިއަދުވެސް ވިދާޅުވެއްޖެ އަދި ވަރަށް ގިނައިން ހަމަ މި ސިއްހީ ވާހަކަ ދައްކަވަމުން ވިދާޅުވަމުން ގެންދަވާ ވާހަކައެއް. ދެން ހަމަ ހަގީގަތެއްވެސް މެ ރާއްޖޭގަ ވަރަށް ކެންސަރުގެ ބަލި ގިނަ. ކެންސަރު ހޮސްޕިޓަލެއް އެޅުމަކީ މަނިކުފާނުގެ ވައުދެއް. ކޮން އިރަކުންތޯ ކެންސަރު ހޮސްޕިޓަލް އަޅާ ނިންމޭނީ؟ ކެންސަރ ހޮސްޕިޓަލް އެޅުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ބޭރުގެ މި ބައިލެޓްރަލް އަޅުގަނޑުމެންގެ ގުޅުންތަކުގެ ތެރެއިން މިކަމަށް އެހީތެރިކަމެއް ހޯދުމަށް. އެގޮތުން އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑު އުއްމީދެއް އެބައޮތް ޔޫއޭއީ ސަރުކާރުގެ އެހީތެރިކަން އޭޑީއެފްޑީ، އަބޫދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްގެ ތެރެއިން މިކަމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު ކުރިމަގެއް ލިބޭނެ ކަމަށް. މިހާރު އެބޭފުޅުންނާ އަޅުގަނޑުމެންގެ ހެލްތް މިނިސްޓްރީއާ ކޯޑިނޭޓް ވެގެން މި ހުށަހަޅަން ޖެހޭ ލިޔެކިޔުންތައް ވެސް ފޮނުވާފަވީ. ދެން މިދިޔަ އަހަރު ސަރުކާރުން އަންދާޒާ ކުރި ބޭރުން ލިބޭ އެހީގެ ގޮތުގަ ލިބޭނެ ފައިސާގެ އަދަދެއް. އެހެންނަމަވެސް އެ އަދަދާ ގާތްކުރާ ވަރަށްވެސް ފައިސާއެއް ނުލިބުނު. މި އަހަރުވެސް އަންދާޒާކޮށްފަ އެއްވަރަށް ލިބޭނެ ކަމަކަށް ނުބެލެވޭ. ސުވާލަކީ ބޭރުން ފައިނޭންސް ނުލިބުމުން ޑޮމެސްޓިކް މާކެޓުން ފައިސާ ނަގާއިރުގަ ބޮޑު އަދަދެއް މި ނަގަނީ ބީއެމްއެލް. ބީއެމްއެލް ނަގާކަމަށް ވާނަމަ އޭގެ ސަބަބުން ބޭންކުގެ ދުޅަހެޔޮކަމަށް، ބީއެމްއެލްގެ ދުޅަހެޔޮކަމަށް ކުރާ އަސަރަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެން ލޯކަލް ބޮރޯއިން ހެދި ކަމުގަ ވިޔަސް ހަމަ ވަރަށް ބޮޑަށް މި ބޭންކިން ނިޒާމަށް ވެސް އަދި ލޯކަލީ މި އަންނަ މި މަނިޓަރީ އިމްޕެކްޓަށް ވެސް ބަލާފަ އަޅުގަނޑުމެން މި މެޝަރސްތައް ނަގަނީ. އެހެންވީމަ މި އިކޮނޮމީ ޑީސްޓެބިލައިޒް ވާ ކަހަލަ އެއްވެސް ކަމެއް ނުކުރަން، ނުކުރާނަން. ދެން ރައީސް ވެރިކަމަށް ވަޑައިގެންނެވިއިރުގަ ކެމްޕޭނުގަ ހަރަކާތްތެރިވިއިރުގަ އަދި މަޖިލިސް އިންތިހާބުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު މަނިކުފާނުގެ ކަނާތުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނުނު އާދަމް ރަމީޒް. ސިޓީ ކައުންސިލްގަ މޭޔަރުކަމުގަ ހުންނެވިއިރުގަވެސް ވަރަށް އަރިހުގަ ހުންނެވި ބޭފުޅެއް. ވަކި ހިސާބަކުން ފެޔަށް ޖެހިވަޑައިގެން ގޮތަށް އަޅުގަނޑުމެންނަށް އެއްކޮށް ގެއްލިއްޖެ މަންޒަރުން. އެއާއެކުގަ ހަމަ މަންޒަރުން އާދަމް ރަމީޒް ގެއްލުމާއެކުގަ އާދަމް ރަމީޒްގެ ކުރީގެ އަންހެނުން ޝަމްނާޒް ހައްޔަރު ކުރެވުނު ތުހުމަތެއްގަ ފޯނު އަތުލެވުނު ސީރިއަސް ތުހުމަތުތަކެއް ކުރެވިގެން ދިޔައީ ފުލުހުން އަމަލުކުރަމުން ދިޔައީ ބޮޑު ކުށްވެރިޔަކާ މެދު އަމަލުކުރަމުންދާ ގޮތަށް ޝަމްނާޒާ މެދުގަ. އަޅުގަނޑުގެ ސުވާލަކީ އާދަމް ރަމީޒް މަގާމުން ވަކިކުރީ ކީއްވެގެންތޯ؟ ޝަމްނާޒް މަގާމުން ވަކިކުރީ ކީއްވެގެންތޯ؟ އެ ކުރެވުނު ތުހުމަތާ ގުޅޭ ގޮތުން މަނިކުފާނު މިރޭ ޖަވާބެއް ދެއްވައިފި. އެހެންނަމަވެސް އަދި ވިދާޅުވި ފައިސާގެ އެއްވެސް މައްސަލައެއް ވެސް ނުޖެހޭ ކަމަށް. އެހެންވެއްޖެއްޔާމު ކޮން ސަބަބަކާ ހުރެތޯ އާދަމް ރަމީޒް މަގާމުން ވަކިކުރީ؟ މި އަޅުގަނޑުގެ މި މަގާމުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވަރަށް ގިނަ ޒިންމާތަކެއް އަދާކުރަން ޖެހޭ. އޭގެ ތެރޭގަ އެވަގުތަކަށް ސަރުކާރު ހިންގުމަށްޓަކާ އައްޔަން ކުރަންޖެހޭ މީހުން ކަނޑައެޅުމާ، އައްޔަންކޮށްފަ ތިބި މީހުންގެ ތެރެއިން ވަކިކުރަންޖެހޭ މީހެއް ވާކަމަށް ވަކިކުރުމާ ހިމެނޭ. އެހެންވީމާ، އެ ހާލަތުގަ މި މަގާމުގަ ހުންނަން ޖެހޭނެ ކަމަށް ގަބޫލު ނުކުރެވޭ ބޭފުޅެއްވީމަ އާދަމް ރަމީޒް ވަކިކުރީ. ދެން ހަމަ ދަންނަވާލަން މި ޝަމްނާޒާ ދޭތެރޭގަ ތި ދިޔަ ކަންތައް އެއީ އަޅުގަނޑު ހަމަ އޭރުވެސް ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން އެއްގޮތަކަށް އަޅުގަނޑުމެންނޭ މި ދެންނެވީ އަޅުގަނޑާ އަޅުގަނޑުގެ އާއިލާ ހިމެނޭހެން އެއްގޮތަކަށް ވެސް ހިމެނޭ ކަމެއް ނޫން، އަޅުގަނޑުމެން ހުށަހެޅި ކަމެއް ވެސް ނޫން. މިހާރު ސަސްޕެންޑްކޮށްފަ މި ތިއްބެވި ތިން ފަނޑިޔާރުން ތެރެއިން އެއްބޭފުޅަކު އިސްތިއުފާ ދެއްވައިފި. ދެ ފަނޑިޔާރުން ތުހުމަތު އެބަ ކުރޭ ބަންޑާރަ ނާއިބު އުޝާމް ނުފޫޒު ފޯރުވަން އުޅުނު ކަމަށް ތުހުމަތުކޮށްފަ އެބައޮތް. އެއީ މަނިކުފާނު އައްޔަން ކުރައްވާފައިވާ ބޭފުޅެއް އުޝާމަކީ. އެ ކަން ބައްލަވާނަންތޯ ނުވަތަ މިހާތަނަށް އައިއިރުގަ ނުފޫޒެއް ފޯރުވާފައިތޯ ބެއްލެވިންތޯ؟ އެކަމާ ގުޅިގެން އުޝާމްއަށް ސުވާލެއް ކުރެއްވިންތޯ؟ އާދެ، ސުވާލު ކުރިން. އަޅުގަނޑަށް ޔަގީން ނުފޫޒެއް ނުފޯރުވާ. ފުރިހަމަ ޔަގީންކަން އެބައޮތް. އަޅުގަނޑަށް ސުވާލު ކުރަން ނުކެރޭ މީހަކު އަޅުގަނޑު އައްޔަންކޮށްފައެއް ނުހުންނާނެ. އިނގޭތޯ؟ އާދެ. ދެން މިއަހަރުގެ މިހާތަނަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ޕީއެސްއައިޕީގެ މަޝްރޫއުތަކަށް ޚަރަދުވެފަ މި ވަނީ ކުރީއަހަރުގެ މި މުއްދަތާ އަޅާ ބަލާއިރުގަ ތިންބައިކުޅަ އެއްބައި. ރެކޯޑް ޕީއެސްއައިޕީ ބަޖެޓެއް މިއޮތީ. އެހެންނަމަވެސް އެންމެ 6% މިހާތަނަށް މިއޮތީ. ދެން ޕީއެސްއައިޕީ މަޝްރޫއުތަކުގެ ދެބައިކުޅަ އެއްބަޔަކީ ބޭރުގެ އެހީގެ ދަށުން ހިންގާ މަޝްރޫއުތައް. އޭގެ ތެރޭގަ މިސާލަކަށް މި އެއާޕޯޓާ ތިލަފުށި ބްރިޖު ފަދަ މަޝްރޫއުތައް އެބަ ހިމެނޭ. އެހެންކަމުން މަޝްރޫއުތަކުގެ ޚަރަދުން ވެސް މިކަން އަސްލު ފެންނަން ހުންނާނެ. އެހެންނަމަވެސް، އެ ޚަރަދު އަޅުމެންނަށް މި ނުފެންނަނީ ކީއްވެގެންތޯ؟ މިހާ ކުޑަކޮށް ޕީއެސްއައިޕީއަށް ޚަރަދު ކުރެވިފަ ހުރިކަމަށް މި ދައްކަނީ ކީއްވެގެންތޯ؟ އެ ޚަރަދު ރިކޯޑު ނުކުރަނީތޯ؟ ފިނޭންސް މިނިސްޓަރު އަދި ބަންޑާރަ ނާއިބު މިދިޔަ އަހަރު ބޭއްވި ޕްރެސްއެއްގަ މި ބޭރުގެ މަޝްރޫޢުތަކުގެ ޚަރަދު ސަރުކާރުން އޮތޮރައިޒް ކުރާ ހިސާބުން ރެކޯޑް ކުރާނެ ކަމަށް ވިދާޅުވެފަވޭ. މިގޮތަށް މިހާރު ކަންކަން ބަދަލު ކޮށްފަވޭތޯ ނުވަތަ ނޫންތޯ؟ މި އެއްވެސް ޚަރަދެއް މި ފޮރުވާކަށް ނޫޅެ. މި ޕީއެސްއައިޕީ މަޝްރޫޢުތައް އަޅުމެން މިހާރު މި ހިންގަނީ މި ޚަރަދެއް ކުރުމުގެ ބޭނުމަކު ނޫން. މި ނަތީޖާ ނެރެން، ވައުދު ފުއްދަން. އެހެންވީމަ، މިހާރު މި ހިންގަނީ ވަރަށް އެފިޝަންސީ ހާސިލްވާ ގޮތަށް، ވަރަށް ހޭންޑްސް އޮންކޮށް، ފިނޭންސް މިނިސްޓްރީން ސީދާ ބެލުމުގެ ދަށުން، ވަކި ޚާއްޞަ ނިޒާމެއް ރޭވިގެން، މި ސަރުކާރުގެ ގްރޫޕް އޮފް އެސްއޯއީސްތަކެއް އޮންބޯޑް ކޮށްގެން، ހަމަ ޑޭ ޓު ޑޭ މެނޭޖް ކުރެވޭ ނިޒާމެއް ތެރެއިން އެޓް ކޮސްޓުގަ. އެހެންވީމަ، ކުރީ ކުރެވޭހާ ޚަރަދެއް މިހާރަކު ޕީއެސްއައިޕީއަކަށް ނުހިނގާނެ. ކުޑަ ޚަރަދަކުން ގިނަ މަޝްރޫޢު މިހާރު މި ހިނގަނީ. މި އެހެންވީމަ، އަޅުމެންގެ ހުރިހާ އަމާޒެއް މިހިރީ ނަތީޖާ ނެރެން. އެހެންވީމަ ބާރު ސްޕީޑެއްގަ ނަތީޖާ ނެރުމުގެ މަސައްކަތްތަކެއް މި ކުރަނީ. އެހެންވީމަ ފެންނަން އެ ހުރި އަދަދުތަކަކީ ޞައްޙަ އަދަދުތަކެއް ކަމަށް އެތޯ؟ ކޮންތާކު ފެންނަން؟ އެއްވެސް ވާހަކަ މަޝްރޫޢެއް އޮނިނުކޮށް. މިހާރު ފިނޭންސް މިނިސްޓްރީން ހާމަކުރަމުން ދާނީ އެކްޗުއަލް ފިގާސް ވީކްލީކޮށް. ދެން، އަލްޖަޒީރާގެ އިންޓަވިއު، ރައީސްގެ އިންޓަވިއުގަ ރައީސާ ސުވާލު ކުރެއްވި ސާމީ ޒައިޑަން އެނގިލައްވާ ދެއްތޯ؟ އެބޭފުޅާ ފޮރިން މިނިސްޓްރީގެ ސްޓާފުންނަށް މީޑިއާ ޓްރޭނިންއެއް ދެއްވި ކަމަށް މައުލޫމާތު ލިބިފަވޭ. އެއީ ކޮން އުސޫލަކުން ހިނގާދިޔަ ކަމެއްތޯ؟ ފުރަތަމަ ސުވާލަކީ. ފޮރިން މިނިސްޓްރީ، އަޅުގަނޑު ޖެހޭނެ ބަލާލަން ފޮރިން މިނިސްޓްރީން ކޮން އުސޫލަކުން ގެންދިޔަ ކަމެއްތޯ. ސާމީ ޒައިޑަން މަނިކުފާނުގެ ޔޫއެން ސްޕީޗަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވާފަވޭތޯ؟ އަޅުގަނޑުގެ ސްޕީޗް މި ޑިލިވަރ ކުރުމުގަ އެއަށް ބައެއް ކޮންސަލްޓަންސީ ދެއްވާފަވޭ، އޭތި ހުށަހެޅުމުގަ ގެންގުޅޭނެ އުސޫލުތަކާ ނޫނިޔާ މި ހުށަހެޅުމުގެ މި ހުނަރުތަކާ ބެހޭގޮތުން. ދެން އަޅުގަނޑުމެންނަށް މިހާރު މައުލޫމާތު ލިބިފަވޭ، މިހާރު ރާއްޖޭގަ މި ހިނގާ ކަންކަން ސުޕްރީމް ކޯޓުގެ ކަންތަކާ ގުޅިގެން، އަލްޖަޒީރާގެ ނޫހުން މަނިކުފާނަށް މި ސުވާލުތަކެއް ފޮނުވާފަވާ ކަމަށް، މަނިކުފާނަށް ނުވަތަ ސަރުކާރަށް އިނގޭތޯ ސުވާލުތަކެއް ފޮނުވާފަވާ ކަމަށް. ނަމަވެސް އެ ރިޕޯޓު ނުޖަހާ ލަސްކުރަން. ކޮން ކަމަކާ ގުޅޭތޯ؟ މި ސުޕްރީމް ކޯޓުގެ، ރާއްޖޭގަ މި ހިނގާން އުޅޭ ސުޕްރީމް ކޯޓުގެ ކަންތަކާ ގުޅޭ ގޮތުން ސަރުކާރަށް ސުވާލުތަކެއް އަލްޖަޒީރާ ނޫހުން ފޮނުވާފަ ހުރި ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ. އެހެންނަމަވެސް، އަލްޖަޒީރާގެ އެ ޚަބަރު ޝާއިޢު ނުކުރުމަށް ނުވަތަ އެ ރިޕޯޓު ނުޖެހުމަށް، ނުޖަހާ ލަސްކުރަން، މަނިކުފާނުގެ އޭޖީ ބަންޑާރަ ނާއިބު އީމެއިލް މެދުވެރިކޮށް ފޮނުވާފަ ވާ ކަމަށް. އެ ކީއްވެގެން ކުރި ކަމެއްތޯ އެއީ؟ އަޅުގަނޑަށް އެނގިފައެއް ނެތް ތިކަހަލަ ކަމެއް ހިނގި ކަމެއް. އަޅުގަނޑުމެން ކިހިނެއްތޯ މި ބޮޑު އިންޓަރނޭޝަނަލް ނިއުސް އެޖެންސީއަކުން، މި ޓީވީއަކުން ޖަހަން އުޅޭ ހަބަރެއް ހިފެހެއްޓޭނީ؟ ދެން ބައެއް ފަހަރު ހަމަ އަޅުގަނޑުމެންނަށް ރާއްޖޭގަވެސް ފެނިގެން ދޭ، މިއަދުވެސް އަޅުގަނޑުމެންނަށް މިތަނުގަވެސް ފެނިގެން ދޭ، ވަރަށް ބައިވަރު ނޫސްވެރިން ހަމަ ޝުކުރު އަދާ ކުރައްވާ، ތައުރީފް ކުރައްވާ، ކަންކަން ކުރެއްވި ތަން ވެސް. އެހެން ހަމަ އެގޮތަށް ކަންކަން ހިނގާ ނޫސްވެރިންގެ ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑު އެ ސުވާލު މި ކުރަނީ. ނޯ، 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 ނޯ. އަޅުގަނޑަކަށް އެހެން ނުވޭ. އަދި އަޅުގަނޑުމެންގެ ގައުމު މިއޮތީ ކީއް އަލްޖަޒީރާ ކަހަލަ ތަނެއް ކޮންޓްރޯލް ކުރޭ ހިސާބެއްގަ ނޫން. ދެން ސީރިއާގަ ތިބި މި ދިވެހިންގެ ތެރެއިން އާއިލާތައް ރާއްޖެ ގެނައުމަށް ސުވާލެއް ނުކުރާ. ކުރިން ތި ސުވާލު ކޮށްފި. ނޯ، ނޯ، އެ ސުވާލެއް ނޫން. މި ގެނައުމަށް މަސައްކަތް، ވިސްނުން ހުރިކަމަށް މަނިކުފާނު ވިދާޅުވެއްޖެ. ދެން އަޅުމެންނަށް ހަމަ ރައީސް އެ ޖަވާބު ދެއްވުމާއެކު އަޅުމެންނަށް ލިބިފައި މައުލޫމާތެއް މީ، މިވަގުތު ސީރިއާގަ ހުރި ދިވެހި ކުއްޖަކު ވަގަށް ނަގާފަވާ ކަމުގެ މައުލޫމާތެއް އެބަ ވޭ ލިބިފަ. އެ ކުއްޖާ ސަލާމަތްކުރަން ސަރުކާރުން އެއްވެސް މަސައްކަތެއް އެބަ ކުރައްވަންތޯ؟ ހަމަ މި އަޑު ހިތާ އެބުނޭނުންތޯ؟ އެކަހަލަ ގޮތެއް މި ހަމަ އަޑު ހިތާ މިރިތި ވާހަކަ. ކުރައްވާނަންތޯ؟ ބަލާނަން، ބަލާނަން. ހާސް. ދެން އޮތީ ކޮރަޕްޝަނާ ގުޅޭ ސުވާލެއް. ކޮރަޕްޝަންގެ ދެ ބޭފުޅަކަށް، އެކި ތުހުމަތު ކުރެވޭ އެކި ބޭފުޅުންނަށް ތަފާތުކޮށް އަމަލު ކުރަމުން ދާ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. އެގޮތުން އެމްޕީއެލްގެ ސީއީއޯ ކަމުގަ ހުންނެވި ވަޖީހު، ކުރީގެ ސީއީއޯ ކަމުގަ ހުންނެވި ވަޖީހުއާ އެގްރޯގެ މި ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރުގެ ކަމުގަ ހުންނެވި އައިމަން. ދެބޭފުޅުން ގުޅިގެން އެމްޕީއެލްގެ ތެރެއިން ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތަށް 100 މިލިއަން ރުފިޔާގެ ވިޔަފާރިކޮށް ގިނަ އަދަދެއްގެ އެސެޓް ހޯދާފަވާ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަވަނީ. އެގޮތުން ހުޅުމާލޭން ބިމަކާ ރާއްޖެއަށް މުދާ ގެނެސް ހޯލްސޭލް ކުރާ ބޮޑު ވިޔަފާރިއެއް ފަށާފަވާ ކަމަށް މައުލޫމާތު ލިބޭ. މި މައްސަލާގެ ތަހުގީގު އޭސީސީގަ ކުރިއަށް އެބަ ދޭ މިހާރު. އަޅުގަނޑުގެ ސުވާލަކީ ވަޖީހު ވަކިކޮށްފަ މި ވަނީ. ދެން އަޅުގަނޑުމެންނަކަށް ސީދާ ނޭނގެ ކޮން ސަބަބަކާ ހުރެ ކަމެއް ވަޖީހު ވަކިކުރީކީއެއް. އެހެންނަމަވެސް މި ތުހުމަތު ކުރެވޭ އެ މައްސަލަ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ބަލަމުން ދަނީ. އައިމަން ގަނެފަ އޮތް ބިން ވެސް އެބައޮތް، އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް ހަމަ ހުޅުމާލެއިން ލޮޓް ނަމްބަރާ އެއްޗެހި، މި ބިމުގެ. ކީއްވެގެންތޯ އައިމަންއަށް ފިޔަވަޅު ނާޅައްވަނީ؟ އަޅުގަނޑަކަށް ތި ކޭސްއެއް ނޭނގެ އިނގޭތޯ. ދެން ހަމަ ތިހެން ތި ވިދާޅުވީމަ އަޅުގަނޑު ހަމަ ތިކަމާ އުޅެން ފަށާނަން. ދެން، ނަސަންދުރަ ތަރައްގީ ކުރަން އެންޕީއެޗް ކުންފުންޏާ ހަވާލުކުރި ރައީސް ޔާމީންގެ ވެރިކަމުގަ. އެ ކުންފުނިން ދައުލަތަށް ދައްކަންޖެހޭ އެކުއިޒިޝަން ކޯސްޓް ނުދައްކާ އޮތް މައްސަލަ އޭސީސީން އޭރުގަ ތަހުގީގު ކުރި. އަދި އެ މައްސަލާގަ އޭރުގަ ޓޫރިޒަމް މިނިސްޓަރު އަދީބަށް ދައުވާ ކުރަން ޕީޖީއަށް ފޮނުވާފަ އޮތީ. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް ވީނުވީއެއް އެ މައްސަލާގަ ނޭނގެ، އަޕްޑޭޓެއް ނުލިބޭ އެ މައްސަލާގެ. ދެން ނިޒާމުން ގާތްގަނޑަކަށް ހަމަ އެ މައްސަލަ އެއްކޮށް ގެއްލިފަ މިއޮތީ. ނަސަންދުރަ އިމާރާތުގެ މަސައްކަތް މިހާރު ނިމިފަ ހުރިއިރުގަ މި ހުޅުވާފަ ވާއިރުގަ ދައުލަތަށް ދައްކަންޖެހޭ އެކުއިޒިޝަން ކޯސްޓާ އެހެނިހެން ފީތައް ދައްކާފަތޯ ހުޅުވީ؟ މިހާރު މި އޭޖީ އޮފީހުން އެ ބައްލަވަންޖެހޭ ކަންތައް ބައްލަވާ ޓޫރިޒަމް މިނިސްޓްރީއާއެކީގަ އެކުއިޒިޝަން ކޮސްޓު ކަންތަކަށް ވެސް އެއްބަސްވުމަކަށް އާދެފަވާ ކަމަށް އަޅުގަނޑު މައުލޫމާތު ދީފަވަނީ އެކުއިޒިޝަން ކޮސްޓު ޕޭ ކުރާ ގޮތަށް. އަދި އެހެން ބައެއް ޓާމްސްތައް ވެސް ހަމަ ސަރުކާރަށް ކޮށްދޭންޖެހޭ ކަންތައްތަކާ އެކީގަ އެއްބަސްވެވިގެން ކުރިއަށް ގެންދެވޭ ކަމަށް މައުލޫމާތު ދީފަވަނީ. ދެން އޭރުގަ ރައީސް ޔާމީންގެ ވެރިކަމުގަ މި އެ ބިން އެ ކުންފުންޏަށް ދީފަވަނީ 50 އަހަރަށް. މިހާރު ތި ވިދާޅުވި އެއްބަސްވުންތަކެއް މުއްދަތު އިތުރެއް މުއްދަތު އާދެ، ނުކުރައްވާ. ދެން ބާސްލޯސް ކުންފުނިން އެ އިމާރާތުގަ ޓޫރިސްޓް ހޮޓަލެއް ހިންގަން ހަވާލުވެފަ މިހާރު މިއޮތީ. ޓޫރިސްޓް ހޮޓަލެއް އޮޕަރޭޓް ކުރުމުގެ ލައިސެންސް ނުލިބި އެ ކުންފުނިން 3 މަސް ދުވަހު މަޑުކުރި. އެ ލައިސެންސް އެ ކުންފުންޏަށް ސަރުކާރުން ދިނީ މަނިކުފާނަށް 5 މިލިއަން ޑޮލަރު ދިނުމުން ކަމަށް ތުހުމަތު ކުރޭ. އަޅުގަނޑަށް ލިބުނު އެއްޗެއް ވިއްޔާ ހަމަ ތިބޭފުޅުންނަށް ހަދިޔާ ކުރޭ. އަޅުގަނޑު ތި ކަހަލަ ކަމެއް ޖެހޭ އޮތްތަރު މީހެއް ނޫން މި ކިޔޭ. އެ ތުހުމަތެއް ވީމަ އަޅުގަނޑު ހަމަ އިނގޭތޯ. އަޅުގަނޑަށް ފެންނަ ހުރިތާކު ހޯދަން ބޭނުން ކޮށްލަވަން ތިބެފުޅުން ނޫނޭ. އެ ކަހަލަ ވާހަކަ ދައްކާނެ. އެ ހަގީގަތެއް. އާދެ. ދެން އިންޑިއާ އައުޓް ނުވަތަ އިންޑިއަން މިލިޓަރީ އައުޓްގެ ނަމުގަ އިދިކޮޅު ޕާޓީގެ ގޮތުގަ މަނިކުފާނު އިދިކޮޅުގަ ހުންނެވިއިރުގަ ވަރަށް ވަރުގަދައަށް އަޑު އުފުއްލި ބޭފުޅެއް މަނިކުފާނަކީ. އޭރުގަ ވަރަށް ބައިވަރު ތުހުމަތުތަކެއް ވެސް ތިބޭފުޅުން ކުރައްވަމުން ގެންދެވި. އިންޑިއާގެ ނުފޫޒުން ދިވެހިރާއްޖޭގަ ވަރަށް ބައިވަރު ކަންކަން ހިނގަމުން ދާކަމަށް އަދި ދެން ބައިވަރު ތުހުމަތުތައް. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް މަނިކުފާނަށް އެނގިވަޑައިގަންނަވާނެ. މިހާރު މަނިކުފާނު ތިހުރި މަގާމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ތި ހުންނެވީ. އޭރުގަ ދެއްކި ވާހަކަޔާ ދެން އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ މޫނު މި މާލި ގޮތުގަ ހަދާގެން ނުކުމެ އެކުރި ކަންކަމަށް އެއީ އެންމެ ރަނގަޅަށް ކުރެވުނު ކަމެއްކަމަށް މަނިކުފާނު ގަބޫލު ކުރައްވަންތޯ؟ ދެން އަދި އޭރު އެ ވިދާޅުވި އަދަދަށް އިންޑިއާ ސިފައިން މިގައުމުގަ ތިބިތޯ މަނިކުފާނު ވެރިކަމަށް ވަޑައިގެންނެވިއިރުގަ؟ އުތުރު ތިލަފަޅު އޮތީ އިންޑިއާ ދީފަތޯ އޭރު ވިދާޅުވި ގޮތަށް؟ މި ރިޔާސީ އިންތިޚާބު ކުރިމަތިވުން އައިއިރާ، ރިޔާސީ އިންތިޚާބު ތެރޭގަ މި ދެކެވުންދިޔަ ވާހަކަތައް ބައިވަރު މީހުން ދައްކަމުން ދިޔަ. އަޅުގަނޑަށް ވެސް އިވެމުން ދިޔަ ބައެއް ވާހަކަތައް ހުންނާނެ ދައްކާފަ. ދެން ގައިމުވެސް މި ގައުމުގަ ބޭރު ސިފައިން ތިބި. އެއީ ފެކްޓެއް. އަދަދު އަޅުގަނޑުމެންނަށް ސާފު ނުވަނީ. އެހެން ބޭރު ސިފައިން މި ގައުމުގަ ތިބެން އަޅުގަނޑެއް އޭރަކުސް މިހާރަކުސް އަދި މާދަމާސް އެއްބަހެއް ނުވާނަން. އިނގޭތޯ؟ ދެން މިހާރު އެވަނީ މި ގައުމުގަ ތިބި ބޭރުގެ ސިފައިން ހަމަ އިންޑިއާގެ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަމާ އެކީގަ ދެ ގައުމުގެ ގުޅުމުގެ ތެރެއިން އެވަނީ ގެންދަވާފަ. އެހެންވީމަ އަޅުގަނޑުގެ ޚާރިޖީ ސިޔާސަތަކީ އަބަދުވެސް އެއް ސިޔާސަތެއް، ހަމަ މިއަދު ތަކުރާރު ކުރެވިފަވާ ސިޔާސަތު، މޯލްޑިވްސް ފަސްޓް. އަދި ހަމަ އޮފް ކޯސް އަޅުގަނޑުމެންގެ ނޭބާސްއާ ގުޅިގެން ކުރިއަށް ދިޔުން، އަޅުގަނޑުމެންނަކީ ހަމަ އިންޓަނޭޝަނަލީ ހަމަ މި ޕާޓްނަރ ގޮތުގަ މަސައްކަތް ކުރުން. ދެން ހަމަ މަނިކުފާނު އަޅުގަނޑަށް އެރުވި ނަސޭހަތެއް ވީމަ، އަޅުގަނޑު އެ ނަސޭހަތް ހަނދުމަފުޅުކޮށް އަރުވާނަން ދެންމެގަ، އަޅުގަނޑަށް މި ރައީސް ވިދާޅުވި އަޅުގަނޑަށް މި ނަސޭހަތެއްގެ ގޮތުގަ މި އަޑު އިވޭހާ ވާހަކައެއް ނުދައްކާށޭ، ތެދު ދޮގު ބައްލަވާށޭ. ދެން ރައީސް ވިދާޅުވި ބައެއް މީހުން ދައްކަމުން ދިޔަ ވާހަކައެއް އަޅުގަނޑު ދެއްކީމޭ. އެހެންމަ އެ ނަސޭހަތް ހަނދާންކޮށްދީފަ ދެން އޮތް ސުވާލަށް އަޅުގަނޑު މިދަނީ. މިފަހުން ރައީސް އިނގިރޭސިވިލާތަށް ކުރެއްވި ދަތުރުފުޅަށް އަމިއްލަ ބައެއް ފަރާތްތަކުން ޚަރަދު ކުރެއްވި ކަމަށް މަނިކުފާނު ވިދާޅުވީ. އެއީ ކޮން ބައެއްކަން ވިދާޅުވެ ދެއްވަފާނަންތޯ؟ އަދި ކިހާ ވަރެއްކަން ޚަރަދު ކުރެއްވީ؟ އެ ބޭފުޅުން ބޭނުންފުޅެއް ނުވޭ އެ މައުލޫމާތު ހިއްސާ ކުރާކަށް. ކިހާ ވަރެއްކަން ވިދާޅުވެ ދެއްވަފާނަންތޯ؟ އެވެސް އެ ބޭފުޅުންގެ ހައްގެއް. ދެން ހަމަ އެ ދަތުރުފުޅުގަ މަނިކުފާނު ވަޑައިގެންނެވި ލިވަޕޫލްއަށް. އަދި ލީޑްސްގަ ތިއްބެވި ކުދިންނާސް ބައްދަލު ކުރެއްވި. ދެން ލިވަޕޫލްއަށް ވަޑައިގެން ލިވަޕޫލްގަ ދިރިއުޅޭ ދަރިވަރުންނާ އެކު ބައްދަލު ކުރެއްވިއިރުގަ އަޅުގަނޑުމެންނަށް ފުރަތަމަ ރައީސް އޮފީހުން އާއްމުކުރި ވީޑިއޯގަ އަޅުގަނޑުމެންނަށް ފެނުނު މަނިކުފާނުގެ ދަރިކަނބަލުން ޔާސްމީން ބައިވެރިވެ އިންނެވި މަންޒަރު. އެހެންނަމަވެސް، ރައީސް އޮފީހުން ފަހުން އެ ވަނީ ހަމަ އެ ވީޑިއޯއިން އެ މަންޒަރު އަނެއް މި ކަޓްކޮށްލާފަ އަލުން އޭތި ލާފަ. ދެން އަޅުގަނޑު ސުވާލަކީ، ދެން ލީޑްސްއަށް ވެސް ހަމަ ވަޑައިގެން ލީޑްސްގަ ދިރިއުޅުއްވާ ކުދިންނާ ބައްދަލުކުރަން ހަމަޖެހިފަ އޮތްއިރުގަ ކީއްވެގެންތޯއޭ ވަކިން ޚާއްޞަކޮށް މި ލިވަޕޫލްގަ މި ކިޔަވަމުންދިޔަ ދަރިވަރުންނާއެކު ބޭއްވި ބައްދަލުވުމުގަ އެކަމަނާ ބައިވެރިވެވަޑައިގެންނެވީ ކޮން އުސޫލަކުންތޯ؟ އަޅުގަނޑުގެ ދަރިފުޅު އަޅުގަނޑާ ބައްދަލުކުރަން އަޅުގަނޑު ހުރިތާކަށް އަންނަން ބޭނުންވެއްޖެ އާދެވޭނެ ދެއްތޯ؟ ބައްޕަ ކައިރިއަށް ދަރިފުޅު އައީ. What's the big issue with that? ދެން މި ސަރުކާރުގަ މި މަނިކުފާނު ވައުދުވެވަޑައިގެންފަ އޮތީ އެމްއެމްޕީއާރްސީގެ މައްސަލަތައް ބަލާނެ ކަމަށް. އެކަމަކު މިއަދާ ހަމަޔަށް އައިއިރުގަ އަދި އެ މައްސަލަތައް ބަލަމުންދާ ކަމަށް އެއްވެސް ކުރިއެރުމެއް ނާދޭ. ޕްލީ ބާގެން އެގްރީމެންޓް އުވާލައިފިން. އެއީ ވަރަށް ބޮޑު ބަދަލެއް. އެ މައްސަލަތައް ބަލަން ފަށައިފި. ގައިމުވެސް ފުލުހުންގެ މުއައްސަސާއިން އެބަ ބަލާ. ދެން މިނިވަން މުއައްސަސާތަކެއް އަޅުގަނޑަށް ޑީޓެއިލްއެއް ނޭނގެ އޭސީސީން ބަލާ މިންވަރެއް އިނގޭތޯ. އެކަމަކު ޔަގީނުން ވެސް އަޅުގަނޑު އޮންނާނެ އަންގާފަ އޭސީސީން ވެސް އަދި ޕީޖީ ތެރެއިން ވެސް، ޕީޖީން ވެސް ކުރިއަށް ގެންދަވަން އެ ބޭފުޅުންގެ ގާނޫނީ ޒިންމާ އަދާކުރުން. ދެން ހަމަ އެގޮތަށް މިދިޔަ ސަރުކާރުގެ ސެޓްލްމަންޓް އެގްރީމަންޓްތައް މައްސަލަތައް ބަލަން ޕީޖީއަށް އަންގަން މަޖިލީހުން އޮތީ ފާސްކޮށްފަ. އެކަމުގެ ކަންބޮޑުވުން ވަރަށް ބޮޑަށް މަނިކުފާނު ވެސް ފާޅުކުރެއްވި. އެ މަސައްކަތް އޮތީ ކިހާ ހިސާބެއްގަތޯ؟ ސެޓްލްމަންޓް. އާދެ، މިދިޔަ ސަރުކާރުގެ ސެޓްލްމަންޓް އެއްބަސްވުންތަކުގެ މި މައްސަލަ ބަލަން. ހަމަ ކުރިއަށްދާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން އުވާލާފަ ނޫންތޯ އޮތީ އެ ކޮމިޓީ ވެސް. މި އެއްވެސް ފަރާތަކަށް ބަދަލެއް ދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ކުރީގަ ސަރުކާރުން ނިންމާފައި އެއްވެސް ބަދަލެއް. ދެން، އޮފްކޯސް، ބޭއިންސާފުން ބަޔަކަށް މި ލިބެން ޖެހޭ އެއްޗެއް އުނިވެފަ އޮތުން އަޅުގަނޑަކަށް ނޭނގެ އެކަހަލަ ކޭސްއެއް އުޅޭ ކަމެއް. އެކަމު ޖެނެރަލީ ސަރުކާރުން، މިދިޔަ ސަރުކާރުން ސެޓްލްމަންޓް ކޮމިޓީ ހަދައިގެން ކުރި މަސައްކަތްތައް އަޅުގަނޑުމެން އެވަނީ ބާތިލް ކޮށްފަ. ދެން އެ މައްސަލަތައް ބެލުމުގެ ކިހާ ހިސާބެއްގަތޯ އެ އޮތީ؟ އެ ކަމާ ބެހޭ މުއައްސަސާތަކުން ކުރިއަށް ގެންދާނެ. މިދެންނެވި ޕީޖީ ނޫނިއްޔާ އޭސީސީން އެ ކުރަންޖެހޭ ކަންތައްތައް ކުރާނެ. އަޅުގަނޑު ބޭނުމެއް ނޫން އެއްވެސް ފަރާތަކަށް މި ނާޖާއިޒު ގޮތެއްގަ ދައުލަތުގެ މުދާތަކެއް ލިބޭކަށް، ފައިސާތަކެއް. ދެން މި ސަރުކާރު، މަނިކުފާނު ވެރިކަމަށް ވަޑައިގަތުމަށް ފަހު ވަރަށް ބޮޑެތި ޕްރޮޖެކްޓުތަކެއް އިއުލާން ކުރައްވާ، އެ ވާހަކަތައް އޭރުގަ އަޅުގަނޑުމެން ވަރަށް އަޑުހަރުކޮށް އިވެމުން ދިޔަ. އޭގެ ތެރެއިން އެއް މަޝްރޫއަކީ މި ތެޔޮފުނަދޫއަށް މާލެއާ ހުޅުލެއާ ބްރިޖުން ގުޅުވާލާ ތެޔޮފުނަދޫ ފައިނޭންޝަލް ހަބެއްގެ ގޮތުގަ ތަރައްގީ ކުރުމަކީ މި ރައީސްގެ ވައުދެއްކަމަށް. ވެރިކަމަށް 18 މަސް ދުވަސް ވީއިރުގަ އަޅުގަނޑުމެންނަށް މިހާރު އެ ވައުދުގެ ވާހަކައެއް ނުއިވޭ، އެ ވާހަކަ ދައްކަވާ އަޑެއް ނުއިވޭ، އެ މަޝްރޫއު ކުރިއަށް ނުގެންދަން ނިންމެވީތޯ މިހާރު އެ ވާހަކަ ވިދާޅު ނުވަނީ؟ މި ނޫނޭ އެ މަޝްރޫއު ހަމަ އެބަ މިހާރު، އޭރުގަ އަޅުގަނޑުމެން މީގަ މި ވާގޮތަކީ ބައެއް މަޝްރޫއުތައް މި ކުރިއަށް ގެންދިއުމަށް މި ހޮވޭ ފަރާތްތައް ނޫނީ ހަވާލު ކުރެވޭ ފަރާތްތަކާއެކީގަ ބައެއް ފަހަރު ކުރިއަށް ދިއުމުގެ ދަތިތައް ދިމާވާތީ އަނެއްކާވެސް ބަދަލުތަކެއް އަންނަ ކަންތައް ވެސް ދިމާވޭ ބައެއް ޑިލޭސްތަކުގަ. މިހާރު ފުނަދޫގަ މި ވާގޮތަކީ އެސްޓީއޯގެ ތެޔޮ ތާނގީތައް އެހެން ތާކަށް ބަދަލު ކުރަން ޖެހޭ. ދެން ކުރިން އަޅުގަނޑުމެން އުޅުނީ ތިލަފުށި ކައިރީގަ އިންނާނެ ކުޑަކުޑަ ފަޅެއް، އެ ފަޅު ހިއްކާފަ އެތަނަށް ބަދަލު ކުރާ ގޮތަށް. ދެން އެކަމަށް ވެސް ދުވަސްތަކެއް ގޮއްސަ ފަހުން ނިންމީ އެކަން ނުކޮށް ހިކިފަސް އޮތް ތަނެއް އެއީ ތިލަފުށީގަ އޮތް ބިމެއް. ތިލަފުށީގެ، ތިލަފުށި ތިނެއް ކިޔާނެ ތަނަށް. އަޅުގަނޑު ހަނދާންވަނީ. އެތަނުން ހަމަ މި ހިއްކާފައި ބިމެއް އެ ބިން ހަވާލު ކުރާ، އެ ބިމުން ޖާގަ ދޭ ގޮތަށް މި ތެޔޮ ތާނގީތައް ބަދަލު ކުރާ ގޮތަށް. ދެން މި ބިން ދޭން ބަލާއިރުގަ މި ވާގޮތަކީ މީ އެޗްޑީސީގެ އެސެޓެއް، އެޗްޑީސީން މި ބޭރު ކުންފުންޏަކާ ގުޅިގެން ހިންގި މަޝްރޫއެއް އެތަން ހިއްކުމާ އަދި ހުޅުމާލޭގެ މި ފޭސް ތިނެއް ހިއްކަން އެކުރާ މަސައްކަތުގެ ތެރެއިން މި އެމީހުންނަށް ދޭން އެކަލަ މި ބަދަލެއް ގޮތުގަ ދޭން ނިންމާފަ 10 12 ހެކްޓަރު މި. އެމީހުން މި ބޭރު ކުންފުންޏަކުން ހުޅުމާލެއާ އަދި ތިލަފުއްޓާ ތަންތަން ހިއްކާދިނީމަ އޭގެ ބަދަލެއް ގޮތުގަ ދޭން ނިންމާފަ 12 ވަރަކަށް ހެކްޓަރު މި. އަޅުގަނޑު މިއަދު ހެނދުނުގެ މި ފެށިއިރުގަ ދެންނެވިން މި ސަރުކާރު މިހާރު ވާނީ މިގޮތަށް ހުރި ހުރިހާ އެގްރިމެންޓެއް ބާތިލް ކޮށްފައި. އެހެން އެޗްޑީސީން އެކަމަކު މީގެ އެބައިން އަދިވެސް މާލީ ގޮތުން ބުރައެއް އުފުލަން ޖެހިފައި ކަމެއް އޮތް ކަމެއް އޮތް. އެހެން އީސީއާ އެކީ އިކޮނޮމިކް ކައުންސިލުން އެޗްޑީސީއާ އެކީގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ އެތައް ދުވަހެއް މިކަން ހައްލު ކުރަން. އެހެން ޕޮއިންޓަކީ މިހާރު މިދިޔަ ދުވަސްތައް މިދިޔައީ މި ލޭންޑް، 12 ވަރަކަށް ހެކްޓަރުގެ ލޭންޑް ފްރީ އަޕް ކޮށްފަ، އެސްޓީއޯއަށް އެޗްޑީސީން ކޮންމެސް ކަހަލަ ކޮމާޝަލް އެރޭންޖްމަންޓެއްގެ ތެރެއިން ލިބޭ ގޮތް ނޫނިޔާ އެކުއަޔަރ ކުރަން ހަމަޖައްސާދިނުން އިނގޭތޯ. އެ މަރުހަލާ މިހާރު އެވަނީ ހަމަޖެހިފަ. ދެން އޮތީ އެޗްޑީސީ، އެސްޓީއޯގެ ފަރާތުން މި ފިއުލް، މި ޓޭންކްސްތައް ބަދަލުކުރުން މި ދެންނެވި ތިލަފުށި ތިނަކަށް. ބަދަލު ކުރުމަށް ނަގާނެ ގާތްގަނޑަކަށް 12 ވަރަކަށް މަސް ދުވަސްވަރު އަޅުގަނޑަށް ހީވަނީ. ދެން އެއީ މި ފުނަދޫ ހުސްކުރުމުގަ މިދިޔައީ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް ޑިލޭވެގެން ދިޔަ ސަބަބަކީ، ދޮޅު އަހަރެއްހާ ދުވަސް ޑިލޭވެގެން މިދިޔަ. ދެން ފުނަދޫ ޑިވެލޮޕް ކުރުމަށްޓަކާ، ދެން އެ ހަމަ ކުރީގަ ކަނޑައެޅި ކޮންސެޕްޓް ޑިވެލޮޕް ކުރުމަށްޓަކާ، ދެން ކުރެވޭ މަސައްކަތްތަކަށް ވެސް މިހާރު އެވަނީ މި ސްޓެޕްތައް އަޅަން ފަށާފަ. ދެން ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަށް ހަމަ އޭރުގަ އަޑުއިވިގެން ދިޔަ ރަސްމާލެ ހިއްކާ 8 މަސް ދުވަހުގެ ތެރޭގަ ނިންމާ، ބިއްލޫރި ޓަނަލަކުން ގުޅާލާނެ ކަމަށް ރައީސް ވިދާޅުވި. ބިއްލޫރި ޓަނަލަކުންނޭ ދިވެހިން އެތަނަށް ދާނީ. ދެން އެ ވާހަކަޔާ ގުޅިގެން ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގެ އިންފްރާސްޓްރަކްޗާ މިނިސްޓަރ މުއްތަލިބާ ސުވާލު ކުރުމުން ވިދާޅުވި ހަނދަށްދާން ވެސް އެ ވާހަކަ ދެއްކެވީ ދެވޭނެ ގޮތެއް އެނގިގެނެއް ނޫނޭ. މަނިކުފާނުގެ ތަސައްވުރެކޭ އެއީ ބިއްލޫރި ޓަނަލް އެޅުމަކީ. އެހެމަ އެއީ ތެދުފުޅެއްތޯ މަނިކުފާނު އެކަން ކުރެވޭނެ ގޮތެއް އޮތްތޯ ބައްލަވާފަ ނޫންތޯ އެ ވާހަކަ ދެއްކެވީ؟ މުއްތަލިބު ވިދާޅުވި އެ ޓެކްނޮލޮޖީ އަދި ނެތްކަމަށް. އަޅުގަނޑުމެން އެ ޑީޓެއިލް ޑިޒައިނެއް ހަދާފަ ކުރި، މި ސްޓަޑީއެއް ނިންމާފަ އިއުލާން ކުރި ކަމެއް ނޫން. އެއީ އަޅުގަނޑުގެ ވިޝަންއެއް. އަޅުގަނޑު ވަރަށް ދެކެން ބޭނުންވާ ދުވަހެއް އެއީ. މިހާރު އޭގެ ޑީޓެއިލް ޓެކްނިކަލް މި ސްޓަޑީއަކާ އެކީގަ މަސައްކަތް ކުރަން އަޅުގަނޑު ވާނެ މިހާރު މިނިސްޓްރީއާ ހަވާލު ކޮށްފަ. އެއީ އެކަން އަޅުގަނޑު އެންމެ ބޮޑަށް ކުރަން ބޭނުންވާ ގޮތަކީ. ދެން ވަރަށް ތަފާތު މަޝްރޫއަކަށް ވެގެން ދާނެ ކަންނޭނގެ މަޝްރޫއު، އަޅުގަނޑަށް ހީވަނީ. ކޮން ގޮތަކަށްތޯ ރާވާފަ ވަނީ މި ދައުރުގެ ތެރޭގަ އެ މަސައްކަތް ފަށަން މަނިކުފާނުގެ ވިޝަން އެއްކަމަށް ތި ވިދާޅުވީ. މަނިކުފާނުގެ ވިސްނުމުގަ ދެން ހަމަ ހުރިތޯ؟ މަސައްކަތް ކުރާނީ އެގޮތަށް ގެންދަން. ދެން އެއަށްވުރެ އިސްކަން ދޭނީ ކޮންމެ ގޮތެއް ރަސްމާލެ ހަގީގަތަކަށް ހަދަން. ތަރުތީބު ކުރާނީ އެގޮތަށް. ދެން ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސްގެ މައްސަލައެއް އޮތްކަމަށް ބުނެ، އަޅުގަނޑުމެންނަށް މި ފެނުނު މަޖިލީހަށް ފޮނުވައިގެން ކޮމިޓީން ވަކިކުރަން ނިންމާ، ކޮމިޓީން ވަކިކުރަން ނިންމާ ފްލޯއަށް ފޮނުވި. އެހެންނަމަވެސް ފްލޯއިން ވަނީ އޭތި ފާސް ނުކޮށްފަ، ކޮމިޓީގެ ރިޕޯޓް ފާސް ނުކުރަން ނިންމި. އެ ދަނޑިވަޅަކީ ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަވި ސުޕްރީމް ކޯޓުގެ މި ކަންތައްގަނޑު ވެސް ހިނގާގެން ދިޔަ ވަގުތުގަނޑުގެ ތެރޭގަ ހިނގާގެން ދިޔަ ކަމެއް އެއީ. ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން ވަކިކުރުމުގެ އެއްބާރުލުން ދޭން ޑީލެއް ހެއްދެވި ކަމަށް އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ލިބޭ. ކިހާވަރެއްގެ ހަގީގަތެއްތޯ އެއީ؟ ކީއްވެގެންތޯ އެ ނިންމުން ބަދަލު އެ ކުރީ ޕީއެންސީގެ މެޖޯރިޓީ އޮތް މަޖިލީހުގެ ތަޅުމުން؟ އެއްވެސް ޑީލެއް ނަހަދާ އެ ބޭފުޅާއެކީގެ. އަޅުގަނޑަކަށް ނުވެސް އިނގޭ، ފެނުނަސް އަނެއްހެން ދަންނަ ބޭފުޅެއް ވެސް ނޫން. އަޅުގަނޑު އެކަހަލަ ޑީލެއް ނަހަދާ. މި ޕީއެންސީން އެ މައްސަލަ ހުށަހެޅި ވަކި ކުރަން. ހުށަހަޅާފަ ކޮމިޓީގެ މެޖޯރިޓީ ވެސް ޕީއެންސީން. ދެން މި ދެންނެވީ، ތި ވިދާޅުވި ކަހަލަ، ތި އެކިއުޒް ކުރެއްވި ކަހަލަ އެއްވެސް ކަމެއް ނުހިނގައޭ. މި ސުޕްރީމް ކޯޓާ ގުޅޭ އެއްވެސް ކަމަކާ ގުޅޭ މި ގޮތަކުން އައި ބަދަލެއް ނޫން އެއީކީ. ކީއްވެގެންތޯ ވަކިކުރަން ނިންމެވީ ފުރަތަމަ؟ ނިންމާފަ ނުވަތަ އެ ނިންމުން ބަދަލު ކުރެއްވީ؟ އަޅުގަނޑު ހަމަ ބަލާލަން ޖެހޭނެ ބަދަލު އައީ ކިހިނެއްކަން. ދެން މީގެ ކުރީގަ ބައެއް ވެރިކަން ކުރައްވާފަ ތިބި ބޭބޭފުޅުން ވެސް ވިދާޅުވެފަ އެބަހުރި، ސިޔާސީ ހަރަކާތްތައް ހިންގުމަށް ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީ ލިބިވަޑައިގަންނަވާ ކަމަށް. މަނިކުފާނަށް ލިބިވަޑައިގަންނަވާތޯ ސިޔާސީ ހަރަކާތްތައް؟ ނޫން، އަދި މިއަދާ ހަމަޔަކަށް ނުލިބޭ. މި އެބައޮތްތޯ އެއްވެސް ކޮޅެއް މިގޮތަށް މަސައްކަތްކޮށްލަން އަޅުގަނޑަށް ދޮރެއް ދަންނަވާލައިފިއްޔާ ބަލާލަން. އެހެންވީމަ ލިބިވަޑައެއް ނުގަންނަވާ. ދެން ހަމަ އެގޮތަށް މި އަބްދުއްރަހީމާ ގުޅޭގޮތުން މިއަދު މިރޭގަ ސުވާލު ވެސް ކޮށްފި. އެހެންވީމަ އެ ސުވާލު އަޅުގަނޑު ތަކުރާރެއް ނުކުރާނަން. މަނިކުފާނު ތި ވިދާޅުވި އަބްދުއްރަހީމާ ވަރަށް ގުޅުން ރަނގަޅޭ. އެހެންނަމަވެސް، އަބްދުއްރަހީމް ޕާޓީ ލީޑަޝިޕުން، ޕާޓީ ހިންގުމުން އެކަހެރި ކުރައްވާ ފަލާހުއާ ޕާޓީގެ ހިންގުން ހަވާލު ކުރައްވާފަ މިހާރު މިއޮތީ. ކީއްވެގެންތޯ؟ އަދި ހަމަ އަބްދުއްރަހީމަކީ ޗެއާޕާސަން، އަދި އަބްދުއްރަހީމްގެ ޒިންމާތަކެއް އަބްދުއްރަހީމް އަތަކުން ނުނަގަން. މަސްއޫލިއްޔަތުތައް އަތުލައްވާ ފަލާހުއާ ހަވާލުކޮށްފައި ކަމަށް. ދެން ފަލާހަކީ ޕީޖީ ލީޑަރު ވީމަ ހަމަ ވަރަށް ހަރަކާތްތެރިކަމާއެކީގަ ރެޔާ ދުވާލު ޕާޓީއަށްޓަކާ އެބަ ހަމަ ޤުރުބާންވެ ލައްވާ. ހަމަ ފަލާހުގެ މި ސަރވިސްއަކީ އަޅުގަނޑުމެން ހަމަ، އަޅުގަނޑު ކޮމެންޑް ކުރާ ހަމަ ވަރަށް ވަރުގަދަ މަސައްކަތްތަކެއް. ދެން މި ވަޒީރުންގެ މާލީ ބަޔާންތަކާ ގުޅޭ ގޮތުން މިތަނުގަ ނޫސްވެރިޔަކު ސުވާލު ކޮށްފި. ވަޒީރު މާލީ ބަޔާން އޮޑިޓަރ ޖެނެރަލްއަށް ހުށަހަޅަން ޖެހޭ ގޮތަށް މި އޮންނަނީ. އެހެންނަމަވެސް އޮޑިޓަރ ޖެނެރަލް މިހާތަނަށް އަމިއްލަ އިސްނެގުމަށް މާލީ ބަޔާންތައް ހާމަކުރައްވާފައެއް ނުއެއްވޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެގެން ކަމެއް. މަނިކުފާނު ވިދާޅުވެއްޖެ ކޮރަޕްޝަނާ ދެކޮޅަށް ކަމަށް. މާލީ ބަޔާންތައް ހާމަކުރަން މި އޮންނަނީ ކޮރަޕްޝަނާ މިފަދަ ކަންކަމުގެ ތުހުމަތުތައް ކުރިއަށް ނުދިނުމަށްޓަކާ، އެކަން ސާފުކޮށްދިނުމަށްޓަކާ ކުރަން އޮންނަ ކަމެއް. އަމިއްލަ އިސްނެގުމަށް މަނިކުފާނުގެ މާލީ ބަޔާން މަނިކުފާނު ހާމަކުރައްވާނަންތޯ؟ ޕްރެޒެންޓޭޝަން މިތާ އަޅުވަން ވެސް އިނގޭތޯ އަޅުގަނޑުގެ މާލީ ބަޔާން. ދެން މި ބޭފުޅުން ވިދާޅުވެއްޖެ ދެން އޭރު ކަމަކު ނުދޭ. ދެން އަޅުގަނޑު މި ސަރުކާރުގެ މަޝްރޫއުތައް ކިޔާދޭން ވެގެން ހަދާ ޕްރެޒެންޓޭޝަނެއް ވީމަ އެއަށް ނުލާށޭ. އަޅުގަނޑު ޖެހިލުން ނުވޭ މާދަން ވެސް މިތާ އަސްލު ބަހާލަން ވެސް އަޅުގަނޑު ވިސްނެން. ދެން ކުޑަކޮށް ދެން އަމިއްލަ ކަންކަން މިތާ ކުރެވިދާނެހެން ބައެއް ބޭފުޅުން މާނަ ކުރެވުނީ އަޅުގަނޑު ހުއްޓާލީކަން. އަޅުގަނޑު ޖެހިލުމެއް ނުވޭ ދޭކަށެއް. ދެން ވަޒީރުންގެ މާލީ ބަޔާންތައް ހާމަކުރައްވަން ރައީސް ބާރުއަޅުއްވާނަންތޯ؟ އަޅުގަނޑު މި ކެބިނެޓް ގުރޫޕުގަސް ދެންނެވިން އެ ބޭފުޅުންނަށް ހަމަ މި އިއުލާން ކޮށްލަ ދެއްވާށޭ. ދެން އަޅުގަނޑު ބާރެއް ނާޅާ މި ދެންނެވި ފޯސްއެއް ނުކުރާނަން. މަޖުބޫރެއް ނުކުރާނަން. ދެން ރައީސް ކޮންޓްރެކްޓަރުންނަށް ފައިސާ ދެއްވާ ކަމަށް ވިދާޅުވިޔަސް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ މި ގިނަ ކޮންޓްރެކްޓަރުންގެ ޝަކުވާ އެބަހުރި 7 މަސް، 8 މަސް، ބައެއް ފަހަރު އަހަރު ދުވަސް ވެސް ވެގެން ދާ ކަމަށް ބިލްތަކަށް ފައިސާ ނުލިބި. މި ބުނީ މިހާ މިދިޔަ މުއްދަތުގެ ތެރޭގަ. ދެން އެހެންނަމަވެސް ކުރީގެ ސަރުކާރުތަކުން ބިލްތަކަށް މަދުވެގެން 14 ދުވަސްގެ ތެރޭގަ، ގިނަވެގެން އިނގޭތޯ 14 ދުވަހުގެ ތެރޭގަ ލިބޭ ކަމަށް. އެހެންނަމަވެސް މި ސަރުކާރު އައިފަހުން 6 މަސް ދުވަސް، 10 މަސް ނަގާ ކަމަށް. އަދި އެހާ ގިނަ ދުވަހު ބަހައްޓާފަ ވެސް މި ފިނޭންސް މިނިސްޓަރަށް މީގަ ވަކި ޕަސަންޓޭޖެއް ލިބޭ ގޮތަށް ކަމަށް އެބޭފުޅުން ވިދާޅުވަނީ، އެބޭފުޅުންނަށް ފައިސާ ލިބެނީ. ދެން މި ސަރުކާރުގެ އެކަންޏެއް ނޫން މި ތުހުމަތު އޮންނަނީކީއެއް. މި ކޮންޓްރެކްޓަރުން އަޅުގަނޑުމެންނާ މި ވާހަކަދެއްކި ކޮންޓްރެކްޓަރުން ހަމަ މީގެ ކުރީގެސް ކަން ހިނގާ ގޮތްކަމަށް ވިދާޅުވަނީ. މިހާރު ތަންކޮޅެއް ޕަސަންޓޭޖް މަތިކަމަށް އެހެންނަމަވެސް މި ދޭންޖެހޭ ޕަސަންޓޭޖް. ރައީސަށް އެނގިވަޑައިގެން ހިނގާ ކަމެއްތޯ މީ؟ ބައްލަވާނަންތޯ؟ ދަންނަވަންތަ ވާހަކައެއް؟ ތީ ފަހު ސުވާލުން ފަށަމާ. ތީ ޕަސެންޓޭޖު ކަންތައް މި ކުރީގަ ހަމަ ޔަގީނުން ވެސް ފިނޭންސް ތެރޭގަ ހިނގާފަ އޮތްކަން އަޅުގަނޑަށް އެނގިފައި. އަޅުގަނޑު އެ މައްސަލަ ޖައްސަން ވެސް ޖެއްސިން މި އަޅުގަނޑު މޭޔަރަކަށް ހުރިއިރުގަ. ދެން ވާތަކީ މޭޔަރަކަށް ހުންނައިރު ސިޓީ ކައުންސިލަކީ ވަރަށް ހަމަ މައިކްރޯ ލެވެލްގެ ކޮންމެ ކަމެއް އަޅުގަނޑަށް މި ފެންނަ ނޫނިޔާ ބެލޭ ގޮތަށް އޮންނަ ކަމެއް ވީމަ. ފިނޭންސް މިނިސްޓްރީ ސިޓީ ކައުންސިލަށް ޕޭމަންޓެއް ހެދުމުގަ ނޫނީ ފިނޭންސް މިނިސްޓްރީ މެދުވެރިކޮށް ޕޭމަންޓް ހެދުމުގަ އެ ދަތިތައް ދިމާވެގެން ކަންކަން ނުވެފަ މިދެންނެވީ ޕޭމަންޓްސް ލަސްވެފަ އެބަހުރި. މި ސަރުކާރު އައިސްގެން ފިނޭންސް މިނިސްޓްރީ ތެރެއިން އެކަހަލަ ކަމެއް ކުރުމުގެ ޖާގަ އޮންނަ ދެން ނުދޭނަން. ދެން މިސާލަކަށް ކަމެއް ބޭފުޅަކު އެތާ އެތެރެ ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް ގައިމުވެސް އިނގޭ ހިސާބުން ހަމަ އަޅުގަނޑުގެ މި ހަމަ ޖެނެރަލް ރޫލް އެ ބޭފުޅަކަށް ވެސް އެޕްލައި ވާނެ. ގައިމުވެސް މިނިސްޓަރު ނުކުރައްވާނެ. ދެން އަދި ދަށުން ސިވިލް ސަރވިސް ލެވެލުން ބޭފުޅަކު ކުރަން އުޅުނަސް އެކަން ހުއްޓުވާނަން. ދެން މި ސަރުކާރަކު ނޯންނާނެ ތިކަހަލަ ކަންކަމަކަށެއް ފުރުސަތެއް. ދެން ބިލްތައް ޕޭކުރި އަދަދަށް ބަލާއިރުގަ 2026 ވަނަ އަހަރުގެ ތެރޭގަ ހަމަ ރެކޯޑްސް ތިބޭފުޅުންނަށް ބައްލަވާލެއްވޭނެ. ވެންޑަރުންނަށް ޕެންޑިން ޕޭމަންޓްސްތައް ހެދިފަ އެބަހުރި 7.2 ބިލިއަން ރުފިޔާގެ ޕޭމަންޓްސް. އެހެންވީމަ ޕޭ ނުކުރާ ކަމަކަށް ނުވާނެ. އެކަމަކު ފުނިޖެހިފަ އޮތްވަރު ގިނައީ ކުރީ ސަރުކާރުން މެންނަށް ވާރުތަ ކުރި ބިލްތައް. 7.2 ބިލިއަން ވެންޑަރުންނަށް ޕޭ ކުރިން މިދެންނެވި ޕެންޑު ވެފަ ހުރި އިންވޮއިސްތަކަށް. މިއަހަރުގެ މިއަދާ ހަމަޔަށް މިހާތަނަށް 979 މިލިއަން ރުފިޔާ ހަމަ ޕެންޑިން ބިލްސްއަށް ޕޭ ކޮށްފި. ފިނޭންސް މިނިސްޓްރީ ރެކޯޑްސް ހަމަ ބައްލަވާލެއްވޭނެ. އެހެންވީމަ، އެހެންވީމަ ޕޭ ނުކުރާ ކަމަކަށް ނޫން. އެހެންނަމަވެސް އަދިވެސް ޕޭ ކުރަން އޮތްވަރު އަދިވެސް އަޅުގަނޑު ކުރިން ދެންނެވިން އަބައުޓް 2 ބިލިއަން އެބައުޅޭ އެސްއޯއީތަކުން ޕޭ ކުރަން ވެސް މި މި ޕްރައިވެޓް ފަރާތްތަކަށް. ދެން އެއާޕޯޓްތަކާ ގުޅޭ ގޮތުން އެބަހުރި ސުވާލުތަކެއް، އެ ސުވާލުތައް ކުރައްވާފަ. އެހެންނަމަވެސް އޭގެ ތެރެއިން އެއް ސުވާލު އަޅުގަނޑު ބޭނުން، އަޅުގަނޑު ނޯޓް ކޮށްލެވިފަ އޮތް. މަނިކުފާނު އިންތިހާބުގަ އެންމެ ބޮޑު ކާމިޔާބެއް ލިބުނު ތާ ގުރައިދޫ. ތާ ގުރައިދޫގެ މި އެއާޕޯޓް އެޅުމުގެ މަސައްކަތް ނިމޭނީ ކޮން އިރަކުންތޯ؟ ތާ ގުރައިދޫގެ މަސައްކަތް ވަނީ ފެށިފަ. ދެން އަޅުގަނޑު އަތުގަ މިވަގުތު މި ޕްރޮޖެކްޓުގެ ޓައިމްލައިން ލިބިފައެއް ނެތް އިނގޭތޯ. ދެން މަނިކުފާނުގެ މި ދަރިކަލުންނާ ގުޅޭ ވާހަކަތަކެއް ދެއްކި ކަމަށް ބުނެ، މި އެމްޑީޕީއާ އަދި އެމްޑީޕީގެ އެކްޓިވިސްޓް މަރިޔަމް ޒުބޭރު، އޭގެ އިތުރުން ފައްޔާޒް އިސްމާއިލްގެ މައްޗަށް މި ދައުވާތަކެއް އުފުލިފަ. ދެން އެ މައްސަލަ ބަލަމުން ވެސް އެބަދޭ ޕޮލިހުން. މި އަޅުގަނޑު ސުވާލަކީ، މި ހަމަ އެ ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު މި ޕީއެންއެފްގެ މެމްބަރު އަދި ކުރީގެ ސީޕީ ހުސެން ވަހީދު، މި އަދި ޕީއެންއެފްގެ މި އެކްޓިވިސްޓެއްގެ މި މައްސަލަ ވެސް ބަލަން އޭރުގަ ފެށި. އެހެންނަމަވެސް އެ ވާހަކަ މިހާރު މާބޮޑަކަށް އަޑެއް ނުއެއް އިވޭ. ދެން ދައުވާ ކުރިއިރުގެ އަޅުގަނޑުމެންނަށް އެބޭފުޅުންނަށް ދައުވާ އުފުލި ތަނެއް ނުއެއް ފެނޭ. ކީއްވެގެންތޯ އެބޭފުޅުންގެ މައްސަލަ މިހާރު ހުއްޓިފަ އޮތީ؟ މި އަޅުގަނޑުމެންގެ ފަރާތުން އޮންނާނީ މި މަދަނީ ދައުވާތަކެއް ކޮށްފަ. އެ ދައުވާތައް އެބަ ކުރިއަށްދޭ. އެހެންވީމަ، މި ދެން ތި ވިދާޅުވި ކަންތައްތަކަކީ އަޅުގަނޑު ހިތުން ފުލުހުން ކުރިއަށް ގެންދާ ޖިނާއީ ދައުވާގެ ބައެއް ކަންނޭނގެ. ދެން އެއީ އަޅުގަނޑުމެން ހުށަހަޅައިގެން ނޫނީ އަޅުގަނޑުމެންގެ ފަރާތުން ކުރާ ކަމެއް ނޫން. އެ ފުލުހުން ކުރިއަށް ގެންދާ ކަމެއް. ދެން ތިން މިނިސްޓްރީއެއްގަ އަލިފާން ރޯވެ އެއްކޮށް އަނދާ ހުލިވެފަ. އެ މައްސަލައާ ގުޅިގެން، އެކަމާ ގުޅިގެން ތަހުގީގެއް ހިންގުނު، ތަހުގީގުގެ އަޕްޑޭޓެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އަޅުގަނޑުމެން ފުލުހުންނާ ސުވާލު ކުރިން. އެހެންނަމަވެސް ފުލުހުން އަދި މިހާތަނަށް އެ ތަހުގީގުގެ އަޕްޑޭޓެއް ނުދޭ. އެކަމާ ގުޅުވާ ވަރަށް ބައިވަރު ތުހުމަތުތައް އަމާޒުވަމުން ދިޔަ. އެތައް ބައިވަރު ރެކޯޑްސްތަކެއް އަނދާގެން ދިޔަ. ހަމަ ޔަގީނުންވެސް ހާޑް ކޮޕީތައް އަދި މާލޭގެ ދަފްތަރުގެ ހަމަ މާލޭގެ އެންމެ ޒަމާންވީ ދުވަސްވީ ގޯތިތަކުގެ ރަޖިސްޓްރީތަކާ އެއްޗެހި އަނދާގެން ދިޔަ، ރިކަވަރ ނުކުރެވޭނެ މި މުދާ އެއީ. ކޮބާތޯ އެ އަލިފާނުގެ އަޕްޑޭޓަކީ، އަޅުގަނޑު އަހާލަން ބޭނުންވާ ސުވާލަކީ. އާދެ، އެބޭފުޅުން އަޅުގަނޑަށް ދަންނަވައިފަ އެބަ މިހާރު އެބޭފުޅުންގެ މި ފައިންޑިންގްސްތައް ރެޑީކޮށް އޮތް ވާހަކަ، މި އަޅުގަނޑު ދެން އެވަރު ބޮޑު ކަމެއް ވީމަ، އަޅުގަނޑަށް ހުށަހަޅާލަން ނޫނީ ދައްކާލަން ބޭނުންވާ ވާހަކަ ވިދާޅުވެފަ އެބަ. ދެން މިދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑުގެ ވަގުތު މިދިޔަ ގޮތުން ހަމަ އެކަމަށް އަދި ވަގުތު ހުސްނުކުރެވިފަ މިދިޔައީ. އެބޭފުޅުން ރެޑީ މީޑިއާއަށް ވެސް ދޭން މައުލޫމާތުތައް. ރައީސް، މި އަޅުގަނޑުމެން މަނިކުފާނުގެ ކޮންމެ ވައުދުފުޅަކަށް އަދި ކޮންމެ ވާހަކަފުޅަކަށް އަދި ގައުމުގެ ކޮންމެ ކަމަކަށް މިރޭ ސުވާލު ކުރަމުން ކުރަމުން ދާކަމަށް ވެއްޖެނަމަ، ދެން މި ނިމޭނެ އިރެއް ވެސް ނޭނގެ. ދެން މިހާރު ރައްޔިތުން ވެސް ތިބީ ވަރުބަލިވެފަ، އަޅުގަނޑުމެން ވެސް މިތިބީ ވަރުބަލިވެފަ، އަދި މަނިކުފާނު ވެސް ވަރުބަލިވާނެ. އެހެން މިކަމަށް ކޮންމެސް އަވަސް ގޮތެއްގަ ނިންމޭނެ ގޮތެއް. އާދެ. ކިތައް ސުވާލެއް ވޭތޯ؟ އަޅުގަނޑު ހަމަ ނިންމާލަނީ. އާދެ. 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 ދެން އަޅުގަނޑު މި ބެލީ މީޑިއާތަކަށް ހަމަ ފުރިހަމަ މިނިވަންކަން ދޭން ސުވާލު ކުރަން. ކިތައް ސުވާލު ވޭތޯ ނިންމާލަން؟ އަޅުގަނޑު މި ނިންމާލަން ދެތިން ސުވާލެއް މިހާރު ބާކީ އޮތީ. މިދިޔަ ސަރުކާރުން އައިޑީބީއާ ގުޅިގެން އެސްއެމްއީ އިމްޕެކްޓް ފަންޑްގެ ނަމުގަ އިސްލާމިކް ފައިނޭންސް ސްކީމެއް ހިންގަން ވެގެން 40 މިލިއަން ޑޮލަރު ހަމަޖެހި އެ ފައިސާ މި ސަރުކާރަށް 2024 ވަނަ އަހަރު ލިބިފަވާ ކަމަށް އެނގޭ. އަޑުއިވިފަވާ ގޮތުގަ މިހާރު އެ ޑޮލަރެއް ނެތް. އެއީ ހަގީގަތެއްތޯ؟ އައިޑީބީން މަސްވެރިކަމުގެ ދާއިރާއަށް ޕްރޮޖެކްޓެއް ހަމަޖެހިގެން ކުރިއަށްދާކަން އެނގިފަ އެބަ. ތި ވިދާޅުވި ސްޕެސިފިކް ގައިމުވެސް އައިޑީބީން ދީފަ ފައިސާއަކަށް ވީނުވިއެއް ނޭނގި ގެއްލިފަ ނުވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެން. އިނގޭތޯ؟ ދެން ތި ވިދާޅުވި 40 މިލިއަން ޑޮލަރ އައިޑީބީން ދީފަ ގެއްލިފަ ޔަގީންވެސް ތީ ތެދު މައުލޫމާތެއް ނޫން. އިނގޭތޯ؟ އެހެނެއް ނުވާނެ. ދެން މިރޭ ރައީސް ދެއްކެވި ވާހަކަޔަކާ ގުޅިގެން ސިޔާމްގެ ވަރަށް އަރިސް ބައެއް ބޭބޭފުޅުން އަޅުގަނޑުމެންނަށް ފޮނުވާފަ އެބަހުރި މެސެޖް. އެބޭފުޅުން ވިދާޅުވަނީ ވަރަށް ޔަގީންކަމާއެކުގަ މަނިކުފާނު ހެއްދެވީ އިތުރުފުޅެއްކަމަށް، އަދި އެއްބަސްވުމެއްގެ އިނގިލީގެ ނިޝާނާއެކު އޮންނާނެ ކަމަށް، އަދި ފައިސާވެސް ނެންގެވި ކަމަށް ކެމްޕޭނަށް. ކީއްވެގެންތޯ އެބޭފުޅުން އެހެން ވިދާޅުވަނީ؟ އެއީ އެބޭފުޅުން ހައްދަވަނީ އިތުރުފުޅެއްތޯ؟ އެބޭފުޅުންގެ ކަމެއް، އާދެ، އެބޭފުޅުން ކަމެއް ދެން ތި ވާހަކަ މި ސާބިތު ކޮށްދިނުމަކީ. އަޅުގަނޑެއް ދޮގެއް ނަހަދަން މިތާކު. ދެން އަޅުގަނޑު މިތަނުގަ ބައެއް ނޫސްވެރިންގެ މި ހިތްހަމަނުޖެހުން ހުރުމާއެކުގަ މިރޭ ނިންމާލާނެ ކަމަށް. ނިންމާލުމަށް ކުރިން އަޅުގަނޑު ހަމަ ކަންބޮޑުވުން ފާޅުކޮށްލަން ބޭނުން ވޭ. މިއަދަކީ ޕްރެސް ފްރީޑަމް ޑޭ ވީމަ ދެން މިތަނުގަ ވަރަށް ބައިވަރު ނޫސްވެރިން އަމިއްލަ ސްޓޭޓްމަންޓް ހައްދަވާފި. އަޅުގަނޑު މަނިކުފާނަކަށް މިއަދަކު ޝުކުރެއް އަދައެއް ނުކުރާނަން. އެއީ މި ސަރުކާރަށް 532 ދުވަސް ވެގެން ދިޔައިރުގަ 515 ދުވަސް އަޅުގަނޑުމެންނަކަށް މަނިކުފާނު ޖަވާބުދާރީވެވަޑައެއް ނުގަންނަވާ، ނޫސްވެރިންނާ ބައްދަލެއް ނުކުރައްވާ. އެހެންމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފާއިތުވެގެން މިދިޔަ ދޮޅު އަހަރު ތެރޭގަ އަޅުގަނޑުމެންގެ ހުރި ހުރިހާ ސުވާލުތަކަކަށް އަޅުގަނޑުމެންނަށް އަސްލު ހަގީގަތުގަ 24 ގަޑިއިރުން ވެސް ޖަވާބެއް ނުލިބޭނެ. އަޅުގަނޑުމެން ވެސް ވަރުބަލިވާނެ، ރައީސް ވެސް ވަރުބަލިވާނެކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަމަށް އޮތް ހައްލަކީ މިއަށްވުރެން އަވަސް އަވަހަށް ނޫސްވެރިންނާ ބައްދަލު ކުރައްވަމުން ގެންދެވުން. އަދި އޭގެ އިތުރަށް މަނިކުފާނު މިރޭ ވިދާޅުވެއްޖެ، މަނިކުފާނުގެ ޕީއާރް ޓީމްގަ، ރައީސް އޮފީހުގެ ޕީއާރް ޓީމްގަ މައްސަލަތަކެއް ހުރި ކަމަށް ވެސް އަދި އެކަން އިސްލާހު ކުރުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން، އަޅުގަނޑު އުފާވެސް ކުރަން އެގޮތަށް ރައީސް އެކަން ގަބޫލު ކުރެއްވީތީވެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކު ރައީސްގެ ކިބައިން އެދެން، ދިވެހިރާއްޖޭގެ ސަރުކާރުގެ، ދިވެހި ސަރުކާރުގެ ތަރުޖަމާނުގެ ކިބައިން އެދިވަޑައިގަންނަވުމަށް ނުވަތަ އަންގަވާ ދެއްވުމަށް އަޅުގަނޑުމެން ވަކި މީޑިއާއަކުން ވަކި ނޫސްވެރިން ގުޅުއްވީމަ ފޯނު ޖަވާބު ނުދެއްވާ ނުހުރުމަށް. އަޅުގަނޑުމެން ވެސް ގުޅަނީ މި ހަމަ ދިވެހި ރައްޔިތުންނަށް ޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއް އެއީ ސަރުކާރު ޒިންމާދާރު ކުރުވުމުގެ މަސައްކަތް. ކޮންމެ ފަހަރަކު ޚަބަރެއް ގެންނައިރުގަ އެ ޚަބަރަކީ ސަރުކާރު އެންމެ ގަޔާވާ ގޮތަކަށް ގެންނަ ޚަބަރަކަށް ނުވެދާނެ. އެކަން ވާނެ ސަރުކާރުން ވެސް ގަބޫލު ކުރަން. އެހެންމަ މި އަޅުގަނޑުމެން ގުޅީމަ ޖަވާބުދާރީ ވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަދި ރައީސް އެކަމަށް މަގުފަހި ކޮށްދެއްވުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ރައީސްގެ ކިބައިން އަދަބުވެރިކަމާއެކު އެދޭ ކަމެއް. ރައީސް ވައުދުވެވަޑައިގެންފަ އޮތް ގޮތް އެއީ ހާމަކަން ބޮޑުކޮށް ސަރުކާރު ކުރިއަށް ގެންދަވާނެ ކަމަށް. އެހެންމަ އަޅުގަނޑު މިރޭ އަޅުގަނޑުގެ މި ސުވާލުތައް ނިންމާލަމުން އަޅުގަނޑު ހަމަ މި ނިންމާލަނީ އިހުތިޖާޖެއްގަ ހުރެ އެއީ ސިޔާސީ މުވައްޒަފުންގެ އަދަދު ހާމަ ނުކުރާ މައްސަލާގަ ފާއިތުވެގެން ދިޔަ ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ރައީސް އޮފީހުގެ ތަރުޖަމާނުގެ ފަރާތުން، މަނިކުފާނުގެ ފަރާތުން އަދި ސަރުކާރުގެ އިސް އެހެން މި ބޭބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ހަމަ ލިބުނު ޖަވާބު މިރޭ ވެސް މި ލިބުނީ. އެހެންމަ އަޅުގަނޑު ވަރަށް އުންމީދު ކުރަން ވަރަށް އަވަހަށް އަޅުގަނޑުމެންނަށް ސިޔާސީ މުވައްޒަފުންގެ އަދަދު ލިބޭނެ ކަމަށް. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑަށް ޝުކުރު އަދާކުރުމުގެ ކަމެއް ކުރަންޖެހޭ ކަމެއް ނޫން އިނގޭތޯ. މި ހަމަ ހިތްހަމަ ނުޖެހެންޏާ ހިތްހަމަ ނުޖެހޭ ކަން ވިދާޅުވާން ޖެހޭނެ. އަޅުގަނޑު މި ބަލަނީ ހަމަ ވީހާވެސް މި ގިނަ މައުލޫމާތެއް ކޮންމެ ސުވާލަކަސް ޖަވާބު ދީގެން ހަމަ މި ކުރިއަށް ގެންދަން. އެހެންވީމަ، މި ކޮންމެ ބޭފުޅަކަސް ފުރުސަތު ދީގެން މި ކުރިއަށް މި ދިޔައީ. ދެން އަޅުގަނޑު ދެންނެވިން މިއަދާ ހަމައަށް އައިރުގަ އަޅުގަނޑު މީޑިއާ ބައްދަލު ނުކުރީކީ ނޫނޭ. އަޅުގަނޑު ބެލީ ވީހާވެސް ބޮޑަކަށް މި ގައުމުގަ ހުރި މައްސަލަތައް ހައްލު ކުރުމުގަ އަޅުގަނޑުގެ ވަގުތު ހޭދަ ކުރުމަށް ވަރަށް ބޮޑު އަނދަވަޅަކުން، އިޤްތިޞާދީ އަނދަވަޅަކުން ގައުމު ނަގާ ކޮޅަށް ޖެހުމަށް އަޅުގަނޑު މަސައްކަތްތަކެއް ކުރަމުން މިއައީ. މި ގައުމު ދަރުވާލުމަށް ޖަހާފައި ދަންތުރައަކުން ގައުމު ސަލާމަތްކޮށްގެން މިއަދާ ހަމައަށް މި ގެނައީ. އަޅުގަނޑުމެންގެ މިނިވަންކަން ގެއްލުމާ ހިސާބު ގޮއްވަ އެކަން ސަލާމަތްކޮށްގެން އަޅުގަނޑުމެންގެ ގައުމު މިއަދާ ހަމައަށް ގެނައުމަށްޓަކާ ބުރަ މަސައްކަތްތަކެއް ކުރަން ޖެހުނީ. އެހެން މި ހުރިހާ ކަމެއް ކުރުމުގަ އުޅުނުއިރުގަ ވެސް އަޅުގަނޑު ސީދާ މީޑިއާއާ މާ ފްރީކުއެންޓް ގޮތަކަށް ބައްދަލު ނުކުރިޔަސް، އަޅުގަނޑު ސްޓެޓިސްޓިކްސުން ދެއްކިން މިނިސްޓަރުންނާ އެކި ފަރާތްތަކުން ކިތައް ޕްރެސް ކޮންފަރެންސް ދިންކަމާ، ކިތައް މި މީޑިއާ މި މައުލޫމާތު އާޓިކަލް ހިއްސާ ކުރިކަމާ، މިހެން ގޮސް ހުރިހާ މައުލޫމާތެއް، މައުލޫމާތު ހިއްސާ ކުރުމުގަ ހަމަ ޔަގީނުން ވެސް އެއްވެސް ވަރަކަށް މި އަޅުގަނޑުމެންގެ ސަރުކާރު މިއަދާ ހަމައަށް އައިރުގަ މި ފަހަތަށް ޖެހިފަ ނުވާކަން އަޅުގަނޑު ސީދާ ތިބޭފުޅުންނާ ބައްދަލު ކުރުން އެކަނި މީގަ މަދު ކަމަކަށް ވެފަ އޮތީ. އެހެންމަ މި އެއްގޮތަކަށް ވެސް އެކަމުގަ މި އަޅުގަނޑު މި ތިބޭފުޅުންނާ ބައްދަލު ނުކުރާން ކަންތައްތަކެއް ކޮށްފައެއް ނޯންނާނެ. ތިބޭފުޅުން ފާހަގަ ކުރައްވާނެ މި އަނެއް މި ދެ ދަރަޖަ އަޅުގަނޑުމެން ފްރީޑަމް އިންޑެކްސްގަ ވެސް ރާއްޖެ މިއަހަރު ކުރިއަށް ޖެހިލާފަކަން ވަނީ ކުރީގެ ހިސާބުން ވެސް. އެހެންމަ އެއީ ރަނގަޅު ފާލެއް. ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ޚާއްޞަކޮށް މި ޑިޖިޓަލައިޒޭޝަން މަސައްކަތް ކާމިޔާބުވާ ވަރަކުން ދަރަޖަތައް ދާނީ މައްޗަށް. އަދި މިހާރު މި ކުރެވޭ ކަންކަން މީޑިއާ އެމްޕަވަރ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން ވެސް ދަރަޖަތައް ދާނީ މައްޗަށް ޖެހެމުން. އަޅުގަނޑު މަސައްކަތް ކުރާނީ ހަމަ މީޑިއާ އެކީގަ، ސަރުކާރު މަސައްކަތް ކުރާނީ މީޑިއާ އެކީގަ. މީޑިއާއަކީ ޑިމޮކްރަސީގެ ހަތަރުވަނަ ބާރު. އަޅުގަނޑު ފުރިހަމަޔަށް ރެސްޕެކްޓް ކުރާ، ފުރިހަމަޔަށް ހަމަ އިޙްތިރާމް އަދާކުރާ ފަރާތެއް މީޑިއާއަކީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ހަމަ އެންމެ ސުވާލެއް ކޮށްލަން މިއައީ. ވަރަށް ދުވަސް ވެއްޖެ ހިތުލައިން އުޅޭ ސުވާލެއް. މީގެ ދެ ދައުރުގެ ކުރިން ފެށިގެން ފެނަކަ ކޯޕަރޭޝަނުގެ އިންނަ އުސޫލެއްގެ ވާހަކަ މީގެ ފެށެނީ. އެ ފެނަކަ ކުންފުނިން އަތޮޅު ރަށްތަކުގެ ހިންގާ މި ކަރަންޓު ބިލުގެ ނިޒާމު އޭރު އިންނަ ގޮތުން ވެއްޖިޔާމު، ގެއެއް ފިހާރައެއް އަދި ކޮންމެ ތަނެއްގެ ވެސް އެ އިންނަ ބިލް ޑިއުވެގެން އެއްމަސް، ދެމަސް، ތިންމަސް ގޮސް އަހަރެއް ދެއަހަރު ވެގެން ދާއިރު އެތަނަކުން ކަރަންޓު ކަނޑައެއް ނުލާނެ އިނގޭތޯ. ދެން ވަކި ދުވަސްކޮޅެއްވީމަ ކުއްލިއަކަށް ގޮސް ކަރަންޓު ކަނޑާލާނެ. އޭރު އިންނާނެ 10 22 ބިލް. ދެން އޭގެ ތެރެއިން އެއް ބިލް ދެއްކީމަ އެ ގެއަކަށް ކަރަންޓު ދެން އަދި އިންނާނެ 21 ބިލް. ދެން މުޅި މީހާ މުޅި ވިޔަފާރީގެ ޒިންދަގީ މި ދަނީ އެއްކަލަ ބިލްތަކު ދަށުން ލެވިގެން. ދެން މި ގަވާއިދު އޮންނަ ގޮތުން ވެއްޖިޔާމު އެއް ބިލް އައިމަ އެއީ އެ ދައްކަން ޖެހޭ ބިލެއް. ދެވަނަ ބިލް އައުމުގެ ކުރިން 10 ދުވަހުގެ ނޯޓިސްއެއް ދޭން އޭގެ ތިރީގެ ލިޔެފަ އިނދޭ ބިލް ކަރަންޓު ކަނޑާލުމުގެ ކުރިން ފޮނުވާ ނޯޓިސް. އެ ނޯޓިސް އަނެއްހެން ފޮނުވަނީކީ ނޫން. ދެވަނަ ބިލެއް އަންނަނީ، ތިންވަނަ ބިލެއް އަންނަނީ، އެކަން ކަރަންޓު ކަނޑައެއް ނުލާނެ. އެހެންވީމަ ވާގޮތަކީ އެ ވިޔަފާރި ވެއްޖެ ލިބޭ އާމްދަނީ ނޫނީ އެބަޔަކު ކަރަންޓު ކަނޑާ. ސުވާލަކީ އެގޮތަށް ކަނޑާ ނުލާ ބަހައްޓާފަ ގިނަ ދުވަސް ވަންދެން އެހެން ހުރެފަ ކަރަންޓު ކަނޑާލީމަ އެ ވިޔަފާރީގެ އެހާ ހިސާބު ހުއްޓުން އަރަނީ. ދެން މިއިންނަނީ ޖޫރިމަނާއެއް. މިސާލަކަށް 30,000 ރުފިޔާ އަރާފަ އިންނަ އެކި އެކި ބިލްތަކަށް އަރާފަ އިންނަ ތަނަކުން ކަރަންޓު ކަނޑާލީމަ، އެހާ ހިސާބު އެތަނުން ކަރަންޓު ދިޔައީތަ؟ އެކަމަކު ބިލް ނުދެއްކިއްޖެ ހާލަތެއްގަ އަންނަ ޖޫރިމަނާއަށް އަރަމުން، އަރަމުން، އަރަމުން ގޮސް އެ 30,000 ރުފިޔާ ބަދަލުގެ 3 ލައްކަ ރުފިޔާ އަރާފަ ހުރި ތަންތަން ވެސް އެބަހުއްޓޭ. އެކަމަކު އެހެން އެވަނީ އެ ފެނަކައިން އޭރު ކަރަންޓު ކަނޑާ ނުލާ ހުރުމުގެ ސަބަބުންނޭ އެ ބަޔަކަށް ކަރަންޓު ބިލް ނުދައްކާ ތިބޭ އުސޫލެއް އަންނަނީ. އެމީހުން ވެސް އުސޫލާ ހިލާފްވީމަ، އެ މިހާރު ބައެއް ތަންތަނަށް 2 ލައްކަ، 3 ލައްކަ އަރައިގެން ވިޔަފާރި ބަންދުކޮށްފަ ހުރި ތަންތަން ވެސް އެބަހުއްޓޭ. އެ ބިލްތައް ނުދައްކާ ހުންނަނީ ވެސް ފެނަކައިން ލިބެންޖެހޭ ލާރި. ހަގީގަތަށް ބައިވަރު ލާރި މިލިއަނުން މިލިއަނުން ހުންނާނެ ރަށްތަކުގެ ލާރި އެ ރައްޔިތުން ދައްކަންޖެހޭ. ވިޔަފާރިތައް ވެސް ހުއްޓިއްޖެ، ވިޔަފާރި ނަން ވެސް އުވިއްޖެ. އެކަމަ އެ ލާރި އެގޮތަށް އެބަހުއްޓޭ. އެހެން އެ މީހުންނަށް އޭގެ އެއްވެސް ހައްލެއް އެ ބިލުގެ މާފެއް ވެސް މިދަނީ ފެނަކައިން އެ 30,000 ރުފިޔާ ބަދަލުގަ 3 ލައްކަ ރުފިޔާ އަރާފަ ހުންނަ ބިލު ވެސް އެބަހުއްޓޭ ޖޫރިމަނާ. ބިލް އިންނަނީ އިންނަ ގޮތަށް ޖޫރިމަނާ. އެހެން އެ ވާހަކަ މެންޝަން ކޮށްލަން އޭގެ ހައްލެއް ލިބޭނެތޯ އެކަމަށް. ދެން ހަމަ ތީ ސީރިއަސް މައްސަލައެއް އަޅުގަނޑު ބަލާލަން ޖެހޭ ތިކަމުގެ ހިސާބު. އަދި ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. މި ލޮންގް ލައިން މަސްވެރިކަން މި ހުއްޓުވާލުމަށްފަހު، މި ހުއްޓުވާލަން ނިންމުމަށްފަހު، މި އަލުން ހުޅުވާލުމުގެ ވިސްނުމެއް ސަރުކާރުގެ ގެންގުޅެންތޯ؟ އަދި މިޔަރު މަސްވެރިކަން މި ފުރުސަތު ދިނުމުގެ ވިސްނުމެއް ސަރުކާރުގެ އެބައޮތްތޯ އެއްވެސް ވަރަކަށް؟ ލޮންގް ލައިން މަސްވެރިކަން ނޫނޭ މިވަގުތަކާ ދިނެއް އަލުން ހުޅުވާލުމުގެ ވިސްނުމެއް. ދެން މި ކަށިމިޔަރު މި ކުޅުދުއްފުށީގެ ވަރަށް ކާމިޔާބު ކަމާއެކީގަ މި ކުރަމުން އައި ކަމެއް. ދެން އަޅުގަނޑު ދަންނަވާފަ ވާނީ މި ކަމާ ބެހޭ އިދާރާތަކަށް، އެންވަޔަރަންމަންޓް އަދި ފިޝަރީޒް މިނިސްޓްރީއަށް މި އެ މަސްވެރިކަން އަލުން ހުޅުވާލެވޭނެ ގޮތްތަކެއް އޮތްތޯ ބަލައިދިނުމަށް. އަޅުގަނޑު ވަރަށް ބޭނުން އެ ކުރެވޭނެ ކަމެއް ވެއްޖެ އެކަން ހުޅުވާލަން. ދެވަނަ ސުވާލަކަށް އަހާލަން ބޭނުންވޭ. މި ރައީސް މި ޕްރެޒެންޓޭޝަން ދެއްވުމުގެ ކުރިން މި އަޅުގަނޑު ގާތު ވިދާޅުވި، މި ސަރުކާރުގަ ނުހުންނާނެ ބޭކާރު ގޮތުގަ މަގާމަކަށް އައްޔަންކޮށްފަވާ އެއްވެސް މީހެއް. ބައެއް މިނިސްޓްރީތަކުގަ އެބަ ހުރޭ 60ން 70ން 90ން ސިޔާސީ މަގާމްތައް. އަޅުގަނޑުމެން އާރްޓީއައި ލައިގެން ބައެއް ވަރަށް އުނދަގުލުން، އާރްޓީއައި ލައިގެން ވަރަށް އުނދަގުލުން މައުލޫމާތު ހޯދައިގެން ބައެއް މިނިސްޓްރީތަކުގަ އެބަހުރި އެ އަދަދަށް މި ސިޔާސީ މަގާމްތައް. ރައީސް ގަބޫލުފުޅު ކުރައްވަންތޯ އެންމެ މިނިސްޓްރީގެ މިގޮތަށް މިހާ ގިނަ ސިޔާސީ މަގާމްތައް މި ތިބެން ވާނެ ކަމަށް؟ އޭގެ ބޭނުމަކީ ކޮބާތޯ؟ މި އަނެއް ކޮންމެހެން ބޭނުންތެރިތޯ އިޤްތިޞާދީ ގޮތުން މިހާ ދަތި ދަނޑިވަޅެއްގަ މިހާ ގިނަ އަދަދެއްގެ ސިޔާސީ މުވައްޒަފުން އެއް މިނިސްޓްރީއެއްގަ ތިބުމަކީ، އެ ހުރިހާ އެންމެންނަކީ ވެސް ހަމަ މި ސަރުކާރަށް މުހިއްމު މީހުންތޯ؟ ރައީސް ކުރިން ސްޓޭޓްމަންޓްގަ ވިދާޅުވި ބޭކާރު މީހަކު ނުހުންނާނެ ކަމަށް. ދެން އަނެއް އަޅުގަނޑުމެން މި ލީ އާރްޓީއައި ތަކުން މި ހަމަ ގައިމުވެސް 700އަށްވުރެ މި ގިނަ އެބަވޭ ސަރުކާރުގެ ސިޔާސީ މުވައްޒަފުންގެ އަދަދު. ރައީސްގެ ވައުދަކީ 700ގަ މި ހިފެހެއްޓުން. ކީއްވެގެންތޯ ވައުދާ ހިލާފުވެވަޑައިގެންނެވީ؟ އަޅުގަނޑު ވައުދަކާ ޚިލާފެއް ނުވާނެ. ދެން މި ބޭކާރު މަގާމަކަށް، ބޭކާރު މީހަކަށް ވެސް މަގާމެއް ނުދޭން އިނގޭތޯ. ދެން އެކި ބޭފުޅުން އެ ކޮންޓެކްސްޓް ކުރައްވާ ގޮތެއް، މި ޕޯޓްރޭ ކުރާ ގޮތެއް ތީގަ ތި އޮންނަނީ. އަޅުގަނޑަށް ގައިމުވެސް މިނިސްޓްރީއަކަށް މި ބޭކާރު މީހަކަށް މަގާމެއް ނުދޭން. 600 މަތި ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ ގަބޫލު ކުރެވޭ. މި މިހާރު އަޅުގަނޑު ތި އަދަދު މި ދެންނެވީ ނޫންތޯ، ތި މި ލިޔުމުން ތިބޭފުޅުންނަށް ހުރިހާ ތަފްސީލެއް ހިއްސާ ކުރާނަން. ޔަގީންކަން ދެވިދާނެތޯ 600 ހިފެހެއްޓިފައި ކަމަށް؟ އަޅުގަނޑު ތަފްސީލް ހިއްސާ ކުރާނަން. ތުރުކީގެ މި އިސްމާއިލްއާ މި ގާތް ރައްޓެއްސެއް ކަމަށް ރައީސް ވިދާޅުވި އެހެން ނޫސްވެރިޔަކު މިތަނުން ކުރި ސުވާލަކަށް. އަޅުގަނޑު އަހާލަން ބޭނުންވޭ، މި ކިހިނެއް އުފެދުނު މި ގުޅުމެއްތޯ މި ވެރިކަމަށް އައުމުގެ ކުރިން ވެސް މި ރައީސްއާ އިސްމާއިލްއާ ގާތް ރަހުމަތްތެރިކަމެއް އޮވޭތޯ؟ އަދި ވިޔަފާރީގެ އެއްވެސް ކަހަލަ ގުޅުމެއް އިސްމާއިލްއާ އެކީގަ އޮވޭތޯ؟ މާ ކުރިން. އެއީ އަޅުގަނޑު މި އަދާލަތު ޕާޓީގަ އުޅުނު ޒަމާނުގަ އެއްފަހަރަކު އަދާލަތު ޕާޓީއަށް ލިބެނީ މި އިންވިޓޭޝަނެއް ތުރުކީގެ ވެރިކަން ކުރާ ޕާޓީގެ ކޮންގްރެސްއަކަށް ދާން. ދެން އެ ކޮންގްރެސްގަ އަޅުގަނޑު ދިޔަ އެއީ 2012. 2012ގަ އެ ކޮންގްރެސްގަ އަޅުގަނޑު ދިޔަ އަޅުގަނޑަކީ އޭރު ޕާޓީގެ މަތީ މަގާމެއްގަ ހުރި މީހެއް. އަޅުގަނޑާ އިމްރާން އޭރުގެ ޕާޓީގެ ރައީސް ދެމީހުން ދިޔައީ. ދެން އެ ދަތުރުގަ ފުރަތަމަ އިސްމާއިލް އަޅުގަނޑާ ބައްދަލުވަނީ. އެ ހިސާބުން ރަހުމަތްތެރިކަމަށް ގުޅުމެއް އުފެދުނީ. އެހެން ޕާޓީ ލައިނުން އުފެދުނު ގުޅުމެއް. ވިޔަފާރީގެ ގުޅުމެއް؟ ނޯ، ދުވަހަކުވެސް އެކަހަލަ ކަމެއް ނޫން. ހަމަ ރަހުމަތްތެރިން. މި ރައީސް ވިދާޅުވި މިއަދު މި އަނެއް ރައީސް ޔާމީންއަށް ވަރަށް އިޙްތިރާމް، ރައީސް ޔާމީނަކީ މަނިކުފާނު ވަރަށް އިޙްތިރާމް ކުރައްވާ ބޭފުޅެއް ކަމަށް. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ރައީސް މުއިއްޒު އިންނަވާ ޖަލްސާތައް ވަޑައިގެން މި ބައިވެރިވަންނަވާ ޖަލްސާތަކުގަ ވެސް ޕީއެންސީގެ ލީޑަޝިޕްގެ ބައެއް ބޭފުޅުން ރައީސް ޔާމީންއަށް ތުހުމަތުކޮށް ވަރަށް ބައިވަރު ވާހަކަތައް ދައްކާތަން. އިދިކޮޅު އެމްޑީޕީން ކުރި ތުހުމަތުތަކަށް ވުރެ ހުތުރު ތުހުމަތުތައް ރައީސް ޔާމީންއަށް ކުރާތަން. ބައެއް ފަހަރު މި އެބޭފުޅުން ވާހަކަ ދައްކާ ގޮތުން ހީވޭ ހަމަ މި އެބަ ބާރު ލިބޭ ރައީސް ޔާމީން ސަރުކާރުގެ އޭރު މި ވަރަށް ބައިވަރު މި ތުހުމަތުތަކެއް އޭރު އިދިކޮޅު ފަރާތްތަކުން ކުރި. އޭރު ހިނގި ވައްކަމާ ކޮރަޕްޝަނާ އެމްއެމްޕީއާރުސީ މެދުވެރިކޮށް މި ހުރިހާ ފައިސާތަކެއް ނެންގެވި ކަމާ އެކަހަލަ އެތައް ވާހަކަތަކެއް ރައީސް ޔާމީންއަށް އަމާޒުކޮށް އޭރު އެމްޑީޕީން ވާހަކަ ދެއްކި. އެހެންނަމަވެސް މިއަދު އެ ވާހަކަތައް އެބަ ދައްކާ މި ރައީސް މުއިއްޒު ކައިރީގަ އެންމެ އަރިސްކޮށް މިހާރު އެ ތިއްބަވާ ބޭފުޅުން ގައުމުގެ މި ތުޖޫރި ލޫޓުވާލީއޭ އެކަހަލަ ވާހަކަތަކެއް އެބަ ދައްކާ. މި ރައީސް މުއިއްޒުގެ މި އަނެއް މި ބޭނުންވެގެން މި ރައީސް މުއިއްޒުގެ ތާއީދާ އެކީގަ މި ކުރައްވާ ކަމެއްތޯ؟ ނޫން، އެއްގޮތަކަސް ނޫން. އަޅުގަނޑު ތަކުރާރުކޮށް ބޭފުޅުންނަށް ދަންނަވަން މި ބޭއަދަބީ ލެންގުއޭޖް ޔޫސް ނުކުރަން. އެއްވެސް ބޭފުޅަކާ ދެކޮޅަށް. އަޅުގަނޑު ގަބޫލު ކުރާ ހަމައެއް ނޫން އެއީކީ. ކޮބާތޯ މި ރައީސް މުއިއްޒާ ރައީސް ޔާމީންއާ މި ޖެހިވަޑައިގެންނެވި މައްސަލައަކީ؟ ނުޖެހޭ މައްސަލައެއް. ދެ ބޭފުޅުންގެ ގުޅުން ގޯސްވެގެން. އަޅުގަނޑަކަށް މި ރައީސް ޔާމީނަކަށް އެއްވެސް މައްސަލައެއް ނެތް އަޅުގަނޑުގެ ފަރާތުންނެއް. މަރު ކޮމިޝަން މި ކުރީ ސަރުކާރުން މި ގެއްލުވާލި މީހުންނާ މި ގޮތްނޭނގޭ ގޮތަށް މަރުވެފަ ތިބި މީހުންގެ ކަންކަން މި މައްސަލަތައް ދިރާސާ ކުރުމަށް އުފެދޭ މަރު ކޮމިޝަން މި ވަނީ އުވާލާފަ މި ސަރުކާރުން. އެ މަރު ކޮމިޝަން ބެލި މައްސަލަތަކުގެ ތެރޭގަ އެއް މައްސަލައެއް އެބަ ހިމެނޭ މި ނޫސްވެރިޔާ އަޙްމަދު ރިލްވާންގެ މައްސަލަ. އެ ކޮމިޝަން ރިލްވާންއާ ގުޅޭ ގޮތުން މި ހެދި ރިޕޯޓް އަދިވެސް މި އޭރު އާއިލާއިން އުވާލުމުގެ ކުރިން ވެސް ކަންބޮޑުވުން ފާޅުކުރި، އާއިލާއާ ހިއްސާ ނުކުރާ ކަމަށް އަދި އާއްމު ނުކުރާތީ ކަމަށް ވެސް. ރައީސަށް ވެސް އެ ވާހަކަ ދެންނެވި ކަމަށް އޭރު އާއިލާއިން ބުނި. ރައީސްގެ އެއްވެސް ކަހަލަ މި ވިސްނުމެއް އެބަހުރިތޯ އެ ރިޕޯޓް އާއްމު ކުރަން ނުވަތަ އާއިލާއާ ހިއްސާ ކުރުމަށް؟ މިހާރު މި މަރު ކޮމިޝަންގެ ހުރިހާ ރިޕޯޓްތަކެއް ހުރިހާ ލިޔުކަމެއް އޭޖީ އަތްޕުޅުގެ އޭޖީ އޮފީހުގަ އަޅުގަނޑުމެން ހަވާލުކޮށްފަ ވާނެ. މި މަރު ކޮމިޝަނުން އެބަ ބުނޭ މި ރައީސް އޮފީހާ ވެސް ހަވާލު ކުރި ކަމަށް. އެހެންކަމަށް ވާނަމަ ރައީސްގެ ވިސްނުންފުޅު އެބަހުރިތޯ ރިލްވާންގެ އާއިލާއަށް އެ ރިޕޯޓްތައް މި ދިނުމަށް؟ މިހާރު އަދި މިދެންނެވީ ނޫންތޯ އެ ކޮމިޝަން އުވާލުމާއެކު ހުރިހާ ލިޔެކިޔުންތައް ވާނީ އޭޖީ އޮފީހަށް އަޅުގަނޑުމެން ޓްރާންސްފާ ކޮށްފަ. ކެބިނެޓްގެ މި ބައެއް މި ކެބިނެޓަށް ބައެއް ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ ވަރަށް އަވަހަށް ބަދަލުތަކެއް އަންނާނެ ކަމަށް އެބަ މައުލޫމާތު ލިބޭ. މޫސުން ލަފާ ކުރާހެން ކުރާކަށް ރައީސްގެ މި ސަރުކާރު ތެރެއިން ބައެއް ބޭފުޅުން އެބަ މައުލޫމާތު ދެއްވާ އެގޮތަށް މި ކެބިނެޓްގެ ބައެއް. ނޫން، އެ ހަގީގަތެއް. ހަގީގަތެއް ނޫން. ކިތައް ސުވާލެއް ވެއްތޯ؟ އަދި ދެ ސުވާލެއް. އޯކޭ. މާލެއާ ފުނަދޫ އަދި މި ހުޅުލެ ގުޅާލުމަށް މި މޮނޮރެއިލަކުން ގުޅާލުމަށް އޭރު މި ސަރުކާރުން ނިންމާފައިވޭ. ދުބާއީގެ މި އިންޓަރނޭޝަނަލް ފްރީ ޒޯން އޮތޯރިޓީ އިފްޒާއާ މި ހަވާލުކުރި ފައިނޭންސް ކުރުމަށް މިދިޔަ އަހަރު މޭ ތެރޭގަ ސަރުކާރުން އިއުލާން ކުރި. މި މަޝްރޫއުގެ އަޕްޑޭޓެއް މި ރައީސް އަތުގަ. އަޅުގަނޑު ދާދި ދެންމެއަކު އެހެން ބޭފުޅެއްގެ ސުވާލަށް ޖަވާބު ދެމުން ދެންނެވިން އޭގެ ޑިލޭ އައި ސަބަބު. އިނގޭތޯ؟ ދެން މިހާރު އަނެއްކާވެސް އެ ފިއުލް ޓޭންކްސްތައް މޫވް ކުރުމަށް މަސައްކަތް ފެށުމާއެކު އަޅުގަނޑުމެން އަލުން ތިކަމަށް އެޓެންޑް ވާނަން. މި އޭރު އަޅުގަނޑު މި ފުރަތަމަ ބުރުގަ ކުރިން އެކަ މި ރައީސް މި ވެރިކަމުގެ ދެވަނަ ދައުރަކަށް ކުރިމަތިލެއްވުމުގެ ޝައުގުވެރިކަން އެބަ ގެންގުޅުއްވަންތޯ؟ ޕީއެންސީގެ މި ޕީޖީ ގްރޫޕްގެ ބައެއް ބޭފުޅުން ވެސް އެބަ މި އެގޮތަށް ކެމްޕޭންކޮށް ވާހަކަ ދައްކަމުން ގެންދަން. ރައީސް ވިދާޅުވީ ފޯކަސްއަކީ މި 5 އަހަރުގެ ވައުދުތައް ފުއްދުން ކަމަށް. އަޅުގަނޑު ތަކުރާރުކޮށް އަހާލަމޭ މިވަގުތު އެ ވިސްނުން ނެތީތޯ ދެވަނަ ދައުރަކަށް ކުރިމަތިލުމުގެ؟ ތި އުއްމީދު ކުރެއްވީތޯ މެންދުރު ކުރިން ކުރި ސުވާލު އަޅުގަނޑު މި ރޭގަނޑު ދަންވަރުވެގެން ދާއިރުގަ ހިޔާލު ބަދަލުވާނެ ކަމަށް؟ ނޫން، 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 އެހެނެއް ނޫން، އެހެނެއް ނޫން، ހިޔާލު ބަދަލު އެހެނެއް ނޫން. އަޅުގަނޑު އަދިވެސް މި ސާފުކޮށްލަން ބޭނުންވަނީ މިހާރު އެ ވިސްނުމެއް ނެތީތޯ ރައީސް ވިދާޅުވި. ހަމަ ކުރީގެ ޖަވާބު އޮތީ. ތެންކް ޔޫ. ދެން މި އަޅުގަނޑު މި ހެނދުނު ގަޑީގަ މި ދެންނެވިން ރައީސަށް އަޅުގަނޑުމެން ވަރަށް މި ނިންމާލަން ހިފާތީ މި ރައީސަށް ދަންނަވާލަން ބޭނުންވޭ. އަޅުގަނޑުމެން މި ރައީސްގެ މި ވެރިކަމުގަ ދޮޅު އަހަރު ވެގެންދާއިރު މި ރައީސް ބާއްވާ ހަތަރުވަނަ ނޫސްވެރިންގެ ބައްދަލުވުން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ފަސްވަނަ ނޫސްވެރިންގެ ބައްދަލުވުން އަންނަ އަހަރު މި ދުވަހަށް ހަމަ އަޅުގަނޑުމެން މި އިންތިޒާރު ކުރަން ނުޖެހޭނެ ކަމަށް. މިހާރު އަޅުގަނޑު ދަންނަވައިފިން ދެންމެގެ އެހެން ބޭފުޅެއްގެ ސުވާލަށް ޖަވާބު ދެމުން ކިހިނެއް ވެގެންކަން މި ދުވަސްތައް މި ދިޔައީ. އިނގޭތޯ ކޮން މަސައްކަތެއްކަން އަޅުގަނޑު ކުރީ. އެހެންނޫންތޯ؟ ހުރިހާ އެއްޗެއް ކިޔާދީފި. އެހެންނަމަސް މައުލޫމާތު ހިއްސާކުރުމުގެ އެއްވެސް ވަރެއްގެ ހީނަރުކަމެއް ނާންނަކަން. އެހެން އޭގެ ބަދަލުގަ އެތައް ތަނަކުން މި ސަރުކާރުގެ މައުލޫމާތު ހިއްސާކުރުން ވަނީ އިތުރުވެފަކަން. އެކަމަކު ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑު ނޫސްވެރިންނާ ބައްދަލުކުރާ ފްރީކުއެންސީ އަވަސްވާނެކަން، ގާތްވާނެކަން. އަޅުގަނޑު މުސްލިމާ އަނެއްކާވެސް އަޅުގަނޑު މި ސުވާލުތަކެއް މީހެއް ފަރާތުން ފޮނުވި ސުވާލުތަކެއް ވީމަ ދެން ކޮންމެއަކަސް ކޮށްލާފަ ނޫނީ ދެން މިރޭ ނުނިންމާ ހިތުން އަޅުގަނޑު އަސްލު މި ފަހަރު މި ސުވާލު ކޮށްލަން އައީ. ކިތައް ސުވާލުތޯ؟ ދެން އެއީ ދެ ސުވާލު އަސްލު. ދެން ފުރަތަމަ ސުވާލަކީ މި ވިސާ ފީ ނުދައްކައިގެން ކުދި ކުންފުނިތަކަށް ބޭރު މީހުން ގެނައުމުން މި މަނާކޮށްފަ ވާއިރުގަ ކުންފުނިތަކުގެ މި ކުންފުނިތަކަށް ސަރުކާރުން ދޭންޖެހޭ ފައިސާ ނުދީގެން ވިސާ ނުދެއްކި ހުރީ ކީއްވެގެންތޯއޭ؟ ސާފުވީތޯ ރައީސް؟ ވިސާ ފީ ނުދައްކައިގެން ކުންފުނިތަކުން މި އަނެއް ވިސާ ފީ ނުދައްކައިގެން ކުދި ކުންފުނިތަކަށް ބޭރު މީހުން ގެނައުން މަނާކޮށްފަ ވާއިރުގަ، ކުންފުނިތަކުން މި ސަރުކާރަށް ދޭންޖެހޭ ފައިސާ ނުދީގެން ވިސާ ފީ ނުދެއްކި ހުރީ ކީއްވެގެންތޯއޭ؟ އަޅުގަނޑު ޖެހޭނެ ސްޕެސިފިކް ކޭސްތަކެއް ވިއްޔާ ބަލާލަން. އަޅުގަނޑުމެން ވަކި ކުންފުންޏެއް ތަފާތެއް ނުކުރާނަން. ވަކި ބަޔަކަށް މި ޚިދުމަތް ދިނުމުގަ އަޅުގަނޑުމެން އެއީ ކިތަންމެ ކުޑަ ކުންފުންޏެއް ވިޔަސް ބޮޑު ކުންފުންޏެއް ވިޔަސް އަޅުގަނޑުމެން އެއްވެސް ތަފާތެއް ނުކުރާނަން ބިދޭސީންނަށް މި ކަންތައްތައް ކޮށްދޭ ކުންފުންޏެއް ވިޔަސް. ދެން ސިގިރޭޓް މަނާ ކުރަން އެހާ މަސައްކަތް ކުރާއިރު، ދުންފަތް މަނާ ކުރަން މަސައްކަތް ނުކުރަނީ ކީއްވެގެންތޯ؟ އެ ކެންސަރު މި ދެ ބާވަތް ބޭނުން ކުރީމަވެސް ކެންސަރު މި މިހާރު މި އަޅުގަނޑު ހަމަ ކަމެއް މަނާކޮށްގެން އެކަނިތޯ މި ކަމަކުން ދުރުވާން ޖެހޭނީ؟ ސިގިރޭޓް ނޫން މި އަނެއް. މިހާރު ލައްކަ ކަންތައް މަނާ ކުރެވިއްޖެ މިއަދާ ހަމައަށް އައިއިރުގަ. އެހެން އަމިއްލަފުޅުވެސް ކޮންމެސް ކަމަކުން ދުރުވާން އެބަ ޖެހޭނު. ދުންފަތާ މި ދުފަން ބޭނުންކުރާ ސާމާނު ހަމަ އެއްވަރަކަށް ކެންސަރު ބަލި ޖެހުމަށް ވެސް މަގުފަހި ކުރުވަނީ. އެކަން އެބަ އިނގޭ. އެހެންވީމަ އަމިއްލައަށްވެސް ދުރުވާން. މި އަޅުގަނޑު ބަލަނީ ސްޓެޕް ބައި ސްޓެޕް ގެންދެވޭތޯ. އަޅުގަނޑު ތި ސުވާލު ޖަވާބު ދީފަ އޮތީމަ ކުޑަކޮށް މި ކަހަލަ ގޮތަކަށް މި ޖަވާބު މި ދެނީ. މި ވޭޕް މަނާ ކޮށްފިން. އެއީ ވަރަށް ރިލެޓިވްލީ ފަހުން އައި ކަމެއް. މި އަލަށް ސިނގިރޭޓް ނޫނީ ދުންފަތް ބޭނުން ކުރަން ފަށާނެ އުމުރަކީ 18 އަހަރު ވީމަ އެ ހިސާބުން މަނާ ކުރަން މިހާރު މި އުޅެނީ. އެހެންވީމަ ސްޓެޕްތަކަކުން މިދަނީ. ދެން ހުރިހާ އެންމެންނަށް ޝާމިލްވާ ގޮތަށް ބޮޑު ޑިޓަރެންޓެއް ގޮތަށް މި އެވަނީ އަގު ބޮޑުކޮށްފަ. އެދަނީ ސްޓެޕްތަކެއް ނޫންތޯ؟ ދެން އަމިއްލައަށް ނަގަންޖެހޭ ފިޔަވަޅުތަކެއް އެބަހުރި ކަންނޭނގެ ސްޓެޕްތަކެއް. ޝުކުރިއްޔާ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެވުނު ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މީޑިއާއިން ތި މި ހޭދަކޮށް ކުރެއްވި ވަގުތުތަކަށް އަޅުގަނޑު އުއްމީދު ކުރަން، މި ހަމަ މި ވަރަށް ތަފްސީލް ގޮތެއްގަ ތިބޭފުޅުންގެ ސުވާލުތަކަށް އަޅުގަނޑަށް ޖަވާބު ދެވިއްޖެ ކަމަށް. ދެން އަޅުގަނޑަށް ޖަވާބު ނުދެވި ހުރި ސުވާލުތައް، އަޅުގަނޑު އަތުގަ މައުލޫމާތު ނެތް ސުވާލުތައް ލިޔުމުން އަޅުގަނޑު ދެންނެވި، ލިޔުމުން ދޭނެ ކަމަށް ދެންނެވި ސުވާލުތަކަށް ލިޔުމުން ތިބޭފުޅުންނަށް މައުލޫމާތު އަރުވަން އަޅުގަނޑު ރައީސް އޮފީހުގަ މި ކަމާ ބޭފުޅުންނާ ހަވާލު ކުރާނަން. އަދިވެސް އެއްފަހަރު މިހާރު އެހެން ދުވަހަކަށް ވެސް ޕްރެސް ފްރީޑަމް ޑޭ ވެސް ހިނގައްޖެ. އެހެން ނޫންތޯ؟ އެހެންނަމަވެސް އެ ދުވަހުގެ ޕްރެސް ފްރީޑަމް ޑޭގެ ހަމަ ތަހުނިޔާ ތިބޭފުޅުންނަށް ދަންނަވަމުން، މި މާ ލަސްތަކެއް ނުވެ އަނެއްކާވެސް މީޑިއާއަކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދާއެކީ އަޅުގަނޑު ވަކިވެލާނަން. މި ސަރުކާރު އަބަދުވެސް މަސައްކަތް ކުރަމުންދާނީ ޑިމޮކްރަސީގެ ހަތަރުވަނަ ބާރާ އެކުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.